బాగుంటుంది. థంబ్నైల్ థంబ్నైల్స్ యా థంబ్నైల్స్. రికార్డింగ్ స్టార్టెడ్ ఆ సార్? ఒక నిమిషం. స్టార్ట్ విత్ థంబ్నైల్ సార్. ఎస్ కంటిన్యూ సార్. యా వెల్కమ్ టు రాజేంద్ర ప్రసాద్ సార్. టుడే అవర్ గెస్ట్ ఆర్పీ ఈ స్కూల్ అసిస్టెంట్ మ్యాథ్స్ ఇన్ ZBHS తంగడపల్లి చౌటుప్పల్ మండల్ ఆఫ్ యాదాద్రి డిస్ట్రిక్ట్. హీఈస్ అ స్టేట్ రిసోర్స్ పర్సన్ అండ్ కంటెంట్ రైటర్ ఇన్ SERT. వెల్కమ్ సార్. టుడే అవర్ టాపిక్ ఆఫ్ డిస్కషన్ ఈస్ UPMK మ్యాథ్స్ లెబొరేటరీ మల్టీ లింక్ యూనిట్ గ్రూప్స్ అండ్ ఇంపార్టెన్స్ అవర్ టీచింగ్ లెర్నింగ్. వెల్కమ్ టు అవర్ వెబినార్ సార్ ఇన్ కోఆర్డినేషన్ విత్ తెలంగాణ మ్యాథ్స్ ఫోరం ఫ్రమ్ సమగ్ర శిక్ష అభియాన్. వెల్కమ్ సార్. ఓవర్ టు యు రాజేంద్ర ప్రసాద్ సార్. సార్ థ్యాంక్యూ సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. కెన్ ఐ షేర్ మై స్క్రీన్ సార్? యా ష్యూర్ సార్. క్యారీ ఆన్. ఓకే. హాయ్, గుడ్ మార్నింగ్ ఆల్ రెస్పెక్టెడ్ జగిత్యాల డిఓ జగన్మోహన్ రెడ్డి గారు అండ్ సెక్టోరియల్ ఆఫీస్ శ్రీ బాలకిషన్ గారు అండ్ డీసీబీ మురళీమోహనాచారి గారు, మనోహరాచారి గారు, కోఆర్డినేటర్ శ్రీ రమేష్ గారు అండ్ ఆల్ డిస్ట్రిక్ట్ అఫీషియల్స్ అండ్ టీఎంఎఫ్ ప్రెసిడెంట్ శ్రీ వడ్లకొండ శ్రీకాంత్ గారు అండ్ సెక్రటరీ రాజగోపాల్ గారు అండ్ శ్రీమతి కే అనిత టీఎంఎఫ్ స్టేట్ కౌన్సిలర్ గారు, ఆల్ యాక్టివ్ అండ్ డైనమిక్ టీఎంఎఫ్ ఎగ్జిక్యూటివ్ మెంబర్స్ అండ్ ఆల్ ఎస్ఓస్ సిఆర్పీస్ అండ్ ఆల్ బిలవ్డ్ మ్యాథ్స్ టీచర్స్ ఇంక్లూడింగ్ ఎస్జీటీస్ అండ్ ఎస్సీఎస్ అండ్ ఆల్ గెస్ట్ ఆర్పీస్ దోస్ హు ఆర్ అకంపైన్డ్ ఇన్ దిస్ క్లాస్, ఐ కన్వే మై రిగార్డ్స్ అండ్ నమస్కార్స్ టు దెమ్ సార్. ఐ ఇన్వైటెడ్ బై టీఎంఎఫ్ జగిత్యాల్ వన్స్ అగైన్ ఐమ్ థ్యాంక్ యూ ఫర్ యువర్ ఇన్విటేషన్ అండ్ ఐఎమ్ వెరీ లక్కీ సార్. So today we are going to discuss about mathematics UPMK kit, sir. In this is the tool we are going to discuss about, sir. This is a total సార్ దయచేసి వేరే వాళ్ళని మ్యూట్ చేయరా సార్? మిగతా కో హోస్ట్లు నేను కూడా చేయగలను, బట్ unmute yourself. Yes madam. Yes, I unmuted madam. Am I audible madam? Yes. Okay, generalization. See, the main objective of our session and my class is just the child has to learn by generalization methods. See, it improves problem skill. Kachitanga improves chestada mari ante yes ani cheppochu. Endukante sir, this is the figure out. Only one angle is given. If we ask the child to find the other two angles, it is hard to find because the sum of the three angles is 180 degrees. Every child will think in other way and they horrifies themselves, but they know the concept. The semicircle as a right angle will be there in a semicircle, and then he will add this given angle to 90 degrees, and then he easily finds it. This is called problem solving skills, sir. This is only example I am giving you, and this method of teaching helps green by name astalu 3H method madam. What does 3H method mean? First H stands for head on, second H stands for hands on, and third H stands for heart on. See, in learners, three types of learners will be there: adult, vijay, and kinesthetic learners. If we teach with the help of any picture or any tool, it will be permanently kept in memory. It helps them, and they will help them to solve the they will make use them in solving problems. Okay, what is this neuro-linguistic path? Just we treat a child's brain as a white paper, but I am treating as a nature, sir. I am relating a white instead of white paper, I am relating a child with nature. But in this nature, nothing is there. No households were there. It is an empty land. No households are there, and then there will not be a path.
to go anywhere, it is a very hard to go. But the same thing is converted into a household unit, and then by just moving vehicles and people, a path will be laid here like this. That no grass will be grown here, and a path will be laid permanently. Similarly, if 21 times, if we repeat the same task at regular intervals or by doing activities, the same thing will be picturized in this brain. Our brain remembers everything in the form of pictures. So if the child remembers the concept in the form of picture in his brain, most certainly it will come into his brain while doing the problem. Ante problem solve chesetappudu nannesko ani aa concept munduku vastundi vaadi brain lo. Oka kavi ki padalu nannesko ani munduku ela vastayi, chinna example cheptanu sir. Narayan Reddy garu, అతనికి ఒక పెద్ద సభ చేసి ఆ రవీంద్ర భారతిలో అడుగుతున్నప్పుడు, సార్ మీకు అసలు ఎలా వస్తాయి ఈ పదాలన్నీ ఇంత బాగా? ఒకసారి యుగల గీతం రాస్తారు, వెంటనే పావుగడ, తర్వాత విలాప గీతం రాస్తారు, ఇంకో తర్వాత వేరే రకమైనటువంటి గీతాలు ఇంత తొందరగా ఎలా రాస్తారు అని అంటే, అతను చెప్పిన సమాధానం ఏంటంటే, సార్ నేను ఏమి చెప్పను, పెన్ పట్టుకుంటాను, చెయ్యి పేపర్ పట్టుకుంటాను, పదాలే నా మెదడులోకి వస్తుంటాయి, ఇవి నన్నేసుకొని వస్తుంటాయి అని. అలా పిల్లవాడికి ప్రాబ్లం చేసేటప్పుడు ఆ కాన్సెప్ట్స్ నన్ను యూజ్ చేసుకొని రావాలి సార్. అది ఎప్పుడు సాధ్యమవుతుంది? ఇట్ ఈస్ ఓన్లీ పాసిబుల్ ఇఫ్ యూస్ టీచింగ్ లెర్నింగ్ మెటీరియల్ ఇన్ ద క్లాస్ రూమ్ యాజ్ వేర్ యాజ్ ఇట్ ఈస్ పాసిబుల్. ఎక్కడ వీలైతే అక్కడ మనము టీచింగ్ లెర్నింగ్ మెటీరియల్ వాడితే ఇట్ విల్ బి పిక్చరైజ్డ్ ఇన్ ద చైల్డ్స్ బ్రెయిన్ అండ్ ఇట్ విల్ కమ్ ఇన్ టు ద బ్రెయిన్ ఇట్ రింగ్స్ ద బెల్. అంటే ఒక గంట మోగిస్తుంది అనమాట, ఒక ప్రాబ్లం సాల్వ్ చేసేటప్పుడు పిల్లవాడికి మెదడులో గంట మోగుద్ది నన్ను వేసుకో అని. అప్పుడు ఆ కాన్సెప్ట్ ఉపయోగించుకుని దెన్ సింప్లిఫికేషన్ విల్ బి కంటిన్యూడ్. సిమిలర్లీ ఇన్ దట్ ఆస్పెక్ట్స్, కీపింగ్ ఇన్ మై వ్యూ, ఐఎమ్ జస్ట్ గోయింగ్ విత్ దిస్ టూల్ వన్ సార్. మ్యాథమెటికల్ ల్యాబొరేటరీ సిరీస్ లో నేను ఈ రోజు ఒక టూల్ అయితే ఒకటి, రెండైతే రెండు, అయితే మూడు చెప్తాను సార్. ఎవరైనా సరే దయచేసి అన్మ్యూట్ చేసుకోండి సార్, సాంగ్స్ వస్తున్నాయి. నెక్స్ట్ ఎంఎల్సి అంటే మల్టీ లింక్ క్యూబ్స్, యూనిట్ క్యూబ్స్ సార్. ఇవి ఇలా ఉంటాయి. అండ్ ఐ ఆల్సో ఇంట్రొడ్యూస్, అంటే నేను ఇంట్రొడ్యూస్ అని చెయ్యను, బట్ ఐ విల్ మేక్ యూస్ ఇన్ దిస్ సెషన్ ఓపెన్ బోర్డ్ ఆల్సో. బట్ about this open board is a wonderful and a beautiful tool, will be explained to you by Nair later. If any time permits, definitely will this introduce you sir, but I will make use this open board in this session also. See, number 2 tool is trigonometric board, number 3 is scooped out cube. It is a most important to impart this knowledge among the children. Next, according to the time phase, I'll go one after the other. Sir, what are these unit cubes? Sir, these are unit cubes. They have a peg. Ante daniki oka peg untadi. Oka daniki okati join chesukochu manamu. And again, dismantled manamu dani vidatiyavochu. Oka structure nunchi dani oka nunchi vidatiyavochu mari kalpavochu. దీని వల్ల ఏం లాభము మనకు అంటే, ఇట్ ఇంప్రూవ్స్ సైకోమోటార్ డొమైన్ అంటే మానసిక చలనాత్మక రంగాన్ని, కాగ్నేటివ్ డొమైన్ ని, అఫెక్టివ్ డొమైన్ ని వీడియోలో చదువుకున్నాం సార్. ఈ మూడు డొమైన్స్ ను ఒకేసారి ఇంపార్ట్ చేయగల సత్తా ఈ మల్టీలింక్ క్యూబ్స్ కుంది. వీ కెన్ టీచ్ హండ్రెడ్స్ ఆఫ్ మ్యాథమెటిక్ కాన్సెప్ట్ యూజింగ్ దెమ్. చూడడానికి ఒకే టూల్ లా కనిపించిన వందల కొద్ది కాన్సెప్ట్స్ దీంతో ఏ విధంగా మనం చెప్పవచ్చో ఇప్పుడు ఈ రోజు డిస్కస్ చేద్దాం సార్. వాట్ ఆర్ ది, మరి ఏం కాన్సెప్ట్ మనం చెప్పగలం? మనం చెప్పేది నెంబర్ సిస్టమ్ అంటే సంఖ్యా శాస్త్రం గురించి, సంఖ్యా పద్ధతి, ఆల్జీబ్రా, జామెట్రీ, మెన్సురేషన్, డేటా హ్యాండ్లింగ్ అండ్ ప్రాబబిలిటీ ఆల్సో. ఐ డి నాట్ టైప్ దేర్ బట్ నోట్ ఒక్కటి మాత్రం మనం దయచేసి మన గణిత మిత్రులందరూ కూడా గుర్తుంచుకోవాల్సింది, వెన్ ఐ ప్రజెంట్ 2D షేప్స్ వీ హ్యావ్ టు కన్సిడర్ ఆ టూల్ ఎలా ఉంటుందంటే, ఇది క్యూబాయిడ్ రూపం ఉంటుంది, కానీ మనము ఒక సర్ఫేస్ ను మాత్రమే దృష్టిలో ఉంచుకొని మనం అర్థం చేసుకోవాల్సి ఉంటుంది సార్. ఎప్పుడు నేను 2D షేప్స్ గురించి చెప్పేటప్పుడు, వెన్ ఐ కన్వర్టెడ్ టు 3D షేప్స్ వీ హావ్ టు జస్ట్ టేక్ ఇన్ టు కన్సిడరేషన్ దిస్ హైట్ ఆల్సో. కాబట్టి దయచేసి సర్ఫేస్ మాత్రమే, ఎందుకంటే ఇట్ ఈస్ కలర్ఫుల్ అండ్ దీస్ ఆర్ వెరీ యూస్ఫుల్ ఫర్ డిస్మాంటలింగ్ అండ్
యాడింగ్ మనము దీన్ని ఇలా యాడ్ చేసుకోవచ్చు డిస్మాంటల్ చేసుకోవచ్చు కాబట్టి దీన్ని వాడుకుంటున్నాము ఇది చాలా చాలా ఐడియల్ గా ఉంటుంది కాబట్టి మనం 2D షేప్స్ కానీ 2D ఫిగర్స్ కానీ చూసేటప్పుడు ఓన్లీ వీ హ్యావ్ టు అడ్రస్ దిస్ సర్ఫేస్ మాత్రమే సార్ అదొక్కటి మనం గుర్తుంచుకుంటే ఇది చాలా ఈజీగా మనం ముందుకు వెళ్ళొచ్చు నెక్స్ట్ సర్ఫేస్ ఆఫ్ అ ప్లేన్ ఆబ్జెక్ట్ నెక్స్ట్ సార్ మరి ప్రైమరీ స్కూల్ పిల్లలకు ఏం చెప్పొచ్చో హై స్కూల్ పిల్లలకి ఏం చెప్పొచ్చో అందులో కొన్ని క్లిష్టమైనవి మనం డిస్కస్ చేద్దాం ఈరోజు ఎందుకంటే ఇట్ డీల్స్ అంటే వీ కెన్ డీల్ చాలా చాలా కాన్సెప్ట్స్ మనం చెప్పొచ్చు కాబట్టి సార్ ఇక్కడ 3 పార్టిసిపెంట్ రేజ్డ్ హ్యాండ్ సార్ ఒక్కసారి వాళ్ళను పరిశీలించండి నేను మాత్రం ఐ జస్ట్ ఇన్వాల్వ్ ఇన్ మై లెక్చర్ సార్ ప్రైమరీలో నెంబర్ సిస్టంలో ఆర్డరింగ్ 4 ఫండమెంటల్ ఆపరేషన్స్ ఆడ్ అండ్ ఈవెన్ నెంబర్స్ కాంపోజిట్ నెంబర్స్ అంటే ఏంది ఎల్సిఎం అంటే ఏంది హెచ్సిఎఫ్ అంటే ఏంది చెప్పొచ్చు అండ్ ఫ్యాక్టర్స్ అవి కూడా చెప్పొచ్చు మెన్సరేషన్లో పెరిమీటర్ అండ్ ఏరియా డేటా హ్యాండ్లింగ్ పిక్టోగ్రాఫ్స్ కాక ఇన్ని కాన్సెప్ట్స్ ప్రతిదీ సార్ నెంబర్ సిస్టమ్ మీన్స్ నాట్ ఓన్లీ 1 or 2 కాన్సెప్ట్స్ విచ్ ఐ రోట్ షేర్ ఆర్ నాట్ లిమిటెడ్ బట్ వీ కెన్ ఫుల్ఫిల్ ఆల్ ద నీడ్స్ ఆఫ్ నంబర్ సిస్టమ్ వాట్ ఎవర్ హండ్రెడ్స్ ఆఫ్ కాన్సెప్ట్స్ కెన్ బి టాట్ విత్ దిస్ నెక్స్ట్ ఇన్ హై స్కూల్ నెంబర్ సిస్టమ్ ప్రాపర్టీస్ ఆఫ్ నెంబర్స్ కమ్యూనిటేటివ్ అసోసియేటివ్ డిస్ట్రిబ్యూటివ్ లా ఇవి చాలా చాలా పిల్లలు చాలా కష్టపడతారు గుర్తుంచుకోవడం కోసం మనం ఈ రూపే చెప్పొచ్చు ప్రాపర్టీస్ ఆఫ్ సమ్ ఆఫ్ ఈవెన్ నెంబర్స్ ఆడ్ నెంబర్స్ సమ్ ఆఫ్ ఆడ్ నెంబర్స్ సమ్ ఆఫ్ ఈవెన్ నెంబర్స్ అండ్ సిగ్మా ఎన్ స్క్వేర్ సిగ్మా ఎన్ క్యూబ్ ఇన్ని రకాలుగా మనం చెప్పొచ్చు ఆల్జీబ్రాలో ఆల్ ఐడెంటిటీస్ చెప్పొచ్చు మనం మాత్రం ఇక్కడ కొద్ది కష్టమైనవి పిల్లలకు ఉపయోగపడేవి ఏ ప్లస్ బి హోల్ స్క్వేర్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఏ ప్లస్ బి హోల్ క్యూబ్ డిస్కస్ చేద్దాం మెన్సురేషన్లో పెరిమీటర్ ఏరియా వాల్యూమ్ ఆఫ్ క్యూబ్ క్యూబాయిడ్ అండ్ ప్రాబబిలిటీ ఆఫ్ కాన్సెప్ట్ ఇంకల్కేషన్ అనేది వండర్ఫుల్గా ఈ క్యూబ్స్ తోటి మనము చేయవచ్చు సార్ సో ఒక్కొక్కటిగా మనం పరిశీలిద్దాం నాకు దయచేసి ఒక చిన్న సబ్మిషన్ మీ అందరికి కూడా ఒక 6-7 స్లైడ్ల వరకు చాలా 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 చిన్న కాన్సెప్ట్స్ ఉంటాయి సార్ బట్ ఐ ఇంటెండెడ్ అండ్ ఐ విష్ టు ప్రజెంట్ బిఫోర్ యూ దట్ అది చాలా చిన్న కాన్సెప్ట్స్ అని వదిలివేస్తే ఆ జనరలైజేషన్ అనే ప్రక్రియ ఏం జరుగుతుందో తెలియకుండా పోతుంది కాబట్టి నేను ఆ 7 స్లైడ్ల వరకు మనకు కొంచెం బోర్గా ఉంటుంది ఎందుకంటే అందరికి తెలిసిన చిన్న కాన్సెప్ట్ కాబట్టి అది ఒక్కటి భరిస్తే మిగతా అన్ని చాలా ఇంట్రెస్టింగ్గా ఉంటాయి సార్ ఆ ఒక్క 7 స్లైడ్స్ వరకు చూడండి సార్ సార్ కొంచెం మీరు షేర్ చేసిన స్లైడ్ రావట్లేదు అంటున్నారు పార్టిసిపెంట్స్ ఒకరు ఇద్దరు కాల్ చేశారు అవునా సార్ ఒక్కసారి మళ్ళొకసారి చెక్ చేసుకోండి మళ్ళీ నేను స్టాప్ షేర్ చేసి మళ్ళీ షేర్ చేస్తాను సార్ స్టాప్ షేర్ చేసి మళ్ళీ షేర్ చేయండి లెట్స్ సీ ఓకే సార్ థాంక్యూ సార్ హలో ఐఎమ్ ఆడిబుల్ ఇది డిసేబుల్ అయిపోయింది సార్ మళ్ళీ ఒకసారి జాయిన్ అవుతా సార్ అది వెళ్ళి మళ్ళీ జాయిన్ అవుతా నేను రజిత మేడం ఏంటి హ్యాండ్రేజ్ సార్ మాట్లాడండి ప్రాబ్లం ఏంటి ఏం లేదు సార్ ఈ స్క్రీన్ షేరింగ్ ఏం రావట్లేదు సార్ అప్పటి నుండి లెక్చరే చెప్తున్నారా మరి స్క్రీన్ పైన ఏం కనబడట్లేదని నేను హ్యాండ్ రైజ్ చేసిన సార్ అంతే హ్యాండ్ ఒకసారి డిసేబుల్ చేసే సార్ మేడం చాట్ లో పెట్టండి ఏదన్నా ఉంటే సార్ ఇబ్బంది చాట్ డిసేబుల్డ్ ఉంది కదా సార్ చాట్ డిసేబుల్డ్ ఉంది సార్ ఇంత ముందు అది ఫీడ్బ్యాక్ కూడా పెట్టినట్టున్నారు డిఓ సార్ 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 ఒక్కరే పెట్టారు సార్ సార్ ఒక్కరే పెడతారు తర్వాత మళ్ళీ సార్ చేస్తున్నారు ప్రాబ్లం రెక్టిఫై చేస్తున్నారు ఒకటి మీన్ వైల్ పార్టిసిపెంట్స్ ఒక రిక్వెస్ట్ ఏంటంటే చాలా మంది ఇప్పుడు 11:30, 11:40 కూడా జాయిన్ అవుతున్నారు సరే 10 నిమిషాలు లేట్ అయినా జాయిన్ అవుతున్నారు కానీ తర్వాత 1 తర్వాత నిన్న మన స్టేట్ అకాడమిక్ మానిటరింగ్ ఆఫీసర్ సార్ వచ్చారు 1:15 వచ్చారు 240 మందే ఉన్నారు బాలకృష్ణన్ ఇది చూసుకోండి కొద్దిగా అన్నారు కాబట్టి సెషన్ అయిపోయే వరకు పావు గంట హాఫ్ అన్ అవర్ లేట్ అయినా పర్లేదు నిన్న సార్ చెప్పిన దాని ప్రకారం అయితే తినుకుంటూ కూడా చూడవచ్చు అని చెప్పారు సారు కాబట్టి దాన్ని దృష్టిలో పెట్టుకుని అయినా కానీ ఖచ్చితంగా ఈ 300 మంది చివరి దాకా సెషన్ ఎండ్ అయ్యేదాకా ఉండాలి సార్ దయచేసి ఇట్స్ ఏ సిన్సియర్ రిక్వెస్ట్ సార్ ఏదన్నా ఉంటే మ్యూట్లో ఆఫ్ చేసుకొని ఏదైనా అర్జెంటు పని ఉంటే కూడా చేసుకోవచ్చు కానీ లెఫ్ట్ అయితే కావద్దు సార్ ఎవరన్నా సడన్గా హయ్యర్ అఫీషియల్స్ డిఓ గారు కావచ్చు స్టేట్ వాళ్ళు కావచ్చు లింక్స్ మనం అందరికీ షేర్ చేస్తుంటాం కాబట్టి వాళ్ళు జాయిన్ అయితే బాగుండదు మన అటెండెన్స్ మరీ పూర్ ఉన్నదండి ఫస్ట్ 300 ఉండే ఇప్పుడు 200 అయింది అని అంటే బాగుండదు సార్
సార్ దయచేసి కొద్దిగా ఏదైనా అర్జెంట్ పనులు ఉంటే పక్కన పెట్టి సెషన్ అయిపోయేదాకా ఈ మీటింగ్ అయిపోయేదాకా ఉండాలని కోరుతున్నాం సార్ బాలకిషన్ సార్ సార్ గుడ్ మార్నింగ్ సార్ గుడ్ మార్నింగ్ చెప్పండి సార్ కేజీబీ జగిత్యాల వాళ్ళ డిస్టిక్ వాళ్ళందరికీ వాళ్ళ స్టేట్ లెవెల్ లో మళ్ళీ జూమ్ ఉంది సార్ ఇప్పుడు 12 to 2 మేము అటు అటెండ్ అవ్వాలి సార్ కంపల్సరీ అక్కడ ఓకే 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 సార్ వెల్కమ్ అంజనీ మేడం వన్స్ అగైన్ టు అవర్ వెబినార్ అంజనీ మ్యామ్ అన్మ్యూట్ యువర్ సెల్ఫ్ ప్లీజ్ స్పీక్ సమ్ వర్డ్స్ రిగార్డింగ్ టుడే సెషన్ నేను వచ్చానా సార్ ఓకే ఐఎమ్ షేరింగ్ మై స్క్రీన్ సార్ గుడ్ మార్నింగ్ సార్ ఐఎమ్ షేరింగ్ మై స్క్రీన్ సార్ హోస్ట్ డిసేబుల్డ్ స్క్రీన్ షేర్ అని వస్తుంది మళ్ళీ హోస్ట్ ఇవ్వాలి సార్ ఓకే మేడం ఈజ్ ఇట్ ఓపెన్ మై ఫైల్ ఈజ్ ఇట్ యెస్ విజిబుల్ సర్ యెస్ ఓకే క్లియర్ ఇప్పుడు ప్రైమరీ చిల్డ్రన్ కి ఏమేమి డిస్కస్ చేస్తామో డిస్కస్ చేసాం సార్ నెక్స్ట్ ఒక్కొక్క టూల్ గురించి మనం డిస్కస్ చేద్దాం సార్ ఇది క్రియేటివ్ కార్నర్ గా కూడా ఉపయోగపడుతుంది మనం అక్కడ డిస్కస్ చేయలేదు కానీ పిల్లల మానసిక చలనాత్మక రంగానికి క్రియేటివ్ అంటే జ్ఞానాత్మక రంగానికి మరియు సృజనాత్మక రంగానికి కూడా ఇవి ఉపయోగపడతాయి సార్ ఎలా అంటే ఇవి మనం పిల్లలకి ఇస్తే ఇలా జస్ట్ నా చేతిలో ఉన్నాయి చూడండి సార్ ఇది మనము ఇలా విప్పదీయడం వల్ల కొంచెం ఫోర్స్ మనం అప్లై చేయాల్సి వస్తుంది సార్ వాటికి మరి అగైన్ ఇట్లా పెడతారు కాబట్టి ఆ చిన్న టైనీ హ్యాండ్స్ కి ఇవి చాలా చాలా ఈ సైకోమోటర్ డొమైన్స్ డెవలప్ కావడానికి ఉపయోగపడతాయి సార్ చూడండి ఇన్ని రకాల ఫిగర్స్ వాళ్ళు అంటే వాట్ ఎవర్ కమ్ టు దేర్ బ్రెయిన్ కెన్ బి డెవలప్డ్ బై ద చైల్డ్ దెమ్సెల్స్ ఇలా ఇక్కడ క్యానన్ ఫిరంగి అనే కాన్సెప్ట్ అర్థమవుతుంది వాళ్ళు చేస్తారు దే రిమెంబర్ వెరీ వెల్ అగైన్ హౌస్ ఇది బొమ్మల కొలువు కూడా తయారు చేసుకోవచ్చు వాళ్ళు రకరకాల బొమ్మలు ఈ క్యూబ్స్ తో చేసుకోవచ్చు సార్ దీన్ని యూనిట్ క్యూబ్స్ అంటాము నెక్స్ట్ ఇంకా కార్నర్ ఇంకా చాలా కూడా చేయొచ్చు ఇది క్యామెల్ దిస్ ఆర్ రోబో అగైన్ దిస్ ఇస్ టేబుల్ అండ్ చైర్స్ ఎస్ దీస్ ఆర్ ఆల్ మెనీ క్యాన్ బి డన్ బై ద చిల్డ్రన్ ఇక్కడ జిగ్సా రోడ్ మ్యాప్స్ రోడ్ బ్రిడ్జెస్ లాంటివి అన్ని కూడా క్రియేటివ్ కార్నర్ గా కూడా దీన్ని ఉపయోగించారు సార్ బట్ నౌ ఐఎమ్ ఎంటరింగ్ ఇన్ టు స్టడీ కార్నర్ కౌంటింగ్ మరి బేసిక్ గా ఒక 4-5 స్లైడ్స్ కొద్దిగా బోర్ కొడుతుందని చెప్పాను బట్ అది భరించాలి నెక్స్ట్ చూడండి సార్ 1, 2, 3, 4, 5 ఈ నెంబరీస్ అనేది చాలా చాలా అబ్స్ట్రాక్ట్ కాన్సెప్ట్ ఫర్ స్మాల్ చిల్డ్రన్ కాబట్టి నిష్ఠా ట్రైనింగ్ లో కూడా మనం కాంక్రీటైజ్ చేయాలి ఆబ్జెక్ట్ ఉపయోగించి మాత్రమే 1, 2, 3 చెప్పాలి 1, 2, 3 చెప్పినాక మనం ఆబ్జెక్ట్ చూపిస్తుంటాము అని మనం నిష్ఠా ట్రైనింగ్ లో 2-3 నెలల క్రితం కూడా మనం గమనించడం జరిగింది సార్ కాబట్టి ఆ నిష్ఠా ట్రైనింగ్ అనుసరించి నేను ఇది ఒకటి ఇక్కడ యాడ్ చేయడం జరిగింది సార్ ఒకటి అనేది ఇలా ఎందుకు రాయాలంటే 1 it is to be connected with 1 object కాబట్టి ఇది 2 objects ఇది 3 objects 4 objects అంటే వాడికి కాంక్రీటైజ్ కావాలండి సార్ ఇప్పుడు అడిషన్ గురించి స్టడీ కార్నర్ వెళ్దాము ఇంకొక చిన్న కాన్సెప్ట్ కూడా అసెండింగ్ డిసెండింగ్ ఆర్డర్ కూడా అది కైనాస్థెటిక్ చిల్డ్రన్కి అస్సలు అర్థం కాదు మనము చూపించిన దాకా కొంతమంది 30%, 40% చిల్డ్రన్ కెన్ ఈజీలీ అండర్స్టాండ్ బట్ వాట్ ఎవర్ వే వీ ప్రొసీడ్ ఇక్కడ చూడండి సార్ ఇది నెక్స్ట్ ఇలా 1, 2, 3, 4, 5 నేను 10 తీసుకున్నాను సార్ ఇటు ఇటువైపు నుంచి నేను మళ్ళీ ఒకసారి రాస్తున్నాను 1, 2, 3, 4 up to 10 సార్ ప్లీజ్ కైండ్లీ అని మ్యూజిక్స్ వస్తున్నాయి దయచేసి ఇక్కడ చూడండి సార్ ఈ పైకి వెళ్ళేటప్పుడు అసెండింగ్ ఆర్డర్ అని ఇలా కిందికి వచ్చేటప్పుడు డిసెండింగ్ ఆర్డర్ అని మనం చెప్తే పిల్ల దిస్ ఈస్ అడిషన్ హ్యాండ్స్ ఆన్ ఎక్స్పీరియన్స్ సార్ నేను 10 cubes తీసుకుంటున్నాను దానికి నేనేమీ కలపట్లేదు 0+10 ఇది ఐడెంటిటీ కూడా అడిటివ్ ఐడెంటిటీ కూడా దాన్ని మనం చెప్పొచ్చు సార్ నెక్స్ట్
నేను ఒక క్యూబ్ తీసుకుంటున్నాను, ఇక్కడ 9 తీసుకుంటున్నాను, బై యాడింగ్ హౌ మచ్ హౌ మెనీ నెంబర్ ఆఫ్ క్యూబ్స్ వీ హ్యాడ్ అని ఇలా చెప్పుకోవచ్చు సార్. నేను కొంచెం ఫాస్ట్గా దీన్ని చేస్తాను, ఎందుకంటే చాలా చిన్న కాన్సెప్ట్ కాబట్టి. దీని జనరలైజేషన్ ఏంటో మనం డిస్కస్ చేద్దాం. ఇలా 2+8 అయితే 10, 3+7 అయితే 10, 4+6 అయితే 10, 5+5 అయితే 10 అని చెప్తాడు. దీంట్లో జరిగే జనరలైజేషన్ ఏంటంటే, అది ముఖ్యం, మనకు కావాల్సింది అదే. నెంబర్ ఇస్ అన్ అబ్స్ట్రాక్ట్ కాన్సెప్ట్ అనుకున్నాము, దాన్ని కాంక్రీటైజ్ చేయాలనుకున్నాము. ఎలా, ఇప్పుడు ఎడిషన్లో ఏమి కాన్సెప్ట్ను మనం జనరలైజ్ చేసామో చూడండి. జనరలైజేషన్ హ్యాపెన్స్ ఇక్కడ, ఎడిషన్ ఈజ్ ద కాంబినేషన్ ఆఫ్ 2 or more నంబర్స్ అని మనము జనరలైజ్ చేస్తాం సార్. అంటే ఎడిషన్ అనగానే పిల్లవాడిలో కాంబినేషన్ అనే పదము జనరేట్ కావాలంటే ఈ యాక్టివిటీ ఒకటి ఇవ్వాలి సార్. అదేవిధంగా సబ్ట్రాక్షన్, సబ్ట్రాక్షన్ అంటే ఒక లైన్స్ నెంబర్స్ కట్ చేయడము తీయడము అని కాకుండా, ఇక్కడ చూడండి నేను ఒక 9, ఇది కొన్ని క్యూబ్స్ ఇక్కడ తీసుకున్నాను, కొన్ని క్యూబ్స్ తీసుకున్నాను, క్వశ్చన్ ఇస్తాను. హౌ మెనీ యూనిట్ క్యూబ్స్ వీ హ్యావ్ విత్ అస్ అంటే పిల్లవాడు లెక్క పెడతాడు సార్. ఇక్కడ 16 ఉన్నాయి, ఈ ఆన్సర్ సార్ 16. దెన్ ఇఫ్ ఐ టేక్అవుట్ దిస్ 4 yellow cubes, ఇఫ్ 4 yellow cubes వర్ టేకెన్ అవుట్, హౌ మెనీ క్యూబ్స్ వర్ రిమైండ్ విత్ అస్ అంటే తీసేసాము, మరి ఈ నెంబర్ కూడా చేంజ్ అవుతుంది. ఇప్పుడు ఈ కౌంట్స్ అగైన్ బ్యాక్ అంటే ఈ సేస్ 2. మరి దీంట్లో జరిగే జనరలైజేషన్ ఏంటి? ఇక్కడ కూడా సార్ ఇంకోటి కూడా, ఎన్ని ఉన్నాయి క్యూబ్స్ అంటే మనకు మొత్తం 10 ఉన్నాయి. ఈ 3 బ్లాక్ తీసేస్తే ఏం మిగులుతాయి? అగైన్ హీ కౌంట్స్ అస్ 10. మరి దీంట్లో జరిగే జనరలైజేషన్ అంటే, చైల్డ్ అండర్స్టాండ్ దట్ సబ్ట్రాక్షన్ ఈజ్ నథింగ్ బట్ టేకింగ్ అవే వాట్ వీ హ్యాడ్, మన దగ్గర ఏమి ఉన్నాయి మరి, లేదా ఇచ్చినటువంటిలో తీసివేయగా మిగిలినవి ఏది అని ఒకటి తీసుకుంటారు సార్. అలాగే మల్టిప్లికేషన్ కూడా నేను కొంచెం స్పీడప్ చేస్తాను ఇక్కడ చిన్న చిన్న కాన్సెప్ట్స్లో. 3, ఇక్కడ 3 1s, ఒక బ్లాక్ 3 తీసుకుంటే 3, 3 2 blocks తీసుకున్నాము 3, 3 2s are 6, ఇక్కడ 3 blocks 3 తీసుకుంటాను, 3 3s are 9, అంటే ఇక్కడ 4 blocks తీసుకుంటాను, అలాగే 4 12. ఇక్కడ జరిగే జనరలైజేషన్ ఏంటంటే, మ్యాథమెటిక్స్ ఈజ్ నథింగ్ బట్ రిపీటెడ్ ఎడిషన్, ఆ రిలే ఎడిషన్ అనే జనరలైజేషన్ వాడికి తప్పక కలగాలి. ఎప్పుడైతే మనం టేబుల్స్ నేర్పుతున్నామో దానితో పాటుగా జనరలైజేషన్ రావాలి అన్న ఉద్దేశం సార్ నాది. నెక్స్ట్ డివిజన్. ఇక డివిజన్ అంటే, ఇక్కడ 10 ఉన్నాయి, ఐఎమ్ డివైడింగ్ ఆర్ షేరింగ్ బై 2 అంటే ఏంటి? 10 నుంచి ఒకసారి 2 తీసేస్తాను, 8 ఉంటుంది, 10 ఇంకో 8 నుంచి 2 తీస్తాను, ఇలా కంటిన్యూస్ తీసివేస్తూ వెళ్తే 0 వరకు వస్తుంది, దట్ ఈస్ కాల్డ్ రిమైండర్. రిమైండర్ ఇస్ 0 నథింగ్ అని. అంటే జనరేషన్, ఇక్కడ జరిగే జనరేషన్ ఏంటి సార్? ఇక్కడ జరిగే జనరేషన్ డివిజన్ ఈస్ నథింగ్ బట్ రిపీటెడ్ ఆర్ రిలే సబ్ట్రాక్షన్. అంటే మల్టిప్లికేషన్ కొత్త ప్రక్రియ కాదు, అది కూడికకు సంబంధించిందే, డివిజన్ కొత్త ప్రక్రియ కాదు, అది తీసివేతకు సంబంధించిందే అన్న భావనలు మనం నింపగలిగితే భవిష్యత్తులో వాడికి చాలా ఈజీగా వస్తారు సార్. నెక్స్ట్ ఇంకో కాన్సెప్ట్. ఇక ప్రతి కాన్సెప్ట్ మనం కాకుండా కొన్ని సెలెక్టెడ్ కాన్సెప్ట్స్ ఇప్పుడు తీసుకోవడం జరుగుతుంది సార్. ఎల్సిఎం అండ్ ఎక్స్సిఎఫ్ దీన్ని ఉపయోగించి ఎలా చెప్తాం సార్? లెటర్స్ ఫైండ్, చిన్న నెంబర్స్ తీసుకుంటున్నాను, నా దగ్గర క్యూబ్స్ చాలా ఉన్నాయి, బట్ మనకు అండర్స్టాండింగ్ కోసం చిన్న తీసుకుంటాను సార్. డౌట్ సెషన్లో మీరు ఏది అయినా ఐ విల్ ట్రై టు ఎక్స్ప్లెయిన్. 3 4 3 తీసుకున్నాను సార్. మనకు లీస్ట్ కామన్ మల్టిపుల్ అని, కామన్ మల్టిపుల్, మల్టిపుల్స్ అంటే 3ని ఇంకా ఎన్నో బ్లాక్స్ మనం యాడ్ చేస్తే వచ్చే నెంబర్ రిజల్టింగ్ నెంబర్. ఇక్కడ 2 యాడ్ చేశాను సార్ 6, ఇక్కడ 3 blocks యాడ్ చేశాను 9, ఇక్కడ 4 blocks యాడ్ చేశాను 12, 5 blocks యాడ్ చేశాను 15. అలాగే 4 యొక్క మల్టిపుల్స్ కూడా రాసుకుందాం సార్. ఇక్కడ 1 2 8, ఇలా 4 blocks, ఇలా 5 blocks చేశాను. మరి మనకు కావాల్సింది లీస్ట్, ఈ మల్టిపుల్స్లో అత్యంత చిన్న మల్టిపుల్ కావాలి కాబట్టి, మల్టిపుల్ ఈక్వల్ నెంబర్ ఉన్న చిన్న అతి చిన్న మల్టిపుల్ ఏదైనా 12 4 3 12 3 4 12, ఇది కామన్ లీస్ట్ కామన్ మల్టిపుల్ ఆఫ్ ఆల్ ద మల్టిపుల్స్ ఆఫ్ 3 and 4. ఇంకా చాలా చాలా ఉంటాయి, మనం ఇంతవరకు తీసుకుంటే లీస్ట్ అంటే అత్య కనిష్ట సామాన్య గుణిజము కాబట్టి ఇది అని చూపిస్తాం సార్. ఇక వండర్ఫుల్ 10th class పిల్లవాళ్ళు కూడా HCF చేయడంలో కష్టపడుతున్నారు, బట్ ఈ మల్టీలింక్ క్యూబ్స్ ఎంత ఈజీగా 10th పిల్లలకు ఉపయోగపడతాయో చూద్దాం సార్. ఒకసారి హెచ్సిఎఫ్, దిస్ ఈస్ ఎల్సిఎం అయిపోయింది, నేను హెచ్సిఎఫ్ చెప్తున్నాను. లెట్ అస్ ఫైండ్ ద హెచ్సిఎఫ్ ఆఫ్ 6 and 10. మరి 6 కు 10 కి హెచ్సిఎఫ్ ఎలా కనుక్కుంటాము, మనం ఎలా చెప్పాం పిల్లలకి, ఇలా చెప్పాం, దాన్ని టూల్స్తో ఎలా చేయాలో కూడా చూద్దాం. ఫస్ట్ జనరల్ మెథడ్ సార్, మనం 6తో ఒకటి డివైజర్గా తీసుకున్నాము, ఇంకోటి డివిడెండ్గా తీసుకున్నాము. నెక్స్ట్ 6 1 time it has gone, ఆ 1 time పోతే 6 1s are 6, 4
ఇక్కడ అగైన్ దిస్ ప్రీవియస్ డివైజర్ బికమ్స్ డివిడెండ్ హియర్. ఇది మనం చెప్తాము, ఫోర్ వన్స్ అగైన్ ఫోర్ మాత్రం తీసేస్తాను, అంటే పెద్ద ఫోర్ సిక్స్ ఏది పెద్దగా ఉంటే దానికి చిన్న నెంబర్ తీసేస్తున్నాము. జాగ్రత్తగా గమనించండి సార్, ఇక్కడ టెన్ సిక్స్ లో టెన్ లో సిక్స్ తీసేస్తున్నాము, అలాగే టూ రిమైండర్ వస్తుంది. అగైన్ ఫోర్ డివైజర్ విల్ బికమ్ డివిడెండ్. అగైన్ టూ టూ జా ఇట్ కంప్లీట్లీ డివైడెడ్ దేర్ ఫోర్ ఇట్ ఈస్ ద హెచ్సిఎఫ్ అని మనము చిన్న సంఖ్యలు ఉపయోగించి పిల్లలకి చెప్పినట్లే మనం క్యూబ్స్ ఉపయోగించి ఎలా చెప్తాం చూడండి. ఇది ఐఎమ్ టేకింగ్ అండ్ ఐఎమ్ ఎక్స్ప్లెయినింగ్ అబౌట్ హెచ్సిఎఫ్ ఆఫ్ సిక్స్ అండ్ టెన్. ఇక్కడ నేను సిక్స్ క్యూబ్స్ రెడ్ కలర్ తీసుకుంటున్నాను, టెన్ గ్రీన్ కలర్ క్యూబ్స్ తీసుకున్నాను. ఇప్పుడు మనం ఏం చేసాం సార్, టెన్ డివైడెడ్ బై సిక్స్, అంటే సిక్స్ వన్ టైం తీసేసాము. ఇక్కడ సిక్స్ ఇక్కడ టెన్, అంటే ఏం చేయాలి, సిక్స్ క్యూబ్స్ మనం ఇక్కడ సిక్స్ ఉన్నాయి చూడండి, ఈ ఇందులోంచి వన్ టైం వెళ్తున్నాయి, సిక్స్ తీసేయాలి. తీసేస్తే ఎన్ని మిగులుతాయి సార్, ఫోర్. ఆ ఫోర్ని నేను ఇక్కడ తీసుకుంటాను. మరి ఇక్కడ ఆల్రెడీ ఇది డివైజర్ కదా, ఇప్పుడు డివిడెండ్గా మారుతుంది. నెక్స్ట్ ఈ రెండిట్లో ఏది ఎక్కువ ఉన్నాయి సార్, ఇవి ఎక్కువ ఉన్నాయి, తక్కువ దాని నుంచి డివైడ్ చేయాలి. ఫోర్ టైమ్స్ ఈ ఫోర్ వన్స్ ఆ ఫోర్, ఇక్కడ ఫోర్ పోతే టూ మిగులుతాయి, ఆ టూ ఇక్కడ తీసుకుంటాను. ఇక్కడ ఫోర్ ఉంటాయి, మళ్ళీ డివైడ్ చేస్తే టూ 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 సార్ ఫోర్. ఎస్ నా ఈక్వల్గా ఎక్కడైతే మిగులుతుందో అది మాత్రమే వాళ్ళ హెచ్సిఎఫ్ అని ఈ క్యూబ్స్ ఉపయోగించి హెచ్సిఎఫ్ చూపించవచ్చు సార్. దిస్ ఈస్ ద వే వీ కెన్ షో ద హెచ్సిఎఫ్ ఆఫ్ యూక్లిడ్ లెమ్మా. దీన్ని నేను ఓపెన్ బోర్డులో మరొకసారి ఇది చెప్పిన తర్వాత ఈ యాక్టివిటీస్ని మనము పిల్లలకి ఎలా అందించాలి, ఎలా వర్క్షీట్ రూపంలో వాళ్ళకి ఎలా అందించాలో మనం చివరికి ఇది డిస్కస్ చేసిన తర్వాత మనము వర్క్షీట్స్ గురించి డిస్కస్ చేద్దాం. ఎస్ సార్. నెక్స్ట్ ఈవెన్ ఆట్, ప్రతి పిల్లవాడిని మీరు ఎవరినైనా సార్ ఫోర్ అవుట్ ఆఫ్ ద ఫైవ్ చిల్డ్రన్ అడగండి సార్, ఈవెన్ అనగానే వన్ సార్ టూ ఫోర్ సిక్స్ ఎయిట్ అని చెప్తారు, ఆడ్ అంటే వన్ త్రీ ఫైవ్ సెవెన్ అని చెప్తారు, కానీ ఎందుకో చెప్పరు. అది మనము జనరలైజ్ చేయవచ్చు ఆ కాన్సెప్ట్ని కూడా చూడండి. టూ త్రీ ఫోర్ సిక్స్ ఫైవ్ సిక్స్ ఇలా ఉన్నాయి. మరి ఇక టూ ఈవెన్ ఆడ చెప్పేటప్పుడు టూ డిసైడింగ్ ఫ్యాక్టర్ కాబట్టి నేను టూ నుంచి స్టార్ట్ చేశాను. అవి టూ ఈజ్ దిస్ బ్లాక్. ఇక్కడ త్రీ ఒక్క బ్లాక్ మాత్రమే యాడ్ చేశారు, మనం పైన పెట్టొద్దు సార్, అది రెండు డిసైడింగ్ ఫ్యాక్టర్ కాబట్టి రెండుకు మాత్రమే అంటిస్తూ వెళ్ళాలి. అంటే వీ హ్యావ్ టు అటాచ్ ద లింక్ క్యూబ్స్ ఎంఎల్సీస్ టు బ్లాక్ ఆఫ్ టూ ఓన్లీ. ఎస్ ఇక్కడ నేను అంటించాను, బట్ ఇట్ ఈస్ ఫార్మ్డ్ ఎన్ ఇర్రెగ్యులర్ షేప్ ఆఫ్ నైదర్ రెక్టాంగిల్ నార్ స్క్వేర్. మరి ఇక్కడ నాలుగోది అంటించాను, ఇక్కడ ఏమైంది స్క్వేర్ అయిపోయింది. ఐదోది అంటించాను, ఇక్కడ స్క్వేర్ కాలేదు రెక్టాంగిల్ కాలేదు. ఇక్కడ ఆరోది అంటించాను, ఇది స్క్వేర్ అయిపోయింది. దేర్ ఫోర్ మనం ఇప్పుడు డిసైడ్ చేయొచ్చు ఏమని, జనరలైజ్ పిలవాడు చేస్తాడు, ఇది ఈవెన్ ఇది ఆడ్ ఇది ఈవెన్ ఇది ఆడ్ ఇది ఈవెన్. ఇక్కడ టూ మల్టిపుల్కు సరితూగే అన్నీ కూడా ఈవెన్ అవుతున్నాయి. దే ఆర్ ఫార్మింగ్ ఎయిదర్ రెక్టాంగిల్ ఆర్ స్క్వేర్, దేర్ ఫోర్ దే ఆర్ బికమింగ్ ఈవెన్ నంబర్స్ అండ్ దోస్ హూ వీఆర్ అనేబుల్ టు మేక్ ఎ స్క్వేర్ ఎయిదర్ స్క్వేర్ ఆర్ రెక్టాంగిల్ దే ఆర్ ఆడ్ నెంబర్స్ బికాస్ వన్ రిమైండర్ ఉంటుంది అని చెప్తారు. ఫర్ ఎవ్రీ ఈవెన్ నెంబర్ ద షేప్ ఫార్మ్డ్ ఈస్ ఎయిదర్ స్క్వేర్ ఆర్ ఎ రెక్టాంగిల్ బట్ ఫర్ ఎవ్రీ ఆడ్ నెంబర్ ఇట్ ఈస్ నైదర్ స్క్వేర్ నార్ రెక్టాంగిల్. అది రెక్టాంగిల్ కాదు స్క్వేర్ కాదు. కాబట్టి జనరలైజేషన్ ఏమొస్తుంది పిల్లవాడికి, ఇది వస్తుంది. అంటే రెండుతో భాగించబడిన నిశేషంగా భాగించబడిన ప్రతి నంబరు ఈవెన్ అని, రెండుచ్చే నిశేషంగా భాగించబడకుండా ఒకటి మిగిలిపోతుంది అక్కడ, ఎక్కడైనా సరే ఒకటి మిగులుతుంది. అటువంటి నెంబర్స్ని మనము ఆడ్ నెంబర్స్ అంటామని జనరలైజ్ చేస్తారు. నెక్స్ట్ మరి జనరలైజ్ చేయడం ఇంతవరకే ఆపకుండా వీటి ప్రాపర్టీస్ కూడా ఇవాల్వ్ చేస్తారు సార్, ఎలా చూద్దాం. ఇక్కడ రెండు ఈవెన్ ప్లస్ ఆడ్, మనం ఈవెన్ ప్లస్ ఆడ్ కలిపితే వచ్చే ప్రాపర్టీ ఏంటి, ఇక్కడ చూడండి సార్ టూ. ఈ రెండింటిని కలుపుతున్నాను, ఎస్. ఇక్కడ టూ ప్లస్ త్రీ ఇట్ ఈస్ నైదర్ రెక్టాంగిల్ నార్ ఎ స్క్వేర్, ఇక్కడ గ్యాప్ ఉంది, దేర్ ఫోర్ వచ్చేది ఆడ్ నెంబరే అని చెప్తాడు. అంటే ఈవెన్ ప్లస్ ఆడ్ ఈజ్ ఈక్వల్స్ టు ఆడ్ అని. నెక్స్ట్ ఒకటి ఆడ్ ప్లస్ ఆడ్, ఏమవుతుంది ఆడ్ ప్లస్ ఆడ్, ఆడ్ త్రీ తీసుకున్నాను, ఇది జస్ట్ నేను పైకి పంపాను, జస్ట్ ఐఎమ్ రొటేటింగ్ అండ్ అగైన్ ఫిక్సింగ్ టు ది సేమ్, దేర్ ఫోర్ ఇట్ బికేమ్ ఎరెక్టాంగిల్, దేర్ ఫోర్ ఇట్ బికేమ్ అన్ ఈవెన్ నెంబర్. మరి ఇది ఈవెన్ అయిపోయింది కదా, ఆడ్ ప్లస్ ఆడ్ బికమ్స్ ఈవెన్ అని, ఈవెన్ ప్లస్ ఆడ్ బికమ్స్ ఆడ్ అని, ఆడ్ ప్లస్ ఈవెన్ ఆల్సో బికమ్స్ ఆడ్ అని. ప్రాక్టికల్లీ దే కండక్ట్ ఎక్స్పెరిమెంట్, ఐ విల్ షో దట్ ఎక్స్పెరిమెంట్ ఆల్సో బికాస్ ఐ హ్యావ్ మెనీ క్యూబ్స్. ప్రాక్టికల్గా కూడా నేను చూసి చేసి చూపిస్తాను సార్, ఇది వర్చువల్గా చూస్తున్నాను. నెక్స్ట్
ఇక్కడ ఒకటి సార్ ఈవెన్ ప్లస్ ఈవెన్ హియర్ ఈవెన్ నేను తీసుకున్నాను ఈవెన్ తీసుకున్నాను ఇట్ ఈస్ అ క్లియర్ క్రిస్టల్ క్లియర్ విజిబిలీ సీన్ దట్ దే ఆర్ దిస్ ఇస్ అ రెక్టాంగిల్ దేర్ ఫర్ ద రిజల్టింగ్ నెంబర్ ఇస్ అ ఈవెన్ అని చెప్పొచ్చు. అదేవిధంగా మరి ఇంకా కూడా అంటే ఇక్కడ సిగ్మా ఎన్ స్క్వేర్ దాకా సిగ్మా ఎన్ క్యూబ్ దాకా కూడా ఇవి తీసుకుపోతాయి సార్. అంటే చాలా చిన్న కాన్సెప్ట్ నుంచి ఎలా పైకి వెళ్తామో ఒక ఆర్డర్లో చూస్తాము. మనం ఇప్పుడు ఈవెన్ అంటే ఆడ్ అంటే చాలా చిన్న కాన్సెప్ట్ సెకండ్ థర్డ్ పిల్లలకి, అగైన్ ఈవెన్ ప్రాపర్టీస్ ఒకటి ఫోర్త్ క్లాస్ ఫిఫ్త్ క్లాస్ పిల్లలకి, అగైన్ సమ్ ఆఫ్ ఆడ్ నెంబర్స్ టెన్త్ క్లాస్ పిల్లలకు సార్. ఇప్పటికి చాలా మంది పిల్లలకు కూడా ఇది అడిగితే తప్పు చేస్తున్నారు. ఈ స్టాటిస్టిక్స్ లో మనం ఈ కాన్సెప్ట్ ఉపయోగించుకున్నప్పుడు చూద్దాం ఎలాగో. ఇది వన్ చూడండి సార్, వన్ ఈ స్ట్రక్చర్ ఐ ఫ్రేమ్ హియర్ త్రీ, దిస్ ఈస్ ఫైవ్, దిస్ ఈస్ సెవెన్, దిస్ ఈస్ నైన్. ఇప్పుడు మనం వీటిని కలుపుతుంటే ఏమవుతాయో చూద్దాం సార్. ఒకే ఒక్క ఆడ్ నెంబర్ తీసుకున్నాను, అది వన్ ఒకటే ఉంది. రెండు తీసుకుంటున్నాను ఈవెన్ ఆడ్ నెంబర్స్, ఇప్పుడు ఏమైతే వన్ ఇది త్రీ సార్. వన్ త్రీ బికేమ్ ఏ స్క్వేర్. ఇక్కడ చూడండి సార్ స్క్వేర్ అయిపోయింది, దిస్ బికేమ్ ఏ స్క్వేర్. కాబట్టి వన్ ప్లస్ త్రీ ఈజ్ ఈక్వల్ టు ఫోర్. అలాగే వన్ ప్లస్ త్రీ ప్లస్ ఫైవ్, ఇక్కడ నేను త్రీ ఆడ్ నెంబర్స్ యాడ్ చేస్తున్నాను సార్. త్రీ ఆడ్ నెంబర్స్ వన్ త్రీ ఫైవ్, దిస్ ఈజ్ ఒక కలర్ ఒక కలర్ ఒక కలర్. ఈ కలర్స్ నేను డిసింటిగ్రేట్ చేయడం కోసమే డిఫరెంట్ కలర్స్ తీసుకున్నాను సార్. వన్ ప్లస్ త్రీ ప్లస్ ఫైవ్ బికేమ్ అనదర్ స్క్వేర్ ఆఫ్ త్రీ. వాట్ ఐ డిడ్ త్రీ ఆడ్ నెంబర్స్ ఐ యాడెడ్ అండ్ త్రీ స్క్వేర్ ఐ అబ్టైన్. ఐ ఆమ్ యాడింగ్ ఫోర్ ఆడ్ నెంబర్స్ నౌ, వన్ త్రీ ఫైవ్ సెవెన్. దెన్ వాట్ ఐ గాట్ ద రిజల్టింగ్ నెంబర్ ఈస్ వాట్ సార్, ఇట్ ఈస్ ఫోర్ స్క్వేర్. వై? బికాస్ ఐ యాడెడ్ ఫోర్ ఆడ్ నెంబర్స్, ఐ గాట్ ఫోర్ దిస్. నెక్స్ట్ ఇంకొకటి తీసుకుందాం సార్, వన్ ప్లస్ త్రీ ప్లస్ ఫైవ్ ప్లస్ సెవెన్ ప్లస్ నైన్. హౌ మెనీ ఆడ్ నెంబర్స్ ఐఎమ్ యాడింగ్ హియర్? ఐ ఆమ్ యాడింగ్ ఫైవ్ ఆడ్ నెంబర్స్ హియర్, బట్ ఐ షుడ్ గెట్ ఫైవ్ స్క్వేర్ నౌ. హౌ? ఐ విల్ షో యూ. వన్ త్రీ ఫైవ్ సెవెన్ నైన్, దీస్ ఆర్ ద ఆడ్ నెంబర్స్ ఐ యాడెడ్, ఐ అబ్టైన్ ద స్క్వేర్ ఆఫ్ ఫైవ్. దిస్ ఈస్ ఫైవ్ స్క్వేర్. దీన్ని మనము దీన్ని కంజంక్షన్ అంటాం సార్. ఒక ఎక్స్పెరిమెంట్ ద్వారా మనం ప్రూవ్ చేస్తే దాన్ని కంజంక్షన్ అంటాము, బట్ మ్యాథమెటిక్స్ డు నాట్ అగ్రీ ఫర్ దీస్ కంజంక్షన్స్. ఇది పిల్లవాడి మెదడులో కాన్సెప్ట్ ఉపయోగించడం కోసమే మనం దీన్ని వాడుకోవాలి. థియరటికల్గా ఎలా ఎక్స్ప్లెయిన్ చేయాలి మనం పిల్లలకి? మళ్ళీ అగైన్ వీ హ్యావ్ టు జస్ట్ ఇంక్రీస్ ద బిలీఫ్ ఆన్ అస్. సో వీ హ్యావ్ టు థియరటికలీ షో దెమ్ దట్ ఇలా ఒకటి ఒక్క ఆడ్ నెంబర్ యాడ్ చేశాను, ఒకటే వచ్చింది వన్ స్క్వేర్. రెండు ఆడ్ నెంబర్స్ యాడ్ చేశాను, టూ ఆడ్ నెంబర్స్ బికేమ్ వన్ ప్లస్ త్రీ ఇస్ ఫోర్ అండ్ ఫోర్ కెన్ బి రిటర్న్ యాజ్ టూ స్క్వేర్. అగైన్ త్రీ ఆడ్ నెంబర్స్ యాడెడ్, త్రీ స్క్వేర్ నైన్. ఇలా మన నేను ఇంకా కొన్ని తీసుకుంటున్నాను, ఫైవ్ ఆడ్ నెంబర్స్ యాడ్ చేస్తున్నాను, సిక్స్టీన్. ఇప్పుడు ఫైవ్ స్క్వేర్ ఫోర్ ఆడ్ నెంబర్స్ సార్, ఇది సారీ ఫోర్ ఫైవ్ అని ప్రయత్నపడింది, ఫోర్ ఆడ్ స్క్వేర్ ఇట్ ఈస్ సిక్స్టీన్. ఇట్ ఈస్ నథింగ్ బట్ ఫోర్ స్క్వేర్. ఫైవ్ ఆడ్ నెంబర్స్ ఇట్ ఈస్ ఫైవ్ ఆడ్ నెంబర్స్ ఇట్ బికమ్స్ ఫైవ్ స్క్వేర్ ట్వంటీ ఫైవ్ సార్. ఇక్కడ ట్వంటీ ఫైవ్ వస్తుంది, ఇట్ ఈస్ నథింగ్ బట్ ఫైవ్ స్క్వేర్. ఇఫ్ వి జనరలైజ్ అప్ టు ఎన్, ఇది మనం ఎన్కి జనరలైజ్ చేస్తే మోస్ట్ సర్టన్లీ ఇఫ్ వీ యాడ్ ఫస్ట్ ఎన్ ఆడ్ నెంబర్స్ వాట్ వుడ్ బి ద రిజల్ట్? ఎన్ స్క్వేర్. ద సమ్ ఆఫ్ ద ఆడ్ నెంబర్స్ ఈజ్ ఈక్వల్స్ టు ఎన్ స్క్వేర్ అని మనము చెప్పొచ్చు వీటితో. అలాగే సమ్ ఆఫ్ ఈవెన్ నెంబర్స్ కూడా వెళ్దాం సార్. మనం జనరలైజేషన్ ఇక్కడ ఏమవుతుంది, వన్ ప్లస్ త్రీ ప్లస్ ఫైవ్ ప్లస్ సెవెన్ ప్లస్ ఎక్సెట్రా ఎక్సెట్రా అప్ టు ఎన్ ఆడ్ నెంబర్స్ తీసుకున్నట్టయితే ఇట్ బికమ్స్ ఎన్ స్క్వేర్ అని మనము జనరలైజ్ చేస్తాము. అదేవిధంగా సమ్ ఆఫ్ ఈవెన్ నెంబర్స్ని ఏ విధంగా జనరలైజ్ చేస్తామో చూస్తాము. ఇది చూడండి సార్, బ్లాక్స్ ఆఫ్ టూ, ఇది ఫోర్, ఇది సిక్స్, ఇది ఎయిట్. చూడండి వన్ టూ త్రీ ఫోర్ ఫైవ్ సిక్స్ సెవెన్ ఎయిట్ ఉన్నాయి, ఇక్కడ టెన్. ఇవి తీసుకొని నేను అసలు కావాల్సిన జనరలైజేషన్కు ఏం చేస్తామో చూద్దాం. ఇక్కడ చూడండి టూ, ఒకే ఒక్క ఈవెన్ నెంబర్ తీసుకున్నాను, ఇట్ బికేమ్ ఎ రెక్టాంగిల్ ఆఫ్ వన్ ఇంటూ టూ. దిస్ ఈస్ లెంత్ వన్ బ్రెడ్త్ ఈస్ టూ ఆర్ లెంత్ టూ బ్రెడ్త్ వన్, ఎలాగైనా అనుకోవచ్చు సార్. బట్ ఈవెన్ నెంబర్స్ తీసుకున్నప్పుడు రెక్టాంగిల్ ఫామ్ అవుతుంది, ఆడ్ నెంబర్స్ ఇంతకుముందు తీసుకున్నప్పుడు స్క్వేర్ అయ్యింది. మళ్ళీ ఒక్కటి చూద్దాం సార్, వన్ ఇంటూ ఈ టూని మనం వన్ ప్లస్ వన్ అని రాసుకుందాం సార్ ఫర్ జనరలైజేషన్ పర్పస్. ఇప్పుడు నేను రెండు ఆడ్ నెంబర్స్ ఈవెన్ నెంబర్స్ తీసుకుంటున్నాను, టూ ఫోర్. ఇప్పుడు దీన్ని నేను జస్ట్ పైకి లేపి ఇలా తీసుకొచ్చి దీని మీద పెడుతున్నాను సార్. ఎస్ ఇట్ ఈస్ నౌ ఇట్ బికేమ్ దిస్ ఇస్ టూ ఇంటూ త్రీ, దిస్ ఇస్ టూ లెంత్ త్రీ.
అంటే టూ ఈవెన్ నెంబర్స్ తీసుకున్నప్పుడు టూ ఇంటూ అనదర్ లెంత్ త్రీ ఐ జస్ట్ మాడిఫైడ్ ఇట్ యాజ్ టూ ప్లస్ వన్ సార్. నెక్స్ట్ మరి టూ ఇంటూ టూ ప్లస్ వన్ అయిపోయింది. నేను త్రీ ఆడ్ నెంబర్ ఈవెన్ నెంబర్ తీసుకుంటున్నాను ఇప్పుడు ప్రజెంట్గా త్రీ ఈవెన్ నెంబర్స్. అగైన్ వన్ టూ, దిస్ ఈస్ ఫోర్, దిస్ ఈస్ అనదర్ సిక్స్. ఈ వన్ దిస్ ఈస్ ఫోర్ బ్లాక్, దిస్ ఈస్ టూ బ్లాక్, దిస్ ఈస్ సిక్స్ బ్లాక్. దెన్ వాట్ హ్యాపెన్, ఇట్ ఈస్ ఆల్సో ఏ రెక్టాంగిల్ ఆఫ్ హౌ మెనీ ఈవెన్ నెంబర్స్ ఐఎమ్ టేకింగ్ త్రీ హియర్. త్రీ లెంత్ బికేమ్ త్రీ అండ్ బ్రెడ్త్ బికేమ్ ఫోర్ అండ్ ఫోర్. ఇప్పుడు నేను త్రీ ఆడ్ నెంబర్స్ తీసుకుంటున్నాను, ఇట్ బికేమ్ త్రీ ఇంటూ, అక్కడ కనపడదు సార్, ఎవరో గీస్తున్నారు, దయచేసి గీయకండి సార్ స్క్రీన్ మీద. నెక్స్ట్ త్రీ ఇంటూ త్రీ ప్లస్ వన్, త్రీ ప్లస్ వన్, ఇలా మనము తీసుకుంటే చాలా రకాల జనరేషన్ వస్తుంది. మళ్ళీ ఇంకా కొన్ని తీసుకుందాం సార్. నెక్స్ట్ కూడా ఫోర్ ఈవెన్ నెంబర్స్ తీసుకుందాం. ఇక్కడ ఫోర్ ఈవెన్ నెంబర్స్ నేను తీసుకుంటున్నాను, వాట్ ఇట్ బికమ్స్ టూ అనేది ఒక బ్లాక్ తీసుకున్నాను. నెక్స్ట్ ఫోర్ అనే బ్లాక్ ఒకటి తీసుకుంటున్నాను, ఇక్కడ సిక్స్ అనే బ్లాక్ తీసుకున్నాను, ఇంకొకటి ఎయిట్ బ్లాక్ కూడా తీసుకోవాలి కాబట్టి నేను ఇక్కడ తీసుకుంటున్నాను ఎయిట్ బ్లాక్. దెన్ వాట్ హ్యాపెన్ హియర్, దిస్ ఈస్ ఫోర్ అండ్ దిస్ ఈస్ ఫైవ్. ఫోర్ ఇంటూ ఫైవ్ రెక్టాంగిల్ అయిపోయింది, ఫోర్ బ్లాక్, ఫోర్ ఇంటూ ఫోర్ ప్లస్ వన్ రెక్టాంగిల్ ఇస్ ఫార్మ్డ్. నెక్స్ట్ ఇది సిమిలర్లీ, ఇఫ్ యూ టేక్ ఫైవ్ ఈవెన్ నెంబర్స్ ఇట్ మోస్ట్ సర్టన్లీ ఇట్ బికమ్స్ ఫైవ్ ఇంటూ సిక్స్ బ్లాక్. ఇది ఫైవ్, ఇది సిక్స్. మనం ఇది ఫైవ్ ఇంటూ సిక్స్ తీసుకుంటాం. దాన్ని జనరలైజేషన్ ఏం చేస్తాడు పిల్లవాడు, ఫైవ్ ఈవెన్ తీసుకుంటే ఫైవ్ ఇంటూ ఫైవ్ ప్లస్ వన్, సమ్ ఆఫ్ ఈవెన్ నెంబర్స్ని ఈ విధంగా జనరలైజ్ చేస్తాడు. టూ ప్లస్ ఒక్క ఈవెన్ నెంబర్కి రెండు, వన్ ఇంటూ టూ రెక్టాంగిల్ వచ్చింది, రెండు ఈవెన్ నెంబర్స్కి రెండు ఇంటూ మూడు రెక్టాంగిల్ వచ్చింది, మూడు ఈవెన్ నెంబర్స్ తీసుకుంటే మూడు ఇంటూ నాలుగు రెక్టాంగిల్ వచ్చింది, నాలుగు తీసుకుంటే నాలుగు ఇంటూ ఐదు రెక్టాంగిల్, ఐదు తీసుకుంటే ఐదు ఇంటూ ఆరు రెక్టాంగిల్ వచ్చింది. దీన్ని జనరలైజేషన్ ఇలా చేస్తాం, వన్ ఇంటూ వన్ ప్లస్ వన్, టూ ఇంటూ టూ ప్లస్ వన్, త్రీ ఇంటూ త్రీ ప్లస్ వన్, ఫోర్ ఇంటూ ఫోర్ ప్లస్ వన్, ఫైవ్ ఇంటూ ఫైవ్ ప్లస్ వన్. ఇఫ్ ఐ జనరలైజ్ అప్ టు ఎన్, ఇఫ్ యూ కంటిన్యూ టేకింగ్ ఈవెన్ నెంబర్స్, వాట్ మైట్ బి ద జనరలైజేషన్? మోస్ట్ సర్టన్ ద చైల్డ్ ఈజ్ ఏబుల్ టు టెల్ దట్ ఇది ఒకటికి ఒకటి ఇంటూ ఒకటి ప్లస్ వస్తే, రెండుకు రెండు ఇంటూ రెండు ప్లస్ ఒకటి వస్తే, ఎన్కి ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ వస్తుంది అని జనరలైజ్ చేస్తాడు సార్. ఇది ఈ విధంగా సమ్ ఆఫ్ ఈవెన్ నెంబర్స్ని మనము ఈ మల్టీలింక్ క్యూబ్స్ని ఉపయోగించి మనము జనరలైజ్ చేయవచ్చు సార్. నెక్స్ట్ మనం సిగ్మా ఎన్కి వెళ్దాం. సిగ్మా ఎన్ కూడా దీన్ని ఉపయోగించి ఎంత బాగా చూపించవచ్చో మనం చూడొచ్చు సార్. ఇక్కడ సమ్ ఆఫ్ న్యాచురల్ నెంబర్స్ని మనం ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ బై టూ అనే ఫార్ములా జనరలైజ్ పిల్లవాడే చేయాలి. ఈవెన్ ఇట్ కెన్ బి డన్ ఇట్ బై సిక్స్త్ క్లాస్ చైల్డ్ ఆల్సో ఇఫ్ యూ షో దిస్ టూల్. ఇక్కడ ఏం సార్, వన్ ప్లస్ టూ ప్లస్ త్రీ ప్లస్ ఫోర్ ప్లస్ ఫైవ్. ఇక్కడ చూడండి, వన్ టూ త్రీ ఫోర్ ఫైవ్. మనం కనుక్కుందాము ఏదైనా చేద్దాము అన్నప్పుడు ఇస్ ఇర్రెగ్యులర్ షేప్, వీ కెనాట్ డూ ఎనీథింగ్ ఇర్రెస్పెక్ట్ ఆఫ్ బి, అంటే బిసైడ్స్ మనం వీటిని యాడ్ చేయడం తప్ప మనం ఏమి చేయలేము. బికాస్ ఈ ఏరియా కానీ వాల్యూమ్ కానీ దీని కొలతలు కానీ ఇది ఇర్రెగ్యులర్ షేప్ కాబట్టి మనం చెయ్యలి జాలము అంటే పిల్లవాడికి తెలియదు. కాబట్టి మనం ఏం చేస్తామంటే ఒక చిన్న కాన్సెప్ట్ పిల్లవాడికి అందాలి సార్. రెండు పెన్నులు తీసుకుంటే పది రూపాయలు అయినకోండి, ఒక పెన్కి ఎంత, పది బై రెండు అని వేసుకుంటాం. అలాగే ఇక్కడ మనం ఏం చేయాలి, మన కన్వీనియన్స్ కోసం ఇలా రెండు బ్లాక్స్ తీసుకుంటున్నాను, రెండు బ్లాక్స్ ఆఫ్ వన్ ప్లస్ టూ ప్లస్ త్రీ ప్లస్ ఫోర్ ప్లస్ ఫైవ్. ఇక్కడ వన్ ప్లస్ టూ ప్లస్ త్రీ ప్లస్ ఫోర్ ప్లస్ ఫైవ్ ఇలా ఇక్కడ పైన ఒకటి కింద ఒకటి తీసుకున్నాను. ఇప్పుడు దీన్ని కిందకి తీసుకొస్తున్నాను సార్, రెండు బ్లాక్స్ ఆఫ్ వన్ ప్లస్ టూ ప్లస్ త్రీ ప్లస్ ఫైవ్. ఇక్కడ చూడండి, ఇది ఫస్ట్ బ్లాక్ యాజ్ ఇట్ ఈస్ ఐ హావ్ టేకెన్ జస్ట్ టిల్టెడ్ బై హియర్ అండ్ అగైన్ ఐఎమ్ బ్రింగింగ్ దిస్ టు హియర్. టూ బ్లాక్స్ని నేను అటాచ్ చేశాను. వాట్ హ్యాపెన్ హియర్, చాలా జాగ్రత్తగా గమనించాలి సార్, ఇది పిల్లలకి అందుబాటులో ఉండవని టీచర్ కాబట్టి అర్థమవుద్ది. ఇది రెండు బ్లాక్స్ తీసుకుంటే ఖచ్చితంగా రెక్టాంగిల్ అయిపోయింది. ఈజీలీ వీ కెన్ ఫైండ్ ద ఏరియా ఆఫ్ రెక్టాంగిల్ బై ఎల్ ఇంటూ బి. ఇక్కడ చూడండి, అసలు మనం జనరలైజేషన్కు ప్రక్రియలో ఉపక్రమిస్తే ఇక్కడ మనము చూస్తాం చూడండి, వన్ ప్లస్ టూ ఇది తీసుకున్నాం అనుకుందాం ఫస్ట్. నెక్స్ట్ ఇక్కడ వన్ ప్లస్ టూ తీసుకుందాం. ఈ రెండు బ్లాక్స్ తీసుకుంటే ఒక రెక్టాంగిల్ అయింది. వాట్ టైప్ ఆఫ్ రెక్టాంగిల్? ఇట్ ఈస్ టూ ఇంటూ త్రీ రెక్టాంగిల్, లెంత్ టు బ్రెడ్త్ త్రీ. అదే విధంగా మనము ఇప్పుడు త్రీ త్రీ తీసుకుందాం సార్. నెక్స్ట్ సార్ ఇక్కడ మనము
వన్ టూ త్రీ వరకు మనం వెళ్దాం, ఈ బ్లాక్స్ తీసుకుందాం. అప్పుడు దీన్ని కూడా మనం త్రీ తీసుకుందాం. ఎక్కడ ఇక్కడికి త్రీ వస్తాయి, ఈ త్రీ టూ ప్లస్ వన్. ఇక్కడ ఏమైంది సార్, మనము మూడు మూడు వన్ ప్లస్ టూ ప్లస్ త్రీ, వన్ ప్లస్ టూ ప్లస్ త్రీ తీసుకున్నప్పుడు త్రీ ఇంటూ ఫోర్ బ్లాక్ వచ్చింది. అదేవిధంగా మనం ఫైవ్ తీసుకున్నప్పుడు ఫైవ్ ఇంటూ, అలాగే జనరలైజ్ చేస్తూ ఫైవ్ ఇంటూ సిక్స్, ఈ ఫైవ్ ఇంటూ సిక్స్ రెక్టాంగిల్ వచ్చింది. అంటే ఎప్పుడు సార్, టూ బ్లాక్స్ ఆఫ్ సమ్ ఆఫ్ న్యాచురల్ నెంబర్స్ తీసుకుంటే, ఐదు తీసుకుంటే ఐదు ఇంటూ ఆరు, ఒక రెండు తీసుకుంటే రెండు ఇంటూ మూడు, మూడు తీసుకుంటే మూడు ఇంటూ నాలుగు, అలా వస్తున్నాయి. కాబట్టి మనం ముందుకు వెళ్దాం సార్. ఇక్కడ టూ ఇంటూ ఈ బ్లాక్ ఈజ్ ఈక్వల్స్ టు, ఇది ఇక్కడికే మనం చేద్దాం సార్, ఓన్లీ ఫైవ్, ఇది కాదు ఫైవ్ మాత్రమే తీసుకున్నాం. ఇప్పుడు ఫైవ్ ఇంటూ ఫైవ్ ప్లస్ వన్, బట్ ఐ నీడ్ ఓన్లీ దిస్. ఇక్కడ వన్ ప్లస్ టూ ప్లస్ త్రీ ప్లస్ ఫైవ్ ఫోర్ ప్లస్ ఫైవ్ వరకే నాకు కావాలి. అప్పుడు ఏం చేయాలి, ఈ టూని దీని కిందికి పట్టుకొస్తాం మనం, ఇట్ ట్రాన్స్పోజింగ్ దిస్ సైడ్, అండ్ దిస్ ఈస్ ద సమ్ ఆఫ్ వన్ ప్లస్ టూ ప్లస్ త్రీ ప్లస్ ఫోర్ ప్లస్ ఫైవ్, దట్ ఈస్ ఈక్వల్స్ టు ఫైవ్ ఇంటూ ఫైవ్ ప్లస్ వన్ బై టూ అని. అలాగే ఇప్పుడు మనం జనరలైజ్ చేస్తాం ఏమని, ఒకవేళ నేను ఇట్ ఈస్ కంటిన్యూడ్ అప్ టు ఎన్, ఇట్ విల్ బి సిగ్మా ఎన్ ఇన్స్టెడ్ ఆఫ్ ఫైవ్ వీ హ్యావ్ టు రైట్ ఎన్, ఇన్స్టెడ్ ఆఫ్ ఫైవ్ ప్లస్ వన్ వీ హ్యావ్ టు రైట్ ఎన్ ప్లస్ వన్. బై టూ ఈస్ స్టాండర్డ్ బికాస్ వీ హ్యావ్ టేకెన్ టూ బ్లాక్స్, దేర్ ఫోర్ అగైన్ ఇట్ విల్ బి టూ బ్లాక్స్. దేర్ ఫోర్ సిగ్మా ఎన్ ఈస్ ఈక్వల్స్ టు ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ బై టూ అని చెప్పవచ్చు. మనం దీన్ని ఎక్కడ వాడుకుంటామంటే స్టాటిస్టిక్స్లో ఈ కనెక్షన్ ప్రాబ్లం కింద, ఫైండ్ ద సమ్ ఆఫ్ ఏఎం, ఫైండ్ ద అర్థమెటిక్ మీన్ ఆఫ్ ఫస్ట్ ఎన్ న్యాచురల్ నెంబర్స్ అంటాడు. అప్పుడు వాడు ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ బై టూ బై ఎన్, ఈ ఎన్ఎన్ క్యాన్సిల్ అవుతుంది, సమ్ ఆఫ్ ది ఏఎం ఆఫ్ సిగ్మా ఎన్ ఈస్ ఈక్వల్స్ టు ఎన్ ఇంటూ ఎన్ ఉండదు అక్కడ, ఎన్ ప్లస్ వన్ బై టూ మాత్రమే ఉంటుంది అని కారణాన్ని చెప్పగలడు. నెక్స్ట్ మనము ఇప్పుడు మీకు ఇంట్రెస్ట్ అంటే సిగ్మా ఎన్ స్క్వేర్ చూద్దాం సార్. సార్ మనకి ఎలాగో టెన్త్ క్లాస్లో ఇంక్లూడ్ కాలేదు, ఎందుకు చెప్తారు మాకు అంటే దీన్ని స్కిప్ చేస్తాను సార్. సిగ్మా ఎన్ స్క్వేర్ ఎవరైనా ఒక్కరు రెస్పాండ్ అయితే నాకు చాట్ బాక్స్ చూడరాదు, అంటే నేను చూడడానికి స్క్రీన్ షేర్ చేశాను. మేడం కంటిన్యూ ఓకే, థ్యాంక్ యూ. యా ఎస్ మేడం, ఇది అప్గ్రేడ్ చేయాలి పిల్లలు అనుకుంటే ఖచ్చితంగా అవసరం సార్. ఎన్ సిగ్మా ఎన్ స్క్వేర్కి మనకు తెలుసు ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ ఇంటూ టూ ఎన్ ప్లస్ వన్ బై సిక్స్. ఆ ఫార్ములాను జనరేట్ చేయడానికి ఈ క్యూబ్స్ని మనం ఇలా ఉపయోగిస్తాం, ఇది వన్ స్క్వేర్, ఇది టూ స్క్వేర్, ఎందుకంటే నాలుగు ఉన్నాయి కాబట్టి టూ స్క్వేర్, ఇది త్రీ స్క్వేర్, నైన్ క్యూబ్స్ ఉన్నాయి. ఇక్కడ నేను దీన్ని మీకు చూపిస్తాను, నా ప్రాక్టికల్గా సేమ్ దీన్నే మనం ఫోటో తీసుకున్నాను సార్. నేను నా చేతిలో మీకు కనబడుతుంది అనుకుంటాను. ఇప్పుడు ఇగో ఇది వన్ ప్లస్ టూ ప్లస్ త్రీ స్క్వేర్, వన్ స్క్వేర్ ప్లస్ టూ స్క్వేర్ ప్లస్ త్రీ స్క్వేర్. ఇలా మనము ఒక బ్లాక్ తీసుకున్నాం, బట్ ఇట్ ఈస్ నాట్ ఏ క్యూబ్ ఆర్ క్యూబాయిడ్ ఆర్ ఎనీ అదర్ షేప్ బికాస్ విచ్ వీ నో ద ఫార్ములా. దేర్ ఫోర్ వాట్ ఐఎమ్ టేకింగ్ ఈస్ ఐఎమ్ టేకింగ్ త్రీ బ్లాక్స్ ఆఫ్ వన్ స్క్వేర్ టూ స్క్వేర్ త్రీ స్క్వేర్. హియర్ వన్ స్క్వేర్ ప్లస్ టూ స్క్వేర్ ప్లస్ త్రీ స్క్వేర్, ఇక్కడ వన్ స్క్వేర్ ప్లస్ టూ స్క్వేర్ ప్లస్ త్రీ స్క్వేర్ తీసుకున్నాను. ఈ మూడు బ్లాకులు తీసుకొని ఒకదానికి ఒకటి జోడిస్తాను. నేను ఇక్కడ జోడించినవి నా దగ్గర చేతిలో ఉన్నాయి. ఇది మీరు ఇలా చూడొచ్చు, దిస్ ఈస్ ఈ దీన్నే నేను ఫోటో తీసి మీకు ఎవరికైనా కనపడుతుండొచ్చు కనపడచ్చు అని చెప్పి నేను పెట్టడం జరిగింది సార్. సేమ్ కలర్ వాట్ ఎవర్ యూ హ్యావ్ సీన్ ఆన్ ద ఇమేజ్ ఆర్ ఇన్ మై హ్యాండ్ ఆల్సో సేమ్, దిస్ ఈస్ ప్రాక్టికలీ వీ కెన్ డూ దామ్. అండ్ ఇప్పుడు చూద్దాం సిగ్మా ఎన్ స్క్వేర్కి నేనేం తీసుకున్నాను. ఒక కాన్సెప్ట్ మనకు అవసరం సార్ ఇది అర్థం కావాలి అంటే, ఆ కాన్సెప్ట్ ఏంటో ఇప్పుడు చూద్దాం. నేను మూడు బ్లాక్స్ తీసుకుంటాను, ఆ మూడు బ్లాక్స్ తీసుకున్నప్పుడు చిన్న ఆ కాన్సెప్ట్ యూజ్ చేయాల్సి వస్తుంది, దీంతో చూద్దాం. ఒకటి ఇక్కడ సార్, ఇది ఒక క్యూబాయిడ్. వై? బికాస్ ఇట్ ఈస్ లెంగ్త్, ఇట్ ఈస్ బ్రెడ్త్, ఇట్ ఈస్ హైట్. ఇలా మనము ఒక క్యూబాయిడ్ తీసుకున్నాము అనుకుందాం. దీని వాల్యూము ఎలా లెక్కిస్తాము, లెంత్ ఇంటూ బ్రెడ్త్ ఇంటూ, చిల్డ్రన్కు చెప్పినట్టు చెప్తున్నాను సార్, దయచేసి ఏమనుకోదు మనకు తెలుసు, బట్ చిల్డ్రన్కు మనం ఈ విధంగా ఎక్స్ప్లెయిన్ చేయాలని మాత్రమే చెప్తున్నాను. సో ఇక్కడ ఫోర్, ఇక్కడ ఫైవ్, ఇక్కడ వన్. సీ దిస్ ఈస్ ఫోర్ ఇంటూ ఫైవ్ ఇంటూ వన్, వాట్ ఈస్ ద వాల్యూ ఆఫ్ దిస్? వాల్యూ ఈస్ ఈక్వల్స్ టు ఎల్బిహెచ్, కాబట్టి ఫోర్ ఇంటూ ఫైవ్ ఇంటూ వన్ దట్ ఈస్ నథింగ్ బట్ ట్వంటీ. ఇది సార్ మనం ఈజీగా చేస్తాం. కానీ ఇప్పుడు ఇక్కడ ఇలా ఉందనుకుందాం, ఫోర్ ఫైవ్, కానీ
ఇక్కడ ఏం రాయాలి? మనకి ఇక్కడ మొత్తం లేదు సార్, అక్కడ ఆల్రెడీ 20 ఫుల్ ఉన్నాయి, బట్ ఇక్కడ 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 బ్లాక్స్ మాత్రమే ఉన్నాయి, ఇక్కడ ఇది మాత్రమే ఉంది, మరి దీన్ని ఎలా తీసుకోవాలి అంటే, దీన్ని నేను ఇలా తీసుకుంటాను యాక్సెప్టెడా అదే చెప్పండి సార్. సరే ఇక్కడ నేను ఇందులో 20 క్యూబ్స్ ఉన్నాయి బట్ ఇక్కడ 10 క్యూబ్సే ఉన్నాయి కాబట్టి దీన్ని లెంత్ హాఫ్ అని తీసుకుంటున్నాను నేను. లెంత్ ఈస్ హాఫ్. నౌ వాట్ ఈస్ అంటే ఇక్కడ ది ఫుల్ ఉంటేనేమో 4 × 5 × 1 బట్ సర్ఫేస్ ఏరియాలో సగమే ఉన్నాయి కాబట్టి ఎత్తులు నేను ఈ ముక్కలు చేసి దీన్ని పేర్చవచ్చు, కానీ ఇవి మల్టీలింక్ క్యూబ్స్ పేర్చలేం కాబట్టి దీన్ని ఏం తీసుకోవచ్చు మనం, హాఫ్ అని తీసుకోవచ్చు అంటున్నాను. ఇఫ్ యూ యాక్సెప్ట్ ఐ గో ఫార్వర్డ్. దీని వాల్యూమ్ ఏంటంటే ఇప్పుడు వాల్యూమ్ ఈజ్ ఈక్వల్స్ టు 4 × 5 × ½ అవుద్ది సార్. ఇట్ 2 విల్ బి గెట్స్ క్యాన్సల్. నెక్స్ట్ 2 5 = 10 అంటే ఇక్కడ నేను 10 తీసుకున్నాను ఇరా సార్. అంటే ఇప్పుడు మనము ఈ హైట్ ఫుల్ ఉంటే ఒకటి తీసుకోవాలి, అందులో సగం ఉంటే మాత్రం హాఫే తీసుకున్నాను సార్, దయచేసి ఒక్కటి గమనించండి. నెక్స్ట్ ఈ మూడింటిని నేను తీసుకొని జోడిస్తున్నాను. ఎస్ ఇలా ఉంది, ఇప్పుడు నా చేతిలో ఉన్నట్టుగానే ఉంటుంది, ఇంతకుముందు చూపించాను ఇలా, అది నా చేతిలోదే. ఇప్పుడు దీన్ని నేను దీని వాల్యూమ్ ఎలా కనుక్కుంటాను చూడండి. దిస్ ఇస్ చిన్నదాన్ని నేను ఎన్ అనుకుంటే ఇది ఎన్ ప్లస్ 1 అవుతుంది, 3 + 1. ఇక్కడ ఇంతవరకు ఎన్ ఓకే నో ప్రాబ్లం, దిస్ ఇస్ వీ కెన్ టేక్ యాజ్ ఎన్, బట్ ఇట్ ఈస్ నాట్ ఫుల్లీ కవర్డ్, ఓన్లీ 1, 2, 3, 4, 5, 6 ఇక్కడ 12 ఉండాలి. ఇక్కడ 1, 2, 3, 4, 5, 6 లేవు, అంటే హాఫ్ మాత్రమే కవర్ అయింది కాబట్టి నేను ఎన్ ప్లస్ 1 అని తీసుకోవడానికి వీల్లేదు, నేను ఎన్ ప్లస్ హాఫ్ అని మాత్రమే తీసుకోవాలి, బికాజ్ టాప్ సర్ఫేస్ ఈజ్ నాట్ ఫుల్లీ ఫిల్డ్, దేర్ ఫోర్ దిస్ ఇస్ ఎన్. వాట్ ఈస్ ద వాల్యూమ్ ఆఫ్ దిస్ క్యూబాయిడ్ నౌ, ఇర్రెగ్యులర్ క్యూబాయిడ్? సి ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఇంటూ ఎన్ ప్లస్ హాఫ్. చూడండి సార్, దిస్ ఎన్ 3, 4, దిస్ ఇస్ 3½. ఇలా వాల్యూమ్ ఈజ్ ఈక్వల్స్ టు ఈ మూడు బ్లాక్స్ కలిపితే నేను ఇలా వచ్చాయి. నాకు ఇది ఎన్ అనుకుంటే, 3ని ఎన్ అనుకుంటే ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఇంటూ ఎన్ ప్లస్ హాఫ్. దీన్ని నేను ఎల్సిఎం తీసుకుంటున్నాను సార్, హాఫ్ ఎన్ ప్లస్ హాఫ్. ఇక్కడ ఏమవుతుంది చూడండి, ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఇంటూ 2n + 1/2. ఇక్కడ మరి ఇంతవరకే కాదు, ఇక్కడ 3 ఉంది, దీన్ని కూడా ట్రాన్స్పోజ్ చేసి ఇటు పంపిద్దాం. ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఇంటూ 2n + 1 × 2, దీన్ని ట్రాన్స్పోజ్ చేయాలంటే ఇది ఇంటూ ఉంది కాబట్టి ఇట్ విల్ బికమ్ డివైడెడ్ బై, కిందికి వచ్చి చేరుతుంది, ఇక్కడ చేరుతుంది ఇది 3. అప్పుడు ఇట్ బికమ్స్ ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఇంటూ 2n + 1/6 అవుతుంది. అంటే వాట్ ఈస్ ద సిగ్మా ఎన్ స్క్వేర్? సిగ్మా ఎన్ స్క్వేర్ ఈజ్ ఈక్వల్స్ టు ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఇంటూ 2n + 1/6 అని మనం చూపించవచ్చు. ఇది ఒక్కటే నెంబర్ సిస్టమ్లో కొంచెం కాంప్లికేటెడ్ ఉంటుంది సార్, ద రిమైనింగ్ ఆర్ ఆల్ వెరీ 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 కంఫర్టబుల్ అండ్ వెరీ ఈజీ. ఇప్పుడు చూద్దాం మనం నెక్స్ట్, ఇది ఈ ఇరాస్ చేసి మనం ముందుకెళ్దాం సార్. సిగ్మా ఎన్ క్యూబ్ చాలా చాలా తేలికగా ఈజీగా చూపించవచ్చు. ఎలా? నేను ఇలా నా దగ్గర ఉంది సార్ ఒక స్ట్రక్చర్ ఉంది, నేను చూపిస్తాను ఫిజికల్గా. సేమ్ సి ఇది, దిస్ ఈజ్ ఇన్ మై హ్యాండ్, ఇదే నేను ఫోటో తీసి మీకు అక్కడ పిక్చర్ ఇచ్చేసాను. ఇది దిస్ ఈజ్ ఈ చేతిలో ఎల్లో క్యూబ్ ఈస్ 1 అండ్ ద రిమైనింగ్ గ్రీన్ క్యూబ్స్ ఆర్ 2 క్యూబ్, అంటే 8 ఉన్నాయి. లెక్క పెట్టుకుందాం మనము, ఇది ఒక్కసారి మళ్ళీ మనం స్క్రీన్ మీద పోద్దాం. ఇది 1, ఇది 3 అస్ 2 క్యూబ్, ఇది 3 క్యూబ్, 27 క్యూబ్స్ ఉన్నాయి. ఈ విధంగా పేర్చాను, 4 క్యూబ్స్, 64 క్యూబ్స్ తీసుకొని ఈ విధంగా పేర్చాను. ఇక్కడ చూడండి ఈ లెంత్, ఇది రెక్టాంగిల్ అయిపోయింది సార్, ఇది దిస్ ఇస్ అ రెక్టాంగిల్ అస్ దిస్ ఇస్ ఏ స్క్వేర్, సారీ ఇది 1 + 2 + 3 + 4, 3 + ఇది స్క్వేర్ అవుద్ది. ఇక్కడ చూడండి ఎలా, 1 + 2 + 3 + 4, 1, 2, దిస్ ఇస్ 3, దిస్ ఇస్ 4. ఇక్కడ కూడా చూడండి ఈ సైడ్, 1, 2, 3, 4, అంటే ఏరియా స్క్వేర్ ఈజ్ ఏ స్క్వేర్ కదా, ఏరియా ఈజ్ ఈక్వల్స్ టు ఏ స్క్వేర్ అంటాం మనం. ఏ స్క్వేర్ ఈజ్ ఈక్వల్స్ టు, నేను పిల్లలు బాగా గుర్తుంచుకోవడం కోసం ఈ అమెరికను మనం చేసాం సార్, ఇక్కడ 1 + 2 + 3 + 4 సైడ్ ఈజ్ వాట్, 1 + 2 + 3 + 4 ఇంటూ 1 + 2 + 3 + 4. ఇలా చూద్దాం నెక్స్ట్ స్లైడ్లో. ఇది ఎన్ క్యూబ్ ఈజ్ ఈక్వల్స్ టు, సార్ దయచేసి ఆ స్క్రీన్ మీద గీతలు గీయకండి. నెక్స్ట్ 2 ప్లస్
ఇది ఓన్లీ హోస్ట్ కో హోస్ట్ మాత్రమే చేయగలరు సార్, మన హోస్ట్ కో హోస్ట్లనే పిల్లలు ఎవరో చేస్తున్నారు, దయచేసి దాన్ని చేసుకోండి. యూనో 2+1+2+3+4+5 హౌ మెనీ క్యూబ్స్ హ్యావ్ టేకెన్? 2. ఇది ఇంటూ ఉంది ఇక్కడ. నెక్స్ట్ మరి దీన్ని ఏం రాస్తాం సార్? దీన్ని తెలుసు మనకు, సిగ్మా ఎన్ అని, ఇది సిగ్మా ఎన్ అని, అంటే సిగ్మా ఎన్ క్యూబ్ ఇస్ నథింగ్ బట్ సిగ్మా ఎన్ స్క్వేర్, దిస్ ఈజ్ సిగ్మా ఎన్ స్క్వేర్ అని. ఇలా ఎన్ స్క్వేర్ ఇంటూ ఎన్ ప్లస్ వన్ హోల్ స్క్వేర్ బై 4, దిస్ ఈజ్ ద జనరలైజేషన్ ఆఫ్ సిగ్మా ఎన్ క్యూబ్. ఆ విధమైనటువంటి అమరికను చూపిస్తే సిగ్మా ఎన్ క్యూబ్ను ఈ మల్టీలింక్ క్యూబ్స్ తోటే మనం చేయొచ్చు. మేడం అనిత మేడం, ఆమె ఆడిబుల్ అంటే లుకింగ్ ఆన్ ద స్క్రీన్. సార్ ఒకటి పైన స్క్రీన్ పైన మీరు కూడా అనోటేషన్స్ ని పార్టిసిపెంట్స్ కు డిసేబుల్ చేయొచ్చు. సార్ సార్ దయచేసి, నేను చేయవచ్చు కానీ ఇక ఫోకస్ అంతా ఇటు ఉంది కాబట్టి నేను ఐ డోంట్ వాంట్ టు కన్వర్ట్ దట్. అంత దయచేసి అది ఒకటి చేసేసి కంటిన్యూగా పార్టిసిపెంట్స్ కు అలా ఉండదని చూడండి. నా తీసేసా సార్? మళ్ళీ రాయన ప్రసాద్ గారు కొంచెం వాయిస్ పెంచండి సార్. ఐ డిడ్ ఐ లీవ్ లెఫ్ట్? నో సార్, నో సార్, ఆడిబుల్ విండో రెస్పాండింగ్ నాట్ రెస్పాండింగ్ అని వస్తుంది. మళ్ళీ ఒకసారి ఎంటర్ అవుతాను మేడం నేను, మళ్ళీ వీడియో రావట్లేదు. రాయన ప్రసాద్ గారు కొంచెం వాయిస్ పెంచండి. ఓకే, తప్పకుండా పెంచుతాను. ఇప్పుడు ఇస్ ఇట్ ఆడిబుల్ సార్? నా వీడియో వస్తుందా సార్? ఆడిబుల్ సార్? రావడం లేదు సార్. రావడం లేదా? అయితే నేను స్టాప్ షేర్ చేసి మళ్ళీ ఎంటర్ అవుతాను. ఎంటర్ అయితే నేను ఎగ్జిట్ అవుతున్నాను సార్. ఇప్పుడు ఎందుకంటే హలో నజీమ్ సార్, హలో హలో అనిత మ్యామ్ సార్ ఉన్నా సార్? నేను ఉన్నారా? అదే వాయిస్ మొత్తం సైలెంట్ అయిపోయారు. ఉందా? లేదు, ఐ వాస్ జస్ట్ వాచింగ్. ఉన్నా, వెయిటింగ్ ఫర్ రాజేంద్ర సార్ టు కమ్ ఇన్. ఓకే ఓకే, రాజేంద్ర సార్ ది వాయిస్ వస్తలేదు మరి. సార్ కనెక్ట్ అవుతున్నారే ఉన్నాయి. కనెక్ట్ అవుతున్నారు నాకు కూడా. నా 3 లాగిన్స్ లో 2 లాగిన్స్ అవుట్ అయినాయి, ఒకటే లాగిన్ ఉన్నా నేను. 3 లాగిన్స్ చేస్తే 2 లాగిన్స్ నెట్ ప్రాబ్లం వల్ల పోయినాయి. సార్ సర్కిల్ స్పాట్ లైట్ పెట్టేసేయండి స్క్రీన్ మీద. సార్ షేర్ స్క్రీన్ చేసినప్పుడు సార్ కూడా విజిబుల్ అవుతారు. సార్ చూడండి, పెడతాను పెడతాను. ఒక నిమిషం. వచ్చారా సార్? రాలేదు అంటున్నారు. ఇంకా వస్తున్నారు. వెయిట్ సార్, రీకనెక్ట్ అవుతున్నారు. ఎగ్జిట్ అయి మళ్ళీ ఎంటర్ అవుతా ఉన్నారు సార్. అలాగే సార్ మళ్ళీ మనకు సార్ ఆటోమేటికల్ గా నా ఇప్పుడు అన్మ్యూట్ చేశారు సార్. కో హోస్ట్ ఇచ్చిన తర్వాత అన్మ్యూట్ అయ్యాను. ఓకే ఓకే, ఫైన్. ఆమె ఆడిబుల్ సార్? ఆడిబుల్ అండ్ విజిబుల్ సార్. ఓకే సార్, ఓకే.
మ్యూట్ చేస్తున్నారు, అదే నేను అన్మ్యూట్ అయిపోతున్నాను. ఐ కుడ్ నాట్ స్పీక్ సార్. పాసిబుల్ నోట్ అనోట్ చూడండి ఒకసారి మీది స్క్రీన్ షేర్ చేసి. నేను చేయలేకపోతున్నాను మేడం ఇప్పుడు. ఓకే, కో హోస్ట్ ఉన్నంత సేపు ఓకే. కో హోస్ట్ లేకపోతే అంటే నేను ఎంట్రీ కాగానే మీరు మళ్ళీ కో హోస్ట్ ఇవ్వాలి మేడం దయచేసి. మేము చెప్తాం సార్, మీరు కంటిన్యూ చేయండి. ఏదైనా సంథింగ్ మీరు వాయిస్ వినకపోయినా మేము చెప్తాము, మీరు మాత్రం సెషన్ ని కంటిన్యూ చేయండి. ష్యూర్ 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 ఓకే. నేను స్క్రీన్ షేర్ అలో చేయండి సార్ నన్ను. అదే అలోడ్ సార్, యు ఆర్ ఓకే. ఓకే ఓకే. యా, ఇప్పుడు మనము properties of yeah is it visible sir na video okay sir clearly okay. right sir ఇది కమ్యూటేటివ్ లా సార్. ఇప్పుడు మనం దీన్ని ఉపయోగించి కమ్యూటేటివ్ లాని ఎలా చెప్తామో చూద్దాం సార్. ఇక్కడ తీసుకున్నాను త్రీ, ఇట్స్ అ బ్లాక్ ఆఫ్ త్రీ, ఇట్ ఈస్ బ్లాక్ ఆఫ్ ఫైవ్. ఈ త్రీని ఫైవ్కి లేదా ఫైవ్ని త్రీకి చూడండి జాగ్రత్తగా. ఈ త్రీ ఈస్ కెప్ట్ అసైడ్, త్రీ అలాగే ఉంది. ఫైవ్ని ఇక్కడి నుంచి తీసుకొచ్చాను నేను. త్రీ ప్లస్ ఫైవ్, ఇట్ బికేమ్ త్రీ ప్లస్ ఫైవ్. అగైన్ ఐఎమ్ టేకింగ్ టూ బ్లాక్స్ ఆఫ్ దిస్. ఇప్పుడు నేను ఈ ఫైవ్ బ్లాక్కు త్రీని తీసుకెళ్తున్నాను. ఎస్ ఇట్ ఈస్ ఫైవ్ ప్లస్ త్రీ, then b plus a, a plus b is equals to b plus a, therefore a plus b is equals to b plus a, therefore commutative law holds good for natural numbers. Manam dinni integer kuda cheppochu, but next associative direction changes baaguntunde sir. Sir sir, direction changes ite idi color atu aa color idu vertha inka baaguntundi. Okay, thank you for your suggestion. Correct, correct sir. Adi avunu avunu సార్. ఇది చూడండి, నేను యాక్చువల్గా ప్రాక్టికల్గా చూపిద్దామని అనుకున్నాను, బట్ ప్రాక్టికల్గా కంటే ఇదే బాగుందని చెప్పారు. ఎందుకంటే చాలా చిన్నగా కనపడుతుంది అని చెప్పారు సార్ ఇంతకుముందు క్లాస్లో. ఇప్పుడు అందుకే యానిమేట్ చేసి అవి చూపిస్తున్నాను అక్కడ సార్. ఇది మళ్ళీ అగైన్ మూడు తీసుకున్నాను సార్. ఇక్కడ సిక్స్ చూడండి జాగ్రత్తగా, సిక్స్ బ్లాక్. ఇది త్రీ బ్లాక్, ఇది ఫైవ్ బ్లాక్. ఇక్కడ దెన్ వాట్ ఐఎమ్ డూయింగ్ హిస్ త్రీ బ్లాక్ ఐఎమ్ యాడింగ్ టు త్రీ ప్లస్ ఫైవ్. బ్రాకెట్లో త్రీ ప్లస్ ఫైవ్ ఉంది ఇక్కడ బ్రాకెట్. నెక్స్ట్ ఏ, now I am adding a plus 3 plus 5 and a plus b plus c. ikkada undi ikkada 6, ikkada 3, dani pakkana 5 block vastu chudandi, idi 5. ippudu ee rendu add chestanu nenu. This is bracket given to these two numbers and again 5 will come now. Idi ante ela, ikkada chudandi 6 plus 3 plus 5, 3 plus 5 I added and later 6 I added to it. Here 6 plus 3 mundu add chesi 5 add chesani, ee rendu oka dani meeda okati superimpose chesthe identical figures will be evolved. Like that associative law holds good ali manam pillalaki cheppochu sir. Next, a plus b plus c is equals to a plus b plus c, therefore a plus b plus c is equals to a plus b plus c ani. Next, distributive law kuda cheppochu. ఇది పిల్లలు చాలా కన్ఫ్యూజన్ అవుతుంటారు వాటికి, వాటికి ఇది సొల్యూషన్. టూ త్రీ, ఇక్కడ ఇంకొక టూ ప్లస్ త్రీ బ్లాక్ తీసుకున్నాను. టూ ప్లస్ త్రీ, టూ ఇంటూ త్రీ ప్లస్ ఫోర్ బ్లాక్స్. ఇక్కడ చూడండి సార్, ఇది త్రీ, ఇది ఫోర్, ఇది త్రీ బ్లాక్, ఇది ఫోర్ బ్లాక్. నా ఐఎమ్ యాడింగ్ త్రీ ప్లస్ ఫోర్ బ్లాక్స్, టూ ఐఎమ్ టేకింగ్. నా టూ ఇంటూ త్రీ బ్లాక్స్ రెండు, టూ ఇంటూ ఫోర్ బ్లాక్స్ రెండు ఇక్కడ చూసాం. మరి ఈ రెండు కూడా కౌంట్ చేస్తే టూ ఇంటూ సెవెన్ ఈజ్ ఫోర్టీన్, అగైన్ టూ త్రీ సా సిక్స్, సిక్స్ ప్లస్ ఎయిట్ ఈజ్ ఆల్సో ఈక్వల్ టు ఫోర్టీన్. దేర్ ఫోర్ దిస్ డిస్ట్రిబ్యూటివ్ లా ఈజ్ ఆల్సో హోల్డ్స్ గుడ్ అని. ఏ ప్లస్ ఏ ఇంటూ బి ప్లస్ సి ఈజ్ ఈక్వల్స్ టు ఏ ఇంటూ బి ప్లస్ ఏ ఇంటూ సి అని కూడా మనము టీచ్ చేయొచ్చు, ఏది మల్టీలింక్ క్యూబ్స్ ఉపయోగించి. నెక్స్ట్ సార్, ఆల్జీబ్రా. మనము నెంబర్ సిస్టంలో మీరు ఏది అడిగితే అది చూపించగలం సార్. ఎన్ని అంటే అన్ని చెప్పొచ్చు, ప్రతి కాన్సెప్ట్ చెప్పొచ్చు. ఒక్కటి డివైడెడ్ బై అని తప్ప మిగతా అన్ని కూడా చెప్పొచ్చు. మల్టిప్లికేషన్ దాకా బాగా బాగా ఉపయోగపడతాయి సార్. ఇన్ డిస్కషన్ పీరియడ్ ఐ ఎక్స్టెండ్ దట్ లెవెల్ ఆల్సో సార్. నా మనం టైం సరిపోదు కాబట్టి ఇప్పుడు ఆల్జీబ్రాలో కొన్ని తీసుకుందాం సార్. ఇక్కడ ఇది
ఇంతకుముందు నోట్ లో నేను చెప్పాను మీ అందరికి, దయచేసి టాప్ సర్ఫేస్ ఏరియా మాత్రమే తీసుకోవాలి, హైట్ తీసుకోవద్దు అని, 2D షేప్. ఇప్పుడు ఇక్కడ చూడండి సార్, ఇది దిస్ ఇస్ ద స్క్వేర్ ఆఫ్ 5. చూడండి 3 + 2 = 5. ఇక్కడ 5² అని రాయొచ్చు, స్క్వేర్ ఆఫ్ 5. నేను దీన్ని విడదీస్తున్నాను సార్ 3² గా. ఇది 3 × 2 బ్లాక్, ఇదొక 2² ఇక్కడ వచ్చింది, ఇది 3 × 2 బ్లాక్. ఇప్పుడు చూడండి, మళ్ళీ ఒక పీస్ని తీసుకున్నాను ఎక్స్ట్రా రెప్లికా కాపీని. ఇప్పుడు దీన్ని రాయడం కోసం ఈజీగా ఉంటుంది నాకు, 3 2 3 2, అగైన్ 3 2 3 2. ఎవ్రీ ఫేస్ ఆఫ్ 5 ఐ ఫ్రాగ్మెంటెడ్ యాజ్ 3 + 2 హోల్ స్క్వేర్. ఐ కెన్ నౌ సే దట్ దిస్ ఈస్ ద స్క్వేర్ ఆఫ్ 3 + 2 × 3 + 2. అంటే 5² కెన్ బి రిటర్న్ యాజ్ 3 + 2 హోల్ స్క్వేర్. మరి దీంట్లో ఏమేమి ఉన్నాయి? ఇక్కడ 3² చూడండి సార్, 3² ఇక్కడ 3 × 2 బ్లాక్ ఒకటి ఉంది, ఇక్కడ కూడా 2² ఇది, ఇక్కడ 3 × 2 బ్లాక్ ఇంకొకటి ఉంది. నేను దీన్ని ఇలా రాసుకుంటున్నాను, వాట్ ఆర్ ద పార్ట్స్ ఇన్వాల్వ్డ్ ఇన్ దిస్ స్క్వేర్ ఈస్ 1 3² సెకండ్ ఈస్ 2 బ్లాక్స్ ఆఫ్ 3 × 2 ఇలా రాశాను, ప్లస్ మిగిలిపోయింది ఇది 2² 3² ప్లస్ 2 × 3 + 3 × 2 బ్లాక్స్ ప్లస్ 2² దీన్ని నేను ఇలా a = 3గా b = 2గా, అంటే రివర్స్ ఇంజనీరింగ్, మనం ఇంతకుముందు a + b² = a² + 2ab + b² అప్పుడు దీన్ని 2x + 3yని ఎన్హాన్స్ చేయండి, ఎక్స్పాండ్ చేయండి అని మనం చెప్పాము. అలా కాకుండా రివర్స్ ఇంజనీరింగ్ టెక్నిక్ ఉపయోగించి మనం నెంబర్ నుంచి లెటర్స్కి వస్తే చాలా చాలా కన్వీనియంట్, బికాస్ సింపుల్ టు కాంప్లెక్స్ అవుతుంది. సరే, ఇప్పుడు మనం ద చైల్డ్ హ్యాస్ టు రిప్లేస్ దిస్ a = 3 + 2ని ఏబి తోటి రిప్లేస్ చేయాలి. ఇక్కడ ఏ పెట్టాలి, ఇక్కడ బి పెట్టాలి, దెన్ 3 + 2² బికమ్ a + b² దెన్ దిస్ బికమ్ a² దిస్ బికమ్ 2 × ab దిస్ బికమ్ b² దేర్ ఫోర్ a + b² = a² + 2ab + b² అని జనరలైజేషన్ వస్తుంది. మరి ప్రతిదానికి వస్తుందా? ఎప్పుడైనా వస్తుంది అంటే వాడికి ఒక తప్పక యాక్టివిటీ ఇవ్వాలి సార్ మనం. ఏంటంటే నేను చేయించిన యాక్టివిటీ నానా చిన్న ఇవి ఇది, ఈ యాక్టివిటీ మనం చేసాము 3 + 2కు. మీరు ఏం చేయాలి? 4 + 2² చేయండి, అందులోని షేప్స్ ఫైండ్ అవుట్ చేయండి, జనరలైజ్ చేయండి a + b² 4 + 2² ఉపయోగించి అని మనం ఒక చిన్న యాక్టివిటీ ఇస్తే ఇట్ విల్ బి దిస్ రిమెంబర్డ్ బై ద చైల్డ్. ఓహో ఇదా ఇలా స్క్వేర్ వస్తుంది, దీంట్లో ఇన్ని షేప్స్ ఉంటాయంటే a + b² అంటే మన పిల్లలు ఏం రాస్తారు సార్? చాలా మంది a² + b² రాస్తారు చాలా మంది. ఎందుకు? అలా తెలియక. ఇప్పుడు ఒకవేళ మనం ఇది ఫిక్స్ చేసామనుకోండి, ఓహో a + b² ఉంటే ఇంట్లో 4 పదాలు వస్తాయి, ప్రీవియస్ లో మనకి 4 పదాలు వచ్చాయి, a + b² 4 పదాలు వచ్చాయి కాబట్టి మనము 4 పదాలు వస్తాయి ఇక్కడ. a + b² అంటే 2 పదాలే ఉండవు, 1 2 3 4 ఇవి. మరి మనకు 4 పదాలు అయినప్పటికీ 2 పదాలు సేమ్ ఉన్నాయి కాబట్టి ఇవి కలపబడ్డాయి ఇక్కడ, సజాతి పదాలు కాబట్టి 3 టర్మ్స్ వచ్చాయి అని గుర్తుంటుంది సార్ వాడికి బ్రెయిన్లో. a + b² అంటే 2 టర్మ్స్ కాదు, 3 టర్మ్స్ వస్తాయి లేదా 4 టర్మ్స్ వస్తాయి అన్న ఐడియా వాడికి వస్తుంది. ఇది మనం ఇస్తాం సార్ ఈ యాక్టివిటీ. ఇప్పుడు అలాగే కొంచెం ఈజీగా a² - b² ఉపయోగించడం ఎలాగో చూడండి బై యూజింగ్ మల్టీలింక్స్. ఇది వెరీ వెరీ సింపుల్, చాలా జాగ్రత్తగా సార్. ఇది నేను ఐఎమ్ టేకింగ్ సింగిల్ కలర్. ఇప్పుడు నా దగ్గర ఒకటి ఉంది సార్, అది చూపిస్తాను. దిస్ ఈస్ ఈ క్యూబ్ నే, దీన్ని ఫోటో తీసి అక్కడ పెట్టడం జరిగింది సార్. ఇందులోంచి నేను ఈ 2² ఇక్కడ ఉంది సార్, 2² ఈస్ క్యాన్ బి డిస్మాంటిల్డ్, ఇక్కడ డిస్మాంటిల్ చేయొచ్చు నేను. ఇది a² దీని నుంచి నేను 2² డిస్మాంటిల్ చేసి పక్క పెట్టాను, ఇది మిగిలింది. దాన్ని మనం విజువల్ గా ఇలా చూద్దాం. ఇక్కడ ఇది వాట్ ఈస్ దిస్? ఇట్ ఇస్ a² కంప్లీట్ స్క్వేర్ ఇస్ a² సైడ్ ఇస్ a అండ్ బ్రెడ్త్ ఇస్ a. దేర్ఫోర్ ద ఏరియా ఆఫ్ దిస్ ఇస్ a². నౌ ఐ ఆమ్ రిమూవింగ్ దిస్ ఏరియా, ఐఎమ్ జస్ట్ b² ఐఎమ్ రిమూవింగ్ దిస్ ఫ్రమ్. ఇప్పుడు దీన్ని ఏమని రాయొచ్చు సార్? a² - b² అని చెప్తాం. a² లో నుంచి ఒక b² తీసివేశాం మన కన్వీనియన్స్ కోసం. మళ్ళీ ఈ షేప్ని ఇలా పెట్టి మనం చిన్న పీస్ మాత్రమే తీసుకుందాం ఇందులోంచి. ఇప్పుడు ఇది దీని మీనింగ్ ఏ ఆఫ్ దిస్ ఈస్ a² - b²
షేప్ అన్నమాట. ఇది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ యొక్క షేప్. దీన్ని నేను మన కన్వీనియన్స్ కోసం ఏం చేస్తున్నాను, దీన్ని చూడండి సార్, ఇది ఏ అంటే ఇది టోటల్ ఏ అంటే సారీ దిస్ ఈస్ టోటల్ సైడ్ ఇస్ ఏ బట్ దిస్ సైడ్ ఇస్ బి, మరి మిగిలిపోయిన ఈ సైడ్ని మనం ఏమంటాము, ఏ మైనస్ బి అంటాం సార్, ఏ మైనస్ బి, బికాజ్ ఐ హావ్ రిమూవ్డ్ ఏ మైనస్ బి. దీన్ని నేను తీసుకొచ్చి ఇక్కడ అటాచ్ చేస్తున్నాను చూడండి, ఎస్ ఐఎమ్ బ్రింగింగ్ ఇట్ అండ్ ఐఆమ్ ఏ అటాచింగ్ ఇట్ టు ఇట్. ఇప్పుడు ఇలా అటాచ్ చేస్తే ఏమైంది సార్, ఇది ఇంతకుముందు ఫైవ్ ఉంటే ఏ, రెండును బి అనుకున్నాం, ఇది బి, ఏ ప్లస్ బి అయ్యింది. మరి మూడు అంటే ఏ మైనస్ బి అయ్యింది, ఇది నేను కింద రాశాను, ప్రింట్ టైప్ కూడా చేశాను సార్, ఏ మైనస్ బి ఏ ప్లస్ బి, దిస్ ఈజ్ ఏ ప్లస్ బి, దిస్ ఈజ్ ఏ మైనస్ బి. వాట్ ఈజ్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఇస్ ఈక్వల్స్ టు ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి, దిస్ ఈజ్ ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఇస్ ఈక్వల్స్ టు ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బి. మనం అయితే ఇంతకుముందు ఇలా చేసాం సార్, ఇలా తీసుకొని ఒక చిన్న రెక్టాంగిల్, దీంట్లోంచి ఒక రెక్టాంగిల్ ఏర్పాటు చేసి ఇలా వచ్చిన దాన్ని తీసుకొని మనం రెక్టాంగిల్గా ఏర్పాటు చేసి మనం చూపించడం జరిగింది గతంలో. దానికే ఇలాంటి షేప్స్ మనం పెట్టి చూపించాము, దానికి మోడిఫికేషన్ విత్ ద హెల్ప్ ఆఫ్ దీస్ మల్టీలింక్ ట్యూబ్స్ సార్. ఇది నెక్స్ట్ ఏ ప్లస్ బి హోల్ క్యూబ్ సార్. ఈ క్యూబ్స్ను ఉపయోగించి ఆల్జెబ్రిక్ ఐడెంటిటీస్ 12 కూడా చూపించవచ్చు. డ్యూ టు ద టైమ్ కన్సర్న్ మనము ఏ స్క్వేర్ ఏ ప్లస్ బి హోల్ స్క్వేర్, ఏ స్క్వేర్ మైనస్ బి స్క్వేర్, ఏ ప్లస్ బి హోల్ క్యూబ్ వరకు చూస్తాము. మిగతా ఎలా చేస్తామో లిటరేచర్ నేను ఇందులోనే పొందుపరచాను, అది కూడా చూపిస్తాను సార్. దయచేసి సార్, మెనీ సౌండ్స్ ఆర్ కమింగ్ ఫ్రమ్ దిస్, అన్మ్యూట్ ప్లీజ్, ప్లీజ్ అన్మ్యూట్ దోస్. చూడండి సార్, ఐ మై ఆడిబుల్ సార్? మీరు అన్మ్యూట్ ఆల్ చేసినప్పుడు నేను మ్యూట్ చేసుకున్నాను, అన్మ్యూట్ చేసుకున్నాను. థ్యాంక్ యూ, థ్యాంక్ యూ. ఇది ఏ ప్లస్ బి హోల్ క్యూబ్, ఏ ప్లస్ బి హోల్ క్యూబ్ చేశాను. ఇక్కడ చూడండి సార్ ఎలా, ఇందులో ఫస్ట్ దాంట్లో ఉన్న షేప్స్ చూద్దాము. నేను ప్రాక్టికల్గా చేసిన వీడియో కూడా చూపిస్తాను. ఇది ఏ అంటే టూ క్యూబ్, దిస్ ఇస్ త్రీ, దీన్ని చూడండి సార్ త్రీ, ఇది 2 × 2 × 1 క్యూబాయిడ్, ఇలాంటివి 3 ఉన్నాయి. అలాగే నేను చూశాను 2 2 1, ఇది కూడా 2 2 1 1 1 2, ఎన్ని ఉన్నాయి, 3 ఉన్నాయి, ఇవి 3 ఉన్నాయి, ఇది ఒకటి ఉంది. 1 × 1 × 1 ఈజ్ 1 క్యూబ్. ఓకే, నెక్స్ట్ సార్, ఈజ్ ఇట్ ఆడిబుల్ సార్ మై వీడియో? హలో సార్. ఓకే, థ్యాంక్ యూ. ఇది ఏ క్యూబ్ ప్లస్ బి క్యూబ్. ఓకే సార్, ఇక్కడ చూడండి సార్ త్రీ క్యూబ్, అది త్రీ క్యూబ్, దీన్ని నేను తీసుకుంది త్రీ క్యూబ్. దాంట్లో ఏముంది, 2+1, ప్రతి సైడ్ 2+1గా చూపించాను. ఇప్పుడు డిస్మాంటిల్ చేస్తున్నాను, అందులో ఏమున్నాయి, ఫస్ట్ నా చేతిలో ఉన్నది 2 క్యూబ్, ఇక్కడ 2 క్యూబ్ రాశాను. ఎస్, నెక్స్ట్ ఇది ఇంతకుముందు మనం వీడియో సైడ్లో చూసినట్టు 2 × 2 × 1 క్యూబాయిడ్స్ ఎన్ని ఉన్నాయి, 3 ఉన్నాయి. 1 ఇంకా చూపిస్తాను, దీస్ ఆర్ సెకండ్ వన్ అండ్ థర్డ్ వన్, సెకండ్ వన్ అండ్ థర్డ్ వన్, థర్డ్ వన్, త్రీ క్యూబాయిడ్స్ ఆర్ దేర్. ఏమున్నాయి అక్కడ, 3 × 2² × 1 క్యూబాయిడ్. ఇప్పుడు చూడండి సార్, 1 × 1 × 2, ఇక్కడ కూడా 1 × 1 × 2, ఎన్ని ఉన్నాయి అవి, 3 ఉన్నాయి నా చేతిలో, అవి ఇక్కడ రాశాను. 3 × 2 × 1² ప్లస్ ఇక్కడ మిగిలిపోయింది 1 × 1 × 1 క్యూబాయిడ్ మాత్రమే ఉంది, 1 × 1 × 1 క్యూబాయిడ్. నెక్స్ట్ 1 క్యూబ్ మొత్తము దాన్ని యాడ్ చేస్తున్నాను సార్, 2 క్యూబ్ తీసుకున్నాను. ఎస్, అండ్ అగైన్ 2 × 2 × 1 క్యూబాయిడ్ యాడ్ చేశాను, ఇంకొక 2 × 2 × 1 క్యూబాయిడ్ యాడ్ చేస్తున్నాను, ఇంకొక 3 × 2 × 2 × 1 క్యూబాయిడ్ యాడ్ చేస్తున్నాను. మనం ఎక్కడైనా యాడ్ చేయవచ్చు అని డైరెక్షన్. నెక్స్ట్ ద రిమైనింగ్ ఈ గ్యాప్స్లో 2 × 2 × 1
అయిపోయాయి. 1:1:2 ఇప్పుడు యాడ్ చేస్తున్నాను చూడండి. ఎస్ is it my audible sir, show na video share unda sir kanapadutha sir indi sir kani okay now okay okay, okay. Video sharing le sir oh okay okay, okay. Adi stop aipindi video sharing yeah yeah play change are mal again I'll enter from this from the first and go tan madam okay మరి దాన్ని మళ్ళీ అగైన్ అసెంబుల్ చేస్తే 2+1 హోల్ క్యూబ్. దీన్ని మనము ఏం చేయాలి సార్ అంటే ఎస్ దట్ ఈస్ 3³. మనం ఆల్రెడీ చూసాం కాబట్టి మళ్ళీ ఇటు వద్దాం సార్ ఈ స్క్రీన్ రిటర్న్ కి. ఈ 2 బదులు ఏం చేస్తాను, 2 mouse as pointer, this a is equals to 2 and b is equals to 1, a plus b whole cube, this is a plus b whole cube and this is a plus b whole cube is equals to, this is 3 blocks of a square b plus 3 blocks of ab square plus 1b cube. Therefore we can generalize a plus b whole cube as this. Ila chestam sir. Next mari manamu ee moodena migithai cheyalemo ante yes sir, idi ikkada ichina share lo నేను ఆల్జబ్రిక్ ఐడెంటిటీస్ అన్నిటికీ చేయవచ్చు. మల్టిప్లికేషన్ ఆఫ్ పాలినామియల్స్ అండ్ బైనామియల్స్, మొనామియల్ అండ్ బైనామియల్ అండ్ ఏ ప్లస్ బి హోల్ స్క్వేర్ ఎలా చేయొచ్చు. ఇది ఏ ప్లస్ బి హోల్ క్యూబ్ నేను ఎలా చేశాను అలా ఇక్కడ ఒక్కొక్కటి పీస్ వైజ్గా మనము ఇలా ఇవ్వడం జరిగింది సార్. అలాగే ఏ క్యూబ్ ప్లస్ బి క్యూబ్, ఏ మైనస్ ఏ ప్లస్ బి హోల్ క్యూబ్, ఏ క్యూబ్ ప్లస్ బి క్యూబ్, ఇది ఏ మైనస్ బి క్యూబ్, ఏ క్యూబ్ మైనస్ బి క్యూబ్, అలా ప్రతిదానికి కూడా ఈ క్యూబాయిడ్స్ ఉపయోగించుకొని మనము ఆల్ ఆల్జబ్రిక్ ఐడెంటిటీస్ని కూడా ఈ మల్టీలింక్ క్యూబ్స్ ఉపయోగించి మనం చేయవచ్చు. నెక్స్ట్ సార్, మెన్సురేషన్లో దీని పాత్ర ఏంటి సార్? జనరలైజేషన్ అనేది మన మెయిన్ బేసిక్ ఎయిమ్ సార్. పిల్లవాడు జనరలైజ్ చేయగలగాలి. ఇక్కడ మనం చెప్పాల్సింది పెరిమీటర్. ఇక్కడ చూడండి సార్, ఒక క్లోజ్డ్ ఫిగర్ ఇచ్చాను. వాట్ ఈస్ ద పెరిమీటర్, లెంత్ ఆఫ్ ద పెరిమీటర్ అంటే హీ కౌంట్స్ ద క్యూబ్స్ and tells the sum of the length of the cubes or the sum of the lengths of the boundaries of a closed figure. Sir Rajeshwar sir please nenu mari idi ayipoyanaka manam maatladam sir, meer raise hand chesaru dai chesi nenu chusanu ee questionnaire lo man meer kachithanga Rajeshwar garini gurtu pettukoni meeku maatrame adugutan sir, adi raise manam discuss cheddam sir. Sir idi length of the sum of the length of the sides is perimeter. Ikkada chudandi sir, perimeter is ila isthe same the length of this side, this side, this side, this side. Ikkada open figure ichar ankonde appudu kuda perimeter teesukovali. Chaala mandi pillalu confuse avutuntaru only closed figure ki maatrame ante perimeter anagane 4s square ku 4s ani 2 × l + b ani rectangle cheptaru, but idi open gaakunda closed figure gaakunda open figure isthe ela. See, this is the sum of this length, this length, this length. Ila kuda cheppochu perimeter is not bounded to closed figure only, but it can be applicable for open figure also ani manamu teliyajeyochu practical ga. Chudandi what is the perimeter of this shape, this, this length and this length. Ikkada ilanti open figures ichinappudu kuda manamu perimeter ante the sum of the length of its boundaries ani కాన్సెప్ట్ పిల్లవాడికి జనరలైజ్ చేయొచ్చు. ఇదే సార్ పెరిమీటర్ ఈస్ ద సమ్ ఆఫ్ ద లెన్స్ ఆఫ్ ద బౌండరీస్ ఆఫ్ ఏ క్లోజ్డ్ ఆర్ ఓపెన్ ఫిగర్. మరి ఇలా ఏరియా కూడా మేడం, ఆమ్ ఐ విజిబుల్ అండ్ ఆడిబుల్? ఎస్ సార్
ఓకే ఎందుకంటే ఎవరు వేరే వాళ్ళు స్క్రీన్ షేర్ చేస్తున్నట్టు ట్రై చేస్తున్నారు బట్ ఇట్ ఈస్ డిస్టర్బింగ్ మీ ఫైన్ ఓకే దిస్ ఈస్ ఏరియా వాట్ ఈస్ దిస్ దిస్ the space enclosed between its boundary of a closed figure is called area ani manu cheppali pillavadu kuda artham chesukovali ela ikkada idi and we can count them endukante inta varaku artham avudi kaani area anagane square units ani enduku rastamo teliyadu sir paapam pillalu aa lekka chestaru last ki pramanam raayaru endukante ee concept vaadi madadu leka em concept adi ఇక్కడ ఏరియా అని మనము యూనిట్ స్క్వేర్లలో కొలుస్తాము ఇక్కడ ఏం చేసాము యూనిట్ క్యూబ్స్ తీసుకున్నాము దాన్ని మనం అనుకున్నాం సార్ ఓన్లీ టాప్ సర్ఫేస్ మాత్రమే తీసుకున్నప్పుడు యూనిట్ ఏరియా అవుతుంది ఇది ఎన్ని ఉన్నాయి 50 స్క్వేర్ యూనిట్స్ ఇక్కడి నుంచి ఇక్కడికి ఒక స్క్వేర్ యూనిట్ ఇక్కడి నుంచి ఇక్కడికి ఒక స్క్వేర్ యూనిట్ ఇలా స్క్వేర్ యూనిట్లలో ఏరియాని కొలుస్తాము మనము 50 అని రాసిన తర్వాత దాని పక్కన స్క్వేర్ యూనిట్స్ అని రాయాలి అనే కాన్సెప్ట్ వాడికి ఎప్పుడు వస్తుంది అంటే మనం ఇలా చెప్తేనే అఫ్ కోర్స్ కొంతమందికి ఎలాగో వస్తుంది బట్ కైనెస్థెటిక్ చిల్డ్రన్ కి మాత్రం ఇలాంటి అప్లికబుల్ లేదా ఒక టూల్ ఇచ్చి చెప్తేనే ఆ విజయ లెర్నర్స్ నేర్చుకోగలరు నెక్స్ట్ మరి ఇది ఒక స్క్వేర్ ఇక్కడ రెక్టాంగిల్ తీసుకున్నాం స్క్వేర్ తీసుకుంటున్నాం ఇవి కూడా అంతే నంబర్ ఆఫ్ ఈ ప్రతి ఏరియా ఇస్ డివైడెడ్ ఇంటూ స్క్వేర్ యూనిట్స్ ఈ వీటిని లెక్క పెట్టి ఎన్ని స్క్వేర్ యూనిట్స్ ఉన్నాయో అన్ని స్క్వేర్ యూనిట్స్ అని చెప్తాము area anagane area is the space enclosed between the boundary of a closed figure ani cheptam ante oka mooyabadi unna this figure lo unna ante adi aakraminchina sthala vaishalyanni manamu area antamu ani cheptam volume ki nenu ila na chethulo undi ide plus ikkada undi sir idi yes ippudu ఒక చిన్న వీడియో సార్ అది క్యూబాయిడ్ కి నా చేతిలో కూడా ఇప్పుడు ఉంది మీకు చూపిస్తాను ఎస్ దిస్ ఇస్ సేమ్ థింగ్ విచ్ ఐ పిక్చరైజ్ విచ్ ఆర్ ఇన్ మై హ్యాండ్ ఈ హ్యాండ్ కనిపిస్తున్నాయి సార్ నా చేతిలో కూడా ఎస్ సార్ ఓకే ఒక రెండు నిమిషాల వీడియో సార్ చాలా చిన్న కొద్ది ఓపిక పట్టాలి ఎందుకంటే దాన్ని మనము ఇందులో జనరల్ చేసిన ఫ్యాక్టర్ ఏంటంటే యూనిట్ క్యూబ్స్ కెపాసిటీ అందులో ఎన్ని క్యూబ్లు పడతాయి యూనిట్ క్యూబ్స్ ఎన్ని పడతాయో అనే విషయం వాడికి రావాలి కాబట్టి చిన్నగా చిన్న క్యూబ్ 2x2 క్యూబ్ తీసుకున్నాను సార్ ఒక బ్లాక్ ఆఫ్ 2x2 తీసాను ఇంకొక బ్లాక్ పెట్టాను ఫుల్లీ ఫిల్డ్ అండ్ ఐఎమ్ రిమూవింగ్ దెమ్ అండ్ కౌంటింగ్ దెమ్ ఇప్పుడు ఈ 2x2 కంటైనర్ యొక్క వాల్యూమ్ ఏంది 8 వచ్చాయి సార్ 8 క్యూబ్స్ ఉన్నాయి అంటే యూనిట్ క్యూబ్స్ ఉన్నాయి దాన్ని ఏమని రాయాలి మనం 8 క్యూబిక్ యూనిట్స్ అని మనము రిప్రజెంట్ చేస్తాము దాని వాల్యూమ్ని వై ద కెపాసిటీ ఆఫ్ ద కంటైనర్ ఆ కంటైనర్ యొక్క కెపాసిటీ 8 క్యూబిక్ యూనిట్సే ఇంకొక యూనిట్ తీసుకుందాం అది కొంచెం పెద్దగా ఉంది దానికన్నా ఇప్పుడు నేను దీంట్లో 3x3x3 తీసుకున్నాను చూడండి 3 బ్లాక్స్ ఇది 3x3 బ్లాక్స్ మొత్తం ఫిల్ చేసి అందులో ఇన్సర్ట్ చేస్తున్నాను ఇప్పుడు నేను 3x3x3 అవి కూడా తీసి కౌంట్ చేయడం వలనే మనకు ఆ కెపాసిటీ ఆఫ్ ద కంటైనర్ విల్ బి నోటెడ్ అంటే 3x3x3 అక్కడ నేను కౌంట్ చేశాను చాలా ఫాస్ట్గా వెళ్దాం సరిగ్గా దీన్ని జస్ట్ ఫార్వర్డ్ చేసేస్తాను చూడండి ఇందులో 27 క్యూబ్స్ ఉంటాయి కాబట్టి దీని యూనిట్ ఏంటి దాని కెపాసిటీ 27 క్యూబిక్ యూనిట్స్ అని అర్థం ఓకే వాల్యూమ్ ఇది మనం దీని వాల్యూమ్ ఇస్ దిస్ లెంత్ ఇంటూ బ్రెడ్త్ ఇంటూ హైట్ అని మనం ఇంతకుముందు జనరలైజ్ చేసాము ఆ జనరలైజేషన్ పిల్లవాడికి వచ్చేది
దిస్ ఈస్ ద అమౌంట్ ఆఫ్ క్వాంటిటీ దట్ క్యాన్ కంటైనర్ హోల్డ్. అంటే మనం ఒక పాత్రలో నిలుపదగిన లేదా ఉంచదగిన పరిమాణము గల ద్రవము అని అర్థం సార్. దాని యూనిట్స్ క్యూబిక్ యూనిట్స్ ఈస్ ద అమౌంట్ ఆఫ్ ద క్వాంటిటీ దట్ క్యాన్ బి దట్ కెన్ ఎ కంటైనర్ హోల్డ్. మనం ఆ పాత్ర ఎంతైతే పట్టుకోగలదో దానిలో పెట్టగలము ఆ ద్రవ పరిమాణాన్నే మనం ఘన పరిమాణము అంటాం. ఇక్కడ దాని జనరేషన్. ఇప్పుడు మనం ప్రాబబిలిటీకి వెళ్దాం సార్. ఈ మల్టీలింక్ క్యూబ్స్ ఉపయోగించి ప్రాబబిలిటీని కూడా మనం చెప్పవచ్చు. ఎలా? ప్రాబబిలిటీ ఈస్ అ మెజర్ ఆఫ్ లైక్లీహుడ్ ఆఫ్ యాన్ ఈవెంట్ టు అక్కర్. మనము సంభవించడానికి గల సంభావ్యతనే మనం ప్రాబబిలిటీ అంటాం తెలుగులో. నేర్చుకో మనం నేర్పాం పిల్లలకి. నెక్స్ట్ దాన్ని మనము కాన్సెప్ట్ మాత్రం ఎలా ఇవ్వచ్చు, చాలా చక్కగా ఇవ్వచ్చు సార్. ఎందుకంటే మన దగ్గర ఏమీ లేకుండా పిల్లవాడికి కాన్సెప్ట్ ఇవ్వడం కొంచెం సమంజసంగా ఉండదు. కైనెస్థెటిక్ చిల్డ్రన్ మాత్రమే, తెలివైన పిల్లలు ఎలాగో నేర్చుకుంటారు. కైనెస్థెటిక్ పిల్లలు కోసం అంటే వాడు చూస్తేనే నేర్చుకోదగిన పిల్లలు, వింటేనే నేర్చుకోదగిన పిల్లలు ఉండడం కన్నా భిన్నంగా ఉంటారు. కాబట్టి కొంచెం ఇలాంటిది ఒకటి ఇస్తే చూడండి సార్. ఇక్కడ ఏమి ఇచ్చాము, ఇది క్యూబ్. గ్రీన్ క్యూబ్స్ 4 ఉన్నాయి సార్. ఎ బార్ ఆఫ్ క్యూబ్స్ కంటైన్స్ 4 గ్రీన్ క్యూబ్స్ అండ్ 5 పింక్ క్యూబ్స్. ఇఫ్ వన్ క్యూబ్ ఈస్ డ్రాన్ ఫ్రమ్ ద బార్ ఎట్ ర్యాండమ్, వాట్ ఈస్ ద ప్రాబబిలిటీ దట్ ద ఫస్ట్ క్యూబ్ ఇస్ పింక్ అండ్ ద సెకండ్ ఈస్ గ్రీన్ అండ్ థర్డ్ ఈస్ వైట్? మరి ఏమేమి ఇచ్చాడు? ఇందులో ఇచ్చినవి మనకు క్రిస్టల్ క్లియర్గా అంటే ప్రాక్టికల్ కనపడతాయి. ఎన్ని గ్రీన్ క్యూబ్స్ ఉన్నాయి? 4 ఉన్నాయి, కరెక్ట్. నెక్స్ట్ ఎన్ని పింక్ క్యూబ్స్ ఉన్నాయి? 5. ఇక్కడ రాద్దాం సార్, 5. మరి వాడు వైట్ క్యూబ్స్ కూడా అడిగాడు. ఈజ్ దేర్ ఎనీ వైట్ క్యూబ్? నో, ఇట్ ఈస్ 0. నేమ్, బట్ హౌ మెనీ టోటల్ క్యూబ్స్ ఆర్ దేర్? ఇక్కడ 9. మనం ఒక్కొక్కటి నెక్స్ట్ స్లైడ్లో చూద్దాం సార్. ఒకదానికి ప్రాబబిలిటీ కనుక్కుందాం. ప్రాబబిలిటీ అంటే ఏంటి? ఫోటో అని మనం చెప్పుకున్నాం, ఫేవరబుల్ అవుట్కమ్స్ బై టోటల్ అవుట్కమ్స్. ఇది మనం ఫస్ట్ ఒక్కొక్క దాన్ని మనం కనుక్కుందాం. ఫర్ గ్రీన్ క్యూబ్ ఇస్ 9. వేర్ ఇస్ ద గ్రీన్? గ్రీన్ క్యూబ్స్ ఆర్ సెకండ్ గ్రీన్. ఎన్ని క్యూబ్స్ ఉన్నాయి? 4 ఉన్నాయి. పింక్ క్యూబ్స్ 5 ఉన్నాయి. మొత్తం 9 ఉన్నాయి. ఇప్పుడు ప్రాబబిలిటీ ఆఫ్ గ్రీన్ క్యూబ్స్ చూద్దాం. టోటల్ నెంబర్ ఆఫ్ ఫేవరబుల్ అవుట్కమ్స్ బై పాసిబుల్ అవుట్కమ్స్. ఇక్కడ గ్రీన్ క్యూబ్స్ కాబట్టి 4/9. 4/9 ఈస్ ద ప్రాబబిలిటీ ఆఫ్ గ్రీన్ క్యూబ్స్. అలాగే పింక్ క్యూబ్స్ కనుక్కుందాం. The number of pink cubes is equals to 5. Total number of possible outcomes is 9. Therefore, probability is equals to 5/9. Ila. White cubes, 0. Mari, what is the probability of this? 0 by anything is equal to 0. But, eppudu probability 0 untadi? Probability ganaka 0 aithe, kachitanga danni manam impossible event antam. Asambhavam. సంభవించదగడానికి అవకాశమే లేనటువంటి ప్రాబిలిటీ వైట్, ఎందుకంటే వైట్ అందులో లేదు కాబట్టి అని చెప్పవచ్చు. ఇది ఈ విధంగా మనం ప్రాబబిలిటీని ఇంట్రొడ్యూస్ చేయొచ్చు సార్. ఇంటీజర్స్ నేను ఇక్కడ పాజిటివ్ వరకు, ఎందుకంటే టైం సరిపోదన్న ఉద్దేశంతో, బట్ మనకు టైం ఉంటే విల్ డిస్కస్ ఇంటూ అండ్ దిస్ సబ్ట్రాక్షన్ ఆల్సో సార్. సార్, ఇక్కడ ఇంటీజర్స్ కూడా దీన్ని ఉపయోగించి మనం చెప్పవచ్చు. ఎలా? ప్రపంచవ్యాప్తంగా బ్లూ కలర్ ని పాజిటివ్ గాను, రెడ్ కలర్ అని నెగిటివ్గా తీసుకుంటారు సార్. మనం మామూలుగా 0 అనేది ఏ కలర్ అయినా తీసుకోవచ్చు. ఇప్పుడు నేను ఇది తీసుకుంటున్నాను, మధ్య ఉన్నది 0 అండ్ దిస్ ఈస్ ఐఎమ్ ఫార్మింగ్ నెంబర్ లైన్ యూజింగ్ దిస్ క్యూబ్స్. ఇక్కడ పాజిటివ్ నెంబర్స్, ఇటు నెగిటివ్ నెంబర్స్. మనము ఈ ఇంటీజర్స్ చెప్పేటప్పుడు ఇంకా దీనితో పాటు ఇంకొకటి యాడ్ చేస్తే చాలా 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 బాగా పిల్లలకి అర్థమవుద్దని అనుకుంటున్నాను సార్. ఇది ఏంటి అంటే, ఈ వాకింగ్ గర్ల్ ఒక బొమ్మను తీసుకున్నాను. ఆపరేషన్ సింబల్స్ ఏంటి? ప్లస్ మైనస్ ఇంటూ డివైడెడ్. మరి 4 ప్లస్ ఆఫ్ మైనస్ 2 అంటే మనం గుర్తుంచుకోవాల్సిన, అంటే పిల్లలకి దగ్గరికి తీసుకుపోవాల్సిన అంశం మెయిన్, దిస్ ఈస్ కాల్ నంబర్ సింబల్ సార్. అంటే దీనికి ఉన్న ప్లస్ని మనం నెంబర్ సింబల్ అంటాం. ఇక్కడ మధ్యలో ఉన్నది ఆపరేషన్ సింబల్ అంటాం. ఈ నెంబర్కి ఉన్నది అగైన్ అగైన్ నెంబర్ సింబల్. అంటే వీ హ్యావ్ టు డిస్కస్ విచ్ వీ హ్యావ్ టు టేక్, నెగిటివ్ నెంబర్ ఆర్ పాజిటివ్ నెంబర్, డిసైడింగ్ ఫ్యాక్టర్స్ అనమాట. నెంబర్ ఎటువైపు వెళ్ళాలి, మనం నెగిటివ్ వైపు వెళ్ళాలా పాజిటివ్ వైపు వెళ్ళాలా, అంటే నెంబర్ సింబల్స్ బట్టి మనం మూవ్ అవుతాం. బట్
ఆపరేషన్ సింబల్ ఎక్కడ ఉంటుందో అక్కడ ఈ రన్నింగ్ గర్ల్ తన ఫేస్ను చూడాలి అని చెప్తాం సార్. ఇప్పుడు చూడండి, వాకింగ్ గర్ల్ టర్న్స్ హర్ ఫేస్ టువర్డ్స్ ఆపరేషన్ సింబల్ ఓన్లీ అని మనం చెప్తాం. ఇప్పుడు ఒక కేస్ వన్, 3+4 రెండు ప్లేస్లే ఉన్నాయి, మధ్యలో ఆపరేషన్ సింబల్ ప్లస్ ఉంది కాబట్టి అమ్మాయిని పిలిపించి ఇక్కడ నిలబెడతాం. వేర్ షీ హాస్ టు సీ, షీ హాస్ టు సీ ద ఆపరేషన్ సింబల్ ప్లస్ అండ్ షీ హాస్ టు టర్న్ ది సైడ్. మరి ఇప్పుడు మనం 3+4 రెండు కూడా పాజిటివ్ ఉన్నాయి. పాజిటివ్ అంటే వీ హ్యావ్ టు గో ఫార్వర్డ్, నెగిటివ్ అంటే వీ హ్యావ్ టు గో బ్యాక్వర్డ్. ఇక్కడ చూడండి, అమ్మాయి ఫస్ట్ 3 steps వెళ్ళింది, అగైన్ 4 steps వెళ్తుంది. దెన్ వాట్ ఈస్ ద రిజల్ట్? వేర్ షీ స్టూడ్ ఈస్ ద రిజల్ట్ ఆఫ్ 3+4=7. దిస్ ఈస్ ద రిజల్ట్. అంటే షీ హాస్ మూవ్డ్. కేస్ 2 చూద్దాం, 3-4 ఉంది. ఇప్పుడు వేర్ షీ హాస్ టు టర్న్, ఆపరేషన్ సింబల్ ఎలా ఉంటే అలాగే నిలబడాలి. ఇది ఇటువైపు ఉంది కాబట్టి ఇటువైపు నిలబడింది. దెన్ దిస్ ఇస్ పాజిటివ్, షీ హాస్ టు మూవ్ ఫార్వర్డ్. అండ్ అగైన్ షీ హాస్ టు గో బ్యాక్ బికాస్ ఇట్ ఈస్ నెగిటివ్. దెన్ వాట్ ఈస్ ద రిజల్ట్? ఇట్ ఈస్ -1. నెక్స్ట్ కేస్ 3, బోత్ ఆర్ నెగిటివ్ బట్ ఆపరేషన్ సింబల్ ఇస్ పాజిటివ్. షీ హాస్ టు టర్న్ ది సైడ్ ఓన్లీ, she has to look. Then first she has to go backward 3 and she has to go backward again 3. manamu idi -7 ani chupistam. ikkada result mukhyam kaadu, pillalaku aata mukhyam. ee walking girl badlu chaala chakkaga choppa bendu manaku dorukutundi sir, adi deeniki saripona andulo iri ante cork ball, cork aina parvaledu, rubber cork le doori aina parvaledu. aa doori teeskoni oka chinna pullanu ఉంచి ఒక బొమ్మలాగా చేసి అందులో ఇన్సర్ట్ చేసి పిల్లల్ని ఆడిపించవచ్చు. ఇది ఇంటీజర్స్కి. నెక్స్ట్ లాస్ట్ కేస్, -+ బట్ ఆపరేషన్ సింబల్ ఇస్ దిస్ ఓన్లీ, షీ హాస్ టు టర్న్ స్టాండ్ ఆ హియర్ అండ్ షీ హాస్ టు లుక్ దిస్ అగైన్, షీ హాస్ టు గో బ్యాక్, షీ హాస్ టు కమ్ ఫార్వర్డ్ 4. ద రిజల్ట్ ఈస్ +1. ఇది ఈ విధంగా మనం ఇంటీజర్స్ను కూడా పిల్లలకి పరిచయం చేయడానికి ఉపయోగించే అత్యధిక కామన్ టూల్ ఈ లెర్నింగ్ క్యూస్. నెక్స్ట్ ఇక్కడ ఇవి అయిపోయాయి సార్. నెక్స్ట్ మనకి చాలా టైం ఉంది కాబట్టి, 1 ఇంకా చాలా టైం ఉంది కాబట్టి మనం ఇంకొక టూల్ కూడా మనం చూడొచ్చు. దట్ ఈస్ ట్రిగోనామెట్రిక్ బోర్డ్. ఇది ఎంత పవర్ఫుల్ టూల్ అంటే పిల్లవాడికి కాన్సెప్ట్ ట్రిగోనామెట్రిక్ రేషియోస్ యొక్క అన్ని విలువలను కనుక్కోవడానికి ఇది పనికొస్తుంది సార్. ఎలా? దీనికి ఏం కావాలి మనకు? ఐ క్లోజ్ మల్టీలింక్ క్యూబ్స్ నౌ సార్. అగైన్ ఐ కమ్ ఇన్ టు లైవ్ ఇంటరాక్షన్ అండ్ ఐ క్లారిఫై ఆల్ యువర్ డౌట్స్ వాట్ ఎవర్ ఇస్ దేర్ విత్ మల్టీలింక్ క్యూబ్స్. ఇక్కడ దేనికి కావాల్సింది? ఆమ్ ఐ ఆడిబుల్ మేడం? నేను ఉన్నాను లైన్లో. ఎస్ సార్. ఓకే, థ్యాంక్ యూ. ఓకే, ట్రిగోనోమెట్రిక్ బోర్డ్. ఇక్కడ ఒక సర్క్యులర్ ప్రొట్రాక్టర్, 360 degrees మెజర్ చేసే ప్రొట్రాక్టర్ ఉంటుంది. ఒక సైకిల్ పుల్ల చువ, దిస్ ఇస్. నెక్స్ట్ ఈ స్ట్రిప్స్ అక్కడ లేకున్నా కూడా ఏం కాదు సార్, మెయిన్లీ దిస్ ఇస్ ప్రొట్రాక్టర్. ఒక చిన్న రెక్టాంగిల్ అంటే ప్లాంక్ ఆఫ్ రెక్టాంగిల్ ఆర్ స్క్వేర్ ప్లాంక్, ఒక అట్టముక్క దళసరి అట్టముక్క, ఒక ప్రొట్రాక్టర్, ఒక సైకిల్ పుల్ల. నేను ఇది ఒక గ్రాఫ్ షీట్ సార్ మనకు కావాల్సినవి. ఇది ఒక ఫుల్ ప్రొట్రాక్టర్ సైకిల్ పుల్ల. నేను ఎక్కడో పెట్టాను, ఒక నిమిషం చూస్తాను. జస్ట్ ఐ షో యూ దట్. ఎస్ ఎగ్జాక్ట్, ఐ గాట్ ఇట్. సీ సార్, దిస్ ఓన్లీ ఐ టుక్ ఫోటోగ్రాఫ్ ఆఫ్ దిస్ అండ్ ఐఎమ్ గోయింగ్ టు షో యూ దిస్ ఓన్లీ. ఈజ్ ఇట్ విజిబుల్ సార్? మా హ్యాండ్లో ఉంది, విజిబులా సార్? ఎస్. ఓకే, థ్యాంక్ యూ. దీని మీద నేను ఆపరేట్ చేస్తూ మీకు చూపిస్తాను. నెక్స్ట్ ఇది సార్, నా చేతిలో ఉన్నది. పిక్చర్ తీసి ఇలా పెట్టాను. ఇప్పుడు మనం దీన్ని ఒక స్పైక్కు ప్రతీకగా తీసుకున్నాను. నాకు sin 30, cos 30, tan 30, cosec 30, sec 30, cot 30 అన్నీ కూడా మనం దీంతో, నాట్ ఓన్లీ 30, 35 degrees, 1 to 360 degrees వరకు అన్నీ మనం మెజర్ చేసేటట్టు పిల్లవాడిని ఎంపవర్ చేయవచ్చు. ఎందుకంటే sin 90 ఓన్లీ స్టాండర్డ్ యూనిట్సే కాదు, sin 75 degrees కూడా దీంట్లో మెజర్ చేయవచ్చు. ఎలా చూద్దాం. ఇది చూడండి సార్, ఇది ఎక్స్ యాక్సిస్ గ్రాఫ్ పేపర్. ఇట్ ఈస్ డివైడెడ్ ఇన్ టు స్క్వేర్ యూనిట్ స్క్వేర్స్. మరి
నిలువుగా వైక్షం, ఇది ఎక్స్ అక్షం. ఇక్కడ ఒక సర్కిల్ గీశాను, దాని యూనిట్ ఎంత అంటే ఆర్ ఈజ్ ఈక్వల్స్ టు 10 తీసుకున్నాను సార్ ఖచ్చితంగా, ఎందుకంటే రౌండ్ ఫిగర్ ఉంటుందని 10 సెంటీమీటర్స్ తీసుకున్నాను నేను. 10 cm అంటే దీని రేడియస్ ఆఫ్ దిస్ వీల్ ఆల్సో, అంటే ఈ స్పైక్ యొక్క రేడియస్ కూడా 10 ఉంటుంది. నెక్స్ట్ మాత్రం మారుతుంటుంది యాజ్ పర్ దిస్. ఇక్కడ నేను 30 degrees కనుక్కోవాలి. చూడండి సార్, నేను ఐఎమ్ జస్ట్ మూవింగ్ ఇట్ టు 30 degrees. ఎస్ ఇట్ ఈస్ మూవ్డ్ ఎగ్జాక్ట్లీ 30 degrees. చూడండి 360 degrees, 10, 20, 30. దిస్ ఈస్ ద పాయింట్ వీ హ్యావ్ టు లొకేట్. ఇప్పుడు మనము ఈ పాయింట్ నుంచి ఈ హైట్ ఎంత ఉందో చూడాలి, ఈ విడ్త్ ఎంత ఉందో చూస్తాం. 30 degrees విడ్త్ కూడా చూస్తాం. మనకి దిస్ ఈస్ అ రైట్ యాంగిల్ ట్రయాంగిల్ ఇది చూడండి, దిస్ ఈజ్ అ రైట్ యాంగిల్డ్ ట్రయాంగిల్. మరి ఈ హైపాటన్యూస్ మనకు తెలుసు 10 అని. ఇప్పుడు నాకు కావలసిన యాంగిల్ సైన్ 30. వాట్ ఈస్ సైన్ 30? ఆపోజిట్ బై హైపాటన్యూస్ కదా. ఆపోజిట్ ఎంత ఉంది చూద్దాం. 1, 2, 3, 4, 5 units. ఇలా 5/10. వై హైపాటన్యూస్ ఇస్ 10. ఒక్క డిగ్రీ తేడా లేకుండా మనకు దీని మీద కనుక్కోవచ్చు సార్, ఖచ్చితంగా 1/2 వచ్చింది. ఎస్, బట్ వాట్ ఈస్ కాస్ 60? కాస్ 60 ఇస్ అడ్జసెంట్ బై హైపాటన్యూస్. ఇక్కడ చూద్దాం వాట్ ఈస్ అడ్జసెంట్. మళ్ళొక్కసారి బ్యాక్ వెళ్తున్నాను. ఇది ఒక్కసారి మళ్ళీ స్టక్ అయింది మేడం, మరి ఒకవేళ వెళ్తే ఎంట్రీ అవుతా. సరే ఓకే, నేను 45 degrees తర్వాత మళ్ళీ పోదాం. ఇక్కడ ఓకే సార్, అలాగే అన్నిటి మనం కనుక్కోవచ్చు. ఇప్పుడు మనం యా ఇప్పుడు 45 degrees దగ్గరికి మనం ఈ ముళ్ళుని తీసుకెళ్దాం సార్. 45 degrees దగ్గర కరెక్ట్గా ఆగిపోయింది. 40, 50 మధ్యలో ఉంది 45. ఇది నెక్స్ట్ మరి 45 degrees దిస్ ఈస్ రైట్ యాంగిల్ ట్రయాంగిల్, ఇట్ ఈస్ 45 degrees. నౌ ఆపోజిట్ టాన్, చాలా ఇంట్రెస్టింగ్, అందరు పిల్లలు కూడా చూస్తారు. ఇది 7 సార్, ఆపోజిట్ బై అడ్జసెంట్. ఆపోజిట్ ఇది, అడ్జసెంట్ కింది. 7 units. 1, 2, 3, 4, 5, 6, 7. 7/7 = 1. టాన్ 45 1. అదే సైన్ 45 కూడా చూద్దాం. సైన్ 45 అయితే మనకి 1/√2, జనరల్గా అయితే పిల్లలంతా తెలిసింది 1/√2. 1/√2 అంటే 1/1.432 అంటే 0. ఎలా వస్తుందో చూద్దాం. ఇక్కడ ఇక్కడ వాట్ ఈస్ సైన్ 45? దిస్ ఈస్ 7/7 ఆపోజిట్ బై హైపోటెన్యూస్ ఇస్ 10. దిస్ ఈస్ 10. 7/10 ఈజ్ నథింగ్ బట్ 0.7. ఇది 0.7. 1/√2 అంటే మనం 1.432 చేస్తే వచ్చేదే ఇక్కడ వస్తుంది సార్. అగే కాస్ 45 సేమ్, కోసెక్ 45 అలాగే కనుక్కుంటాం. మనం 3 వచ్చాయి కదా, ఇక్కడ ఉన్నాయి సార్. ఇది 7, ఇది 7, ఇది 10. ఈ 3 వాల్యూస్ తోటి ప్రతిదీ కూడా ఈ హైపాటన్యూస్ ఇక్కడ రివర్స్ ఆఫ్ దిస్, ఈ సెక్ 45 రివర్స్ ఆఫ్ దిస్, అది రెసిప్రోకల్ ఆఫ్ దిస్, రెసిప్రోకల్ ఆఫ్ దిస్. ఈ విధంగా మనం 45 degrees యొక్క అన్ని కోణాలను మనం ఈ ట్రిగోనామెట్రిక్ బోర్డు ఉపయోగించి కనుక్కోవచ్చు. అలాగే 60 వెళ్దాం. మేడం అంజనీ కుమార్ మేడం గారు, యూ రేజ్ యువర్ హ్యాండ్, ఎనీథింగ్ టు స్పీక్ మేడం? ఓకే, జస్ట్ ఇది అగైన్ స్టక్ అయింది. ఇప్పుడు 60 degrees నేను ఆల్రెడీ నా దగ్గర ప్రాక్టికల్ గా ఉన్నటువంటి స్పైక్ తో 60 degrees దగ్గర పెట్టాను దీన్ని. అగైన్ ఐఎమ్ టేకింగ్ ఆల్ యూనిట్స్ మనం తీసుకోవచ్చు దీంతో. దిస్ దిస్ ఏం, దిస్ ఇస్ రైట్ యాంగిల్ ట్రయాంగిల్, దిస్ ఇస్ 60 degrees. మరి ఈ 60 degrees అప్పుడు ఇది హైట్, ఇక్కడ ఎంత ఉంది, ఇక్కడ ఎంత ఉంది చూద్దాం. దిస్ ఇస్ 1, 2, 3, 4, 5, 6,
సెవెన్ ఎయిట్ 8.5 + 1 8.6 ఇక్కడ మనకి ఈ హైట్ 8.6 వచ్చింది సార్ ఎస్ ఇది రేడియస్ 10 కాబట్టి హైపాటెన్యూస్ 10 ఉంటుంది ఇక్కడ ఎంత ఉంది దిస్ ఈస్ 1 2 3 4 5 ఎగ్జాక్ట్లీ ఇట్ ఇస్ 5 చూడండి సార్ 5 మనము సైన్ 60 అన్నప్పుడు ఖచ్చితంగా 8.6/10 8.6/10 అంటే 0.86 0.86 ఎందుకు ఎలా వస్తుందంటే √3/2 1.732/2 ఇస్ నథింగ్ బట్ 0.86a ఇక్కడ cos 60 5/10 ఇస్ 1/2 అలాగే tan 60 √3 1.732 దిస్ ఇస్ 8.6/5 8.6/5 అంటే ఖచ్చితంగా మనకు 1.372నే వస్తుంది సార్ అలాగే ద రెసిప్రోకల్స్ ఆఫ్ దీస్ త్రీ ఈ త్రీకి అనుకున్నాం కాబట్టి ఖచ్చితంగా ఈ త్రీ రెసిప్రోకల్స్ మనకు వచ్చేస్తాయి అలా మనము ఈ ట్రిగోనామెట్రిక్ బోర్డును ఉపయోగించి చాలా చక్కగా నాట్ ఓన్లీ 60 బట్ వీఆర్ ఫెమిలియర్ అండ్ అవర్ చిల్డ్రన్ ఆర్ ఫెమిలియర్ విత్ 0, 30, 40, 60 మరి అలాగే 0 degrees అండ్ 90 degrees అంటే అప్పుడు చాలా చాలా బాగా చూపించచ్చు దీన్ని తీసుకొస్తే ఇది 0 అవుతుంది హైపాటెన్యూస్ ఒకసారి వ్యానిష్ అవుతుంది ఆపోజిట్ ఒకసారి వ్యానిష్ అవుతుంది అని చాలా చక్కగా చెప్పొచ్చు సార్ ఇది ఇది రైట్ ఈ విధంగా ట్రిగోనామెట్రిక్ బోర్డుని మనం ఉపయోగిస్తాం సార్ నెక్స్ట్ మనము ఇంకా ఓపిక ఉంది డిస్కషన్లకు వద్దాము అంటే డిస్కషన్కి వెళ్దాం సార్ నెక్స్ట్ టూల్ త్రీ మనం అనుకున్నట్టు టూల్ త్రీ కంటిన్యూ చేద్దాం అంటే కంటిన్యూ చేద్దాం సార్ అగైన్ ఐ విల్ ఓపెన్ మై ఓపెన్ బోర్డ్ అండ్ ఐ విల్ సాల్వ్ సమ్ ప్రాబ్లమ్స్ ఆన్ ఇట్ ఇప్పుడు ఇది ట్రిగోనామెట్రీ మాత్రం అయిపోయింది సార్ బోర్డు ఇప్పుడు థర్డ్ క్యూ ఒక్కసారి పరిశీలించండి వీడియోని దీన్ని స్కూప్డ్ అవుట్ క్యూబ్ అంటాం సార్ అంటే ప్రతి సైడ్ నుంచి ఒక్కొక్క షేప్ స్కూప్ అవుట్ అయింది మన యూపీఎంకే కిట్లో ఇది చాలా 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 ముఖ్యమైనది అతి పెద్ద జనరలైజేషన్కు దీన్ని ఉపయోగిస్తాం సార్ మనం అదేంటో మనం చూద్దాం ఎస్ అది క్యూబాయిడ్ని స్కూప్ అవుట్ చేయబడింది ఒక సైడ్ నుంచి హెమిస్పియర్ని ఇది ఇది కోన్ కోన్ ఇస్ స్కూప్డ్ అవుట్ ఫ్రమ్ వన్ సైడ్ అనదర్ సైడ్ hemisphere is scooped out that is the piece of hemisphere scooped out from this cube yeah next vache the hemisphere inkokati kuda scoop out cheddam cylinder see that is also scooped out ante ఒక క్యూబ్ నుంచి ఒక్కొక్క సైడ్లో మనం ఒక్కొక్క షేప్ని స్కూప్ అవుట్ చేశాం ఇది క్యూబాయిడ్ కోన్ అండ్ హెమిస్పియర్ ఒకటి స్కూప్ అవుట్ అయింది రెండవది కోన్ మూడవది హెమిస్పియర్ నాలుగవది క్యూబాయిడ్ ఎస్ దిస్ ఈస్ ద స్కూప్డ్ అవుట్ క్యూ ఫ్రమ్ ఆల్ ద సైడ్ నాట్ ఆల్ సైడ్స్ ఫోర్ సైడ్స్ టూ సైడ్స్ ఆర్ కెప్ట్ అస్ సేమ్ రెండు సైడ్ల నుంచి ఏమీ తీయలేదు ఒక నాలుగు సైడ్ నుంచి తీసాం మరి దీని వాల్యూమ్ కనుక లేదా టీఎస్సీ కనుక్కున్నప్పుడు మనం ఏం చేద్దామంటే ఆర్బిటరీ యూనిట్స్ అంటే ఆర్ అంటే ఆర్ రేడియస్ ఆర్ అని హైట్ను హెచ్ అని లెంత్ను ఎల్ అని బ్రెడ్త్ని బి అని తీసుకుందాం ఇప్పుడు చూద్దాం స్కూప్డ్ అవుట్ క్యూబ్లో చూడండి సార్ ఇప్పుడు మీరు చాట్ బాక్స్లో జాగ్రత్తగా అంటే పిల్లలకు ఇచ్చే యాక్టివిటీ పిల్లలకు చేయించేటట్టుగా మీకు చెప్తున్నాను సార్ మనందరికీ తెలిసింది ఇది చాలా చిన్న యాక్టివిటీ బట్ హౌ టు ప్రజెంట్ బిఫోర్ ద చిల్డ్రన్ అనేది నా అంబిషన్ సార్ ఇలా ఒక క్యూబాయిడ్ని నేను అందులోంచి తీశాను ఏ క్యూ ఇంతకుముందు మనం వీడియో చూసాము అందులోంచి ఒక క్యూబాయిడ్ తీశాను ఆ క్యూబాయిడ్ తీసిన తర్వాత ద రిమైనింగ్ సాలిడ్ యొక్క టీఎస్ఏ ఎంత ఇది ఫస్ట్ క్వశ్చన్ ఇప్పుడు మనందరం కూడా చాట్ బాక్స్లో ఇలా చేస్తాం అంటే పిల్లలకి ఇవ్వాలి సార్ మనకు తెలియదని దయచేసి మీరు మరి తప్పు అర్థం చేసుకోవద్దు టీఎస్ఏ అని ఇలా చేస్తే ఒక బాబు ఇలా రాశాడు 6s² అనేది క్యూబ్ యొక్క టోటల్ సర్ఫేస్ ఏరియా అండ్ ఎల్బి తీసేసిన సార్ నేను అని
ఎల్ ఇంటూ బి ఇది లెంత్ బ్రెడ్త్ మీరు ఆర్బిటరీ యూనిట్స్ తీసుకోమన్నారు కదా అది తీసేశాను అని రాశాడు. స్క్వేర్ యూనిట్స్ అని కూడా రాశాడు. ఇంకో అబ్బాయి 6 ఎస్క్వేర్ ఒక అడుగు ముందేసి పర్సెప్షన్ చిల్డ్రన్స్ పర్సెప్షన్ విల్ బి డిఫరెంట్ అంటే దే విల్ థింక్ ఇన్ దేర్ ఓన్ వే వారికి కావలసిన విధంగా వాళ్ళు అనుకుంటారు. ఎవరికి వాళ్ళు ఎలా అన్వయం చేసుకున్నారు దాన్ని ఎలా మనము సరిచేయాలి అన్నది ఇక్కడ మెయిన్ దిస్ జర్నలైజేషన్ యొక్క ఉద్దేశం సార్. ఇక్కడ 6 ఎస్ స్క్వేర్ మైనస్ దీని యొక్క టోటల్ సర్ఫేస్ మొత్తం పోయింది కాబట్టి దీని యొక్క టోటల్ సర్ఫేస్ ఏరియా తీసేసి మిగిలింది స్క్వేర్ యూనిట్స్ అని రాశాడు. ఇది కరెక్టా? ఇంకో బాబు ఇలా రాశాడు 6 ఎస్ స్క్వేర్ మైనస్ ఎల్బి ఇక్కడ పైది పోయింది కానీ టోటల్ సర్ఫేస్ ఏరియా క్యూబ్ కూడా లేదు కాబట్టి 2BH ఇంటూ LH మాత్రమే మిగిలిపోయింది ఇది స్క్వేర్ యూనిట్స్ అన్నాడు. ఇంకో పిల్లవాడు కొంచెం ముందేసి 6 ఎస్ స్క్వేర్ ప్లస్ 2LBH ప్లస్ LH అన్నాడు. ఇది మరి విచ్ వన్ ఈజ్ కరెక్ట్ ఆన్సర్? ఇందులో ఏది కరెక్ట్ ఆన్సర్ మీరు చాట్ బాక్స్లో పెట్టేస్తే దీనికి 1 అని అనుకోండి ఏ బి సి డి ఎందుకంటే ఇదంతా రాయడం చాలా కంబర్సమ్ ప్రాసెస్ ఆ టెడియస్ కాబట్టి దీన్ని ఏ అనుకొని దీన్ని బి అనుకొని దీన్ని సి అనుకొని డి అనుకొని మా టీఎంఏ బాధ్యులు డిస్ట్రిక్ట్ బాధ్యులు దాన్ని సమప్ చేసి లాస్ట్కి వాళ్ళు వినిపిస్తారు సార్. బట్ విచ్ వన్ ఈజ్ కరెక్ట్ మనం డిసైడ్ చేద్దాం డిస్కషన్ ఫోరంలో అంటే డిస్కస్ చేసే క్రమంలో దీని యొక్క టీఎస్ఏ ఎలా మనం ప్రాక్టికల్గా నేను చేతిలో చూపిస్తూ మనం డిసైడ్ చేసుకుందాం సార్ ఇది కరెక్టా ఇది కరెక్టా ఇది కరెక్టా. నెక్స్ట్ అలాగే ఇది ఎందుకు ఇచ్చామంటే మనం రాయడం కోసం ఒక స్పేస్ ప్రొవైడ్ చేయడం. నెక్స్ట్ ఇప్పుడు కోన్ మనం తీసేసాం అందులో కోన్ తీసిన తర్వాత దాని యొక్క టీఎస్ఏ ఎంత ఒక బాబు 6 ఎస్ స్క్వేర్ మైనస్ పయార్ స్క్వేర్ అని రాశాడు ఎందుకంటే పయార్ స్క్వేర్ పోయింది కాబట్టి. నెక్స్ట్ వాడి ఐడియా అది. ఇంకో అబ్బాయి లేదా అమ్మాయి 6 ఎస్ స్క్వేర్ ప్లస్ పయార్ఎల్ అని రాసింది ఎందుకంటే ఇది మొత్తం లేదు కాబట్టి లోపల పయార్ఎల్ తీసేసాం. ఇంకో బాబు లేదా అమ్మాయి 6 ఎస్ స్క్వేర్ మైనస్ పయార్ స్క్వేర్ ప్లస్ పయార్ఎల్ ఇన్ దిస్ విచ్ వన్ ఈజ్ కరెక్ట్ అనేది మనం డిసైడ్ చేసుకుందాం అది చేసి పిల్లవాడికి చెప్పాలి. ఓకే దిస్ ఈజ్ కరెక్ట్ ఆన్సర్ రాయడం కోసం ఏమైనా తప్పు ఉంటే లేకపోతే దాన్ని అలాగే ఉంచుతాం ఇది కరెక్ట్ అని ఇది కరెక్ట్ అని చెప్తాం. రైట్ నెక్స్ట్ మరి ఇప్పుడు హెమిస్ఫియర్ తీసేస్తున్నాం సార్ అందులో నుంచి టీఎస్సీ ఆఫ్ హెమిస్ఫియర్ 6 ఎస్ స్క్వేర్ పైఆర్ స్క్వేర్ ఇది పైఆర్ స్క్వేర్ అని వాడికి తెలుసు కాబట్టి పైఆర్ స్క్వేర్ అంతేనా అంటాం. ఇక్కడ 6 ఎస్ స్క్వేర్ ప్లస్ పైఆర్ స్క్వేర్ ఇది కరెక్టా యాడ్ కరెక్టా సబ్ట్రాక్ట్ కరెక్టా లేకుంటే 6 ఎస్ స్క్వేర్ ప్లస్ 2 పైఆర్ స్క్వేర్ కరెక్టా? స్క్వేర్ యూనిట్స్ ఇక్కడ టైప్ పడలేదు సార్. ఎస్ ఇప్పుడు ఉచర్ ఈ మూడు కరెక్ట్ కాకపోతే మనం రాయడానికి స్పేస్ ఇస్తే ఓకే. నెక్స్ట్ సిలిండర్ ఆల్సో ఇది కూడా ఒక సిలిండర్ అందులోంచి స్కూప్ అవుట్ చేశాను ఇది దెన్ టీఎస్ఏ 6 ఎస్ స్క్వేర్ మైనస్ పైఆర్ స్క్వేర్ ఇది ఒక బాబు లేదా పాప ఇచ్చిన ఆన్సర్ ఇంకొక బాబు లేదా పాప ఇచ్చిన ఆన్సర్ ఇలా ఉంది. ఇక్కడ ఏమి రాయలేదంటే వీ హ్యావ్ టు రైట్ ద సమ్ అప్ ఆన్సర్ అన్నమాట. రైట్ ఇప్పుడు దిస్ ఇస్ ఆఫ్టర్ స్కూపింగ్ అవుట్ ఎ కోన్ సిలిండర్ హెమిస్పియర్ అండ్ క్యూబాయిడ్ ఫ్రమ్ 4 సైడ్స్ ఆఫ్ ఎ క్యూబ్ ఫైండ్ ద రిమైనింగ్ సాలిడ్ టోటల్ సర్ఫేస్ ఏరియా. మరి ఈ 4 తీసేసిన తర్వాత మిగిలిన టోటల్ సర్ఫేస్ ఏరియా ఎందుకంటే ఇంతకుముందు ఈ జనరలైజ్ చేసి కరెక్ట్ అనిపించిన తర్వాత అవి రాస్తే సరిపోద్ది సార్ ద సమ్ ఆఫ్ టీఎస్ఎస్ ఆఫ్ ఆల్ దీస్ సపరేట్ షేప్స్ మనం ఇక్కడ రాస్తే వాట్ డిడ్ యూ నోటీస్ మనం ఇలా చేయడం వల్ల మీరు ఏమి నోటీస్ చేశారు దీనికి మనం డిస్కషన్లో పెట్టుకుందాం. నెక్స్ట్ థ్యాంక్ యూ. ఇప్పుడు మన డిస్కషన్కి వద్దాం. డిస్కషన్ అప్పుడు ఒక్క నిమిషం సార్ ఓపెన్ బోర్డు ఓపెన్ అయింది. యా డెస్క్టాప్ ఇప్పుడు మనం చూద్దాం సార్ చెప్పండి సార్. ఇప్పుడు మనము మళ్ళీ ఒక్కసారి ఇక్కడికి వద్దాము దీని డిస్కషన్ పాయింట్ ఏదన్నా ఉంటే మనము డిస్కస్ చేద్దాము సార్.
డిస్కస్ చేసిన ఒకదాని తర్వాత ఒకటి డిస్కస్ చేసిన తర్వాత క్యూబ్ ఐడి లాస్ట్ నుంచి మనం వెనక్కి పోదాం సార్. సార్ దయచేసి ఎవరు కలర్ గీతలు గీస్తున్నారు ఫ్రమ్ హోస్ట్ సైడ్ ఓన్లీ, ద అదర్స్ కెన్ నాట్ బి డ్రాన్ ఆన్ ద స్క్రీన్ లైక్ దిస్. ప్లీజ్ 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 కైండ్లీ కోఆపరేట్ అండ్ డోంట్ షేర్ యువర్ స్క్రీన్ అండ్ డోంట్ డిస్టర్బ్. ఓకే నౌ ఇప్పుడు ఇది ఇది మనం ఇటు వద్దాం సార్. ఈ క్యూబాయిడ్ ఇప్పుడు చూద్దాం సార్ దీన్ని మనం మళ్ళీ ఒక్కసారి. ఏది కరెక్ట్ అని అనుకున్నారు సార్? ఎవరైనా చాట్ బాక్స్ వచ్చాయా మేడం? అనిత మేడం ఆన్సర్స్? హలో వచ్చాయా మేడం? ఏది సార్ ఏది కరెక్ట్ అన్నారు సార్ ఎక్కువ మంది? ఒకటే సార్ ఫస్ట్ క్వశ్చన్. ఓకే ఫస్ట్ ఇది క్యూబాయిడ్ తీసాం సార్, క్యూబాయిడ్ తీసేసాము. వెంకట రమణ సార్ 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 వన్ డి ఫస్ట్ దానికి డి బెటర్ సార్ డి ఆన్సర్ డి ఆన్సర్. ఓకే ఫైన్ ఎక్సలెంట్ సార్, అదే చాలు ఒక్క ఆన్సర్ చాలు మనకి డి ఆన్సర్. ఎందుకంటే చాలా మంది మన ఉపాధ్యాయుల సారీ విద్యార్థుల్లో కన్ఫ్యూజన్ ఎరైజ్ అయ్యి ఈ రెండింటి మధ్య ఈ రెండు కానీ ఈ రెండు కానీ లేదా ఈ రెండు కానీ అంటారు, ఇది ఎవరు తప్పు అని వెంటనే చెప్పొచ్చు. బట్ ఈ రెండు డిసైడ్ చేసేటప్పుడు పిల్లలకి కొంచెం ఎక్కువ ఎంఫసిస్ ఇచ్చి మాత్రమే చెప్పగలం సార్ ఇది కరెక్ట్ ఆన్సర్ డి. ఎందుకు అంటే ఆల్రెడీ 6s² లో ఒక ఎల్బి కలిసింది, ఇది ఇది తీసివేయాల్సిన పని లేదు. ఆల్రెడీ 6s² వెంటనే మొత్తం ఉంది కాబట్టి ఎల్బి తీసేసి ఇది ఒక రైట్ సార్. నెక్స్ట్ ఏమొచ్చింది సార్? ఫోన్ సెకండ్ సి సెకండ్ సి ఎగ్జాక్ట్లీ, బికాస్ టోటల్ సర్ఫేస్ ఒక పైఆర్ స్క్వేర్ ఉంది, పైఆర్ఎల్ పైఆర్ఎల్ ఎందుకంటే ఆల్రెడీ 6s² లో ఈ పైఆర్ స్క్వేర్ ఉంటుంది సార్. ఇది చాలా చాలా కన్ఫ్యూజింగ్ మ్యాటర్ ఫర్ పెద్ద పిల్లలకి, 10th క్లాస్ పిల్లలకు కూడా చాలా కన్ఫ్యూజ్ అవుతుంది ఎందుకంటే మన మెంజరేషన్లో ఇది ఉంది కాబట్టి. దీని తర్వాత వాడు ఎలాంటి షేప్ అయినా కూడా ఇచ్చి ఆ స్కూప్డ్ అవుట్ ఇచ్చి దాని వాల్యూ కనుక్కోమంటే కనుక్కుంటారు. దాని ఒక క్వశ్చన్ ఇలా చూద్దాం సార్ దాన్ని. నెక్స్ట్ ఇది హెమిస్ఫియర్, హెమిస్ఫియర్ కూడా వచ్చింది కదా సార్. Which one? ఒక్క ఆన్సర్ చాలు సార్ మనం డిస్కస్ చేయడానికి. సెకండ్ ఆర్ థర్డ్? ఫస్ట్ ఎలా కాదు. చాట్ బాక్స్ లో సెకండ్ వన్ కాదు, ఎందుకంటే సెకండ్ వన్ అనేది రాంగ్ మేడం, థర్డ్ వన్ ఇస్ రైట్. ఎందుకంటే ఈ హెమిస్ఫియర్ యొక్క టోటల్ సర్ఫేస్ ఏరియా 3πr² కానీ ఆల్రెడీ ఇలా 6s² లో ఈ పైఆర్ స్క్వేర్ లిమిడీకృతమైంది కాబట్టి 2πr² అంటే 6s² అనే దాంట్లో ప్రతి షేప్ ల యొక్క రిమూవ్డ్ ఏరియా కూడా దాంట్లో ఇన్వాల్వ్ అయి ఉంది కాబట్టి ఆ ఒక పైఆర్ స్క్వేర్ తీస్తే సి ఇస్ ద కరెక్ట్ ఆన్సర్ మేడం. నెక్స్ట్ మరి మనకు ఆ పిల్లవాడు సిలిండర్ కూడా, సిలిండర్ విచ్ వన్ ఈజ్ కరెక్ట్ ఆన్సర్ మేడం? ఇక్కడ ఉన్నాయి కరెక్ట్ అన్నారా, వేరే కొత్తది ఇచ్చారా మేడం? దిస్ ఫస్ట్ సెకండ్ ఆర్ ఎనీ న్యూ? న్యూ అంటే మనం రాసుకోవచ్చు ఇక్కడ. సెకండ్ బెటర్, ఎగ్జాక్ట్లీ రైట్ సార్, బికాస్ ఇంతకుముందు 2πr² అంటే ఒక పైఆర్ స్క్వేర్ అనేది ఇందులో కలుస్తుంది 6s² లో. 6s² ప్లస్ పైఆర్ స్క్వేర్ ప్లస్ 2πr ఇస్ 100% కరెక్ట్ ఆన్సర్. ఇది అదేవిధంగా లాస్ట్ ఇది సార్, ఇప్పుడు మనం ఇంతసేపు ఇది అవసరం లేదు డిస్కషన్, కానీ ఇది దీనికి అవసరం. దెన్ వాట్ డిడ్ యు నోటీస్? ఈ నాలుగిటి యొక్క సమాహారము ఏం నోటీస్ చేశారు అన్నది చాలా చాలా ముఖ్యం. ఈ జనరేషన్ ప్రతి పిల్లవాడికి చేరాలి అనే ఉదయంతో ఇక్కడ చేరడం జరిగింది సార్. వాట్ డిడ్ యు నోటీస్? ఎవరైనా సార్ అన్మ్యూట్ చేసుకుని హలో సార్, వాయిస్ స్టాప్ అండి. ఆడియో కట్ అయింది సార్. హలో హలో సార్. సార్ సారీ, నౌ ఇట్ ఈస్ ఆడిబుల్ సార్. హలో హలో అజిమ్ సార్. హలో ఎస్ఓ సార్. హలో మేడం.
సార్ది పవర్ కట్ అయిందట ఒక 2 మినిట్స్ లో సర్జ్ అయిన అవుతారు సార్ ఈ లోపల ఏమైనా మీరు మెసేజ్ కన్వే చేయండి సార్ జస్ట్ ఆ కాల్ హి మీ సౌండ్ వినసలకు తక్కువ ఉంది ఓకే నౌ ఓకే సార్ నౌ ఓకే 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 సార్ దగ్గర పవర్ కట్ అయింది సార్ ఒక 2 మినిట్స్ లో జాయిన్ అవుతున్నారు వైఫై తోటి సో ఈ లోపల మీరు ఏమైనా మెసేజ్ కన్వే చేయండి హలో మేడం ఆడిబులా ఆ ఓకే సార్ ఆడిబుల్ ఓకే సార్ అయితే మనకు 300 ఏబో టార్గెట్ యాక్చువల్గా ఇప్పుడు 280 ఉంది ఇలా డ్రాప్ అవుట్ అయితే బాగాలేదు మంచి సార్ నేను ఆడిబులా సార్ ఇప్పుడు ఓకే రైట్ వినొస్తున్నారు ఆడిబుల్ సార్ ఇప్పుడు నేను ఓపెన్ చేసింది మీ అందరికి స్క్రీన్ అవుపడుతుంది కదా సార్ ఓపెన్ బోర్డ్ ఇది ఇస్ ఇట్ విజిబుల్ yes sir హలో yes sir కనిపిస్తుంది ఓకే థాంక్యూ విజిబుల్ సార్ విజిబుల్ కంటిన్యూ ఆ కనిపిస్తుంది ఆ ఈ వైట్ బోర్డ్ అనేది దీని ఫీచర్స్ అన్ని మన నాయర్ బాయ్ సాబ్ చెప్తాడు బట్ ఐ యామ్ మేకింగ్ యూస్ ఫర్ దట్ టాపిక్స్ అంటే కాన్సెప్ట్స్ మనం దీంట్లో చేసాం సార్ ఇది వండర్ఫుల్ టూల్ ఇక్కడ పెన్నుతో మనం రాసుకోవచ్చు దీని మొత్తం టోటల్గా ఏదంటే అది రాసుకోవచ్చు మన పిల్లలకి మన క్లాస్ రూమ్లో ఏ విధంగా రాస్తామో రాసి అగైన్ ఇరాజ్ ఆల్ అంటే పోతుంది దెన్ దీనికి గొప్పతనం ఏంటంటే ఇప్పుడు నేను నా డాక్యుమెంట్స్ మనం ప్రజెంట్ చేసిన డాక్యుమెంట్స్లోంచి వెళ్ళి నేను క్వశ్చన్ పేపర్ తీసుకొస్తాను సార్ నేను ఈ మ్యాథోమీటర్ కానీ ఇప్పుడు ఇక్కడ ఈ ఏ క్వశ్చన్ ఇయర్ ఎంఎల్సి క్వశ్చన్ ఇయర్ అన్నాను ఎంఎల్సి క్వశ్చన్ ఇయర్ నేను ఇది తీసుకున్నాను ఇప్పుడు దీని ఇరాజాల్ అంటే నేను చేయలేదు కాబట్టి ఇరాజ్ కాదు వేరే వాళ్ళు చేశారు కాబట్టి ఇది ఈ గీతలు వేరే వాళ్ళు గీశారు సార్ దయచేసి గీయకండి ప్లీజ్ ప్లీజ్ నౌ అగైన్ హియర్ దిస్ ఈస్ ద వేరే మన హోమ్ ఉంది సార్ ఇందులోంచి నేను ఒక అప్లికేషన్ పాయింట్ తీసుకుంటున్నాను ఇది ఇలా నేను పక్క పెట్టి దీని ఈ అప్లికేషన్స్ అనే దాంట్లోంచి ఒక మాస్క్ అని నేను తీసుకుంటాను సార్ దీన్ని వేస్తాను ఇప్పుడు జూమ్ ఇది చాలా సన్నగా కనపడుతుంది నేను జూమర్ మ్యాగ్నిఫైయర్ తీసుకుంటాను లేదా ఇక్కడి నుంచి కూడా దీన్ని మ్యాగ్నిఫై చేయొచ్చు ఎస్ దెన్ అగైన్ ఐఎమ్ టేకింగ్ టు దిస్ ఇప్పుడు మనం క్వశ్చన్ ఇలా ఇస్తాం సార్ దీన్ని పిల్లలకి ఏమీ చూపించకుండా నేను మాస్క్ వేస్తాను మ్యాజిక్ వ్యాండ్తో ఈ మాస్క్ తీసుకుంటాను దీని సైజ్ కూడా నేను మార్చుకుంటున్నా యా ఇప్పుడు నేను చూపించాను మల్టీలింక్ క్యూబ్స్ కి 9+7=2 వాట్ వీ కెన్ రైట్ దిస్ ఆల్సో ఇప్పుడు ఈ పెన్ తోటి మనం ఇక్కడ రాసుకోవచ్చు కూడా సార్ 9+7 ఈస్ ద రిజల్ట్ వాట్ ఈవెన్ ఆర్ ఆడ్ ఎదర్ ఇట్ ఈస్ ఈవెన్ ఆర్ ఆడ్ బికాస్ ఆ పిల్లవాడు హ్యాస్ టు డిసైడ్ దిస్ ఈస్ 9 ఈస్ ఆడ్ అని 7 is odd ani odd plus odd is odd therefore this answer is a answer correct ani cheppi manamu ee pilla vaadu decide chestaru sir yes it is ipudu pen teeskoni malli again which is correct odd is the right answer next again malli ikkadiki vastam this idu move chesi adugochu 6+9=2 ani result kaakunda the result of properties ఈవెన్ ఆడ్ ఇక్కడ ఒకటి ఆడ్ ఒకటి ఈవెన్ కలిపాము వాట్ ఈస్ ఈవెన్ ఆర్ ఆడ్ ఎస్ ద చైల్డ్ హ్యాస్ టు క్వశ్చన్ అంటే ఇక్కడ మనం శాంపుల్ కి టీచర్ గా మనకు 1-2 క్వశ్చన్స్ చేస్తే చాలు మన క్రియేటివిటీ ఉపయోగించి ఎన్నో వర్క్ షీట్స్ చేస్తాము ఆ వర్క్ షీట్స్ ఎలా క్రియేట్ చేయాలి ఎలా డిజిటల్ లైబ్రరీని మనం ఇన్స్టాల్ చేసుకోవాలి కూడా చూపిస్తాం సార్ ఇప్పుడే ఇది ఒకటి అయిపోయిన తర్వాత కాన్సెప్ట్ తోటి నెక్స్ట్ ఇది సార్ ఇక్కడ 8+10 బోత్ ఆర్ ఈవెన్ నెంబర్స్ ఇఫ్ ఐ యాడ్ బోత్ ఈవెన్ నెంబర్స్ వాట్ ఈస్ ద రిజల్ట్ అని నెక్స్ట్ ఇంకొకటి
ఫైండ్ ద అర్థమెటిక్ మీన్ ఆఫ్ ఫస్ట్ ఏ న్యాచురల్ నెంబర్స్ ఎలా చేస్తాము అంటే మనం ఇంతకుముందు కాన్సెప్ట్ చూపించాము ఫస్ట్ ఏ న్యాచురల్ నెంబర్స్ కి ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ బై టూ ఈ పెన్ తీసుకొని ఇక్కడ మనం రాయొచ్చు ఎన్ ఇంటూ సమ్ ఆఫ్ ఎన్ ప్లస్ సమ్ ఆఫ్ ఆల్ ఆబ్జర్వేషన్స్ బై టూ బై ఎన్ అని రాస్తే ఈ ఎన్ ఇక్కడికి వస్తుంది సార్ మనకు తెలిసిందే ఇలా పిల్లలకి చెప్తే ఎన్ ప్లస్ వన్ బై టూ ఈజ్ ద అర్థమెటిక్ మీన్ ఆఫ్ ఫస్ట్ ఇయర్ న్యాచురల్ నెంబర్స్ అని అదేవిధంగా మళ్ళీ ఫైండ్ ద అర్థమెటిక్ మీన్ ఆఫ్ ఫస్ట్ ఎన్ ఈవెన్ నెంబర్స్ అని చాలా మంది పిల్లలు తప్పు చేసే అవకాశం ఉంది బికాస్ దే డోంట్ నో దే డిడ్ నాట్ రిమెంబర్ ఫస్ట్ ఈవెన్ నెంబర్స్ యొక్క సమ్ ఎంత ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ అని ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ బై ఇక్కడ మనం ఇరాజ్ చేసి ఇలా కూడా ఇరాజ్ చేయొచ్చు ఇరాజాలు కూడా రాయొచ్చు రైట్ నెక్స్ట్ ఇప్పుడు మనం ఇరాజ్ చేసాం సార్ ఇది ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ ఇక్కడ ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ అంటే సమ్ ఆఫ్ ఆల్ ఈవెన్ నెంబర్స్ ఫస్ట్ ఎన్ ఈవెన్ నెంబర్స్ ఇస్ ఎన్ ఇంటూ ఎన్ ప్లస్ వన్ మనం ఇప్పుడే జనరలైజ్ చేసాం దాని బై ఎన్ నెంబర్ ఆఫ్ ఆబ్జర్వేషన్స్ ఇది ఇది క్యాన్సిల్ అయితే ఎన్ ప్లస్ వన్ మాత్రమే ఉంటుంది అని అదేవిధంగా మరొకటి కింద ఫైండ్ ద అర్థమెటిక్ మీన్ ఆఫ్ ఫస్ట్ ఎన్ ఆడ్ న్యాచురల్ నెంబర్స్ అంటే ఎన్ స్క్వేర్ ఇక్కడ పిల్లవాడికి ఎన్ స్క్వేర్ అని మనం చెప్పాము ఇంతకుముందు ఎన్ స్క్వేర్ బై ఎన్ నెంబర్ ఆఫ్ ఆబ్జర్వేషన్స్ ఇస్ ఎన్ ఎన్ ఇక్కడ ఇక్కడ క్యాన్సిల్ చేసి ఎన్ అంటే ద అర్థమెటిక్ మీన్ ఆఫ్ ఫస్ట్ ఎన్ ఆడ్ ఈ న్యాచురల్ నెంబర్స్ ని ఎన్ఏ అనే విషయాన్ని మనము పిక్చరైజ్ ప్రకారము ఆ ఏదైతే పిక్చరైజ్ చేశామో దానికి తగినటువంటి యాక్టివిటీని క్రియేట్ చేసి మనం ప్రొవైడ్ చేసినట్టయితే దే కెన్ ఈజీలీ ఇప్పుడు మనకి ఇది వద్దు అనుకున్నాం సార్ ఇది వద్దు ఇప్పుడు దీన్ని క్లిక్ చేసి ఇది క్లిక్ చేస్తే దీన్ని ఇంటూ చేస్తే వెళ్ళిపోతుంది నెక్స్ట్ అలాగే ఇక్కడ చాలా చాలా కాన్సెప్ట్స్ ఉన్నాయి మనం ఇప్పుడు ఇది ఏ ప్రాపర్టీకి చెందుతుంది ఫైవ్ ప్లస్ ట్వెల్వ్ ఈజ్ ఈక్వల్స్ టు ట్వెల్వ్ ప్లస్ ఫైవ్ విచ్ ప్రాపర్టీ డస్ ఇట్ బిలాంగ్స్ బికాస్ వీ హావ్ షోన్ ద ప్రాపర్టీస్ బై యూజింగ్ మల్టీ లింక్యూబ్స్ ఇప్పుడు మనం లెక్క ప్రకారం అంటే దానికి కన్వర్టింగ్ ఇన్ టు థియరటికల్ నాలెడ్జ్ మరి ఇది ఫైవ్ ప్లస్ ట్వెల్వ్ ట్వెల్వ్ ప్లస్ ఫైవ్ ఇస్ కమ్యూనిటేటివ్ ప్రాపర్టీ అని అసోసియేటివ్ ప్రాపర్టీ అని డిస్ట్రిబ్యూటివ్ ప్రాపర్టీకి రిజల్ట్ మనం రివర్స్ ఆడవచ్చు ఫైవ్ ఇంటూ టూ ప్లస్ త్రీ యూజింగ్ డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ రైట్ ద రిజల్ట్ అంటే వాడు పిల్లవాడు ఏం రాయాలి ఫైవ్ ఇంటూ టూ ప్లస్ ఫైవ్ ఇంటూ త్రీ అని రాస్తాడు సార్ ఫైవ్ ఇంటూ టూ ప్లస్ ఫైవ్ ఇంటూ త్రీ అని రాస్తే దిస్ ఇస్ ద రిజల్ట్ బై యూజింగ్ డిస్ట్రిబ్యూటివ్ ప్రాపర్టీ అని అంటే మనం ఎప్పుడైతే ఏదైతే యాక్టివిటీ ద్వారా మనం ఒక కాన్సెప్ట్ నేర్పామో ఆ యాక్టివిటీకి సంబంధించిన ఒక చిన్న లెక్క లేదా వర్క్షీట్ ఇస్తే బాగుంటుంది ఆ వర్క్షీట్ ఎలా క్రియేట్ చేయాలి మనము అతి తక్కువ డిజిటల్ కంటెంట్ నాలెడ్జ్తో అతి ఎక్కువ డిజిటల్ టీచర్ అంటే ద బెస్ట్ డిజిటల్ టీచర్గా ఎలా అవతరించవచ్చో కూడా మనం చూద్దాం సార్ ఒక రెండు నిమిషాల్లో నెక్స్ట్ ఇది మనం ఏ ప్లస్ బి హోల్ స్క్వేర్ చెప్పాం పిల్లలకి ఎక్స్పాండ్ దిస్ బై యూజింగ్ దట్ ఫార్ములా ఇది ఏ ప్లస్ బి ఇంటూ ఏ మైనస్ బికి ఒక ఎక్సర్సైజ్ ఏ ప్లస్ బి హోల్ క్యూబ్కు ఒకటి అలాగే మనము ట్రిగోనామెట్రిక్ బోర్డు కూడా చెప్పాము ట్రిగోనామెట్రిక్ బోర్డుకు సంబంధించిన కొన్ని ప్రాబ్లమ్స్ ఇలా ఇస్తాము ఫైండ్ దిస్ బై యూజింగ్ ట్రిగోనామెట్రిక్ బోర్డ్ అని ఒకటి అసైన్ చేస్తాం నెక్స్ట్ మరి ఇది ఆమె ఆడిబుల్ మేడం హలో థ్యాంక్ యూ నెక్స్ట్ మనము ఇలా ముందుకు వెళ్తాం ఇంకా పైది కూడా టీఎస్ఏ చూపించాం సార్ టీఎస్ఏ చాలా చక్కగా మనం చూపించి వాడి జనరలైజేషన్ ఏమడిగామంటే ఒకవేళ అవన్నీ తీసిన తర్వాత జరిగే మార్పు ఏంటి అని అడిగాం ఇంతకుముందు క్వశ్చన్ దగ్గర మనం డిస్కనెక్ట్ అయ్యాం ఒక వస్తువు నుంచి భాగాలు తీస్తే దాని టోటల్ సర్ఫేస్ ఏరియా డిక్రీజ్ అవుతుందనే భావన పిల్లల్లో ఉంటుంది ప్రాక్టికల్గా ఇది చూపిస్తే ఇంక్రీజ్ అవుతుంది ఒక టోటల్ క్యూబ్ ఉంటే దాని టోటల్ సర్ఫేస్ ఏరియా 6s² కానీ ఇప్పుడు తీసేసామో అంటే దాన్ని ఏం చేయాలి సార్ మనం ఒక క్యూబాయిడ్ ఇంతకుముందు క్యూబాయిడ్ తీసుకొని క్యూబ్ తీసుకొని దాన్ని కలర్ వేసినట్టు చూపించవచ్చు దీంట్లోనే మనం అప్పుడే డిస్కనెక్ట్ కనెక్ట్ అయ్యాము ఆ కలర్ వేసినప్పుడు ఎక్కువ సార్ వాయిస్ రావడం లేదు విజువలైజేషన్ కాదు కారాదు సార్ అందుకని ఇప్పుడు దీన్ని అది బేస్ చేసుకొని ఫైండ్ టీఎస్సీ ఆఫ్ దిస్ ఇక్కడ ఒక సిలిండర్ ఉంది దాని రెండు వైపులా హెమిస్పియర్స్ తీసేసాము అప్పుడు మీరు దాని యొక్క టోటల్ సర్ఫేస్ ఏరియా చెప్పండి
నేను డస్టర్ తీసుకుంటున్నా మొత్తం చెడిపేస్తున్నాను. లైక్ ఇది నేను రాయని గీతలు కాబట్టి నేను చెప్పలేను. ఎవరో మన హోస్ట్ల వాళ్ళ పిల్లలు రాశారు. నెక్స్ట్ మరి ఈ స్క్రీన్ మీద మనము బోర్డు లాగానే ఉపయోగించి పిల్లలకు మామూలుగా అసలు డిజిటల్ కంటెంట్ మనకు లేకపోయినా సరే ఇది ఒకటి డౌన్లోడ్ చేసుకొని పెన్ను తీసుకొని మనము ఏది చెప్పదలుచుకుంటే అది చెప్పొచ్చు. కాకపోతే కొంచెం రైటింగ్ మనం పెన్సిల్ చాక్ పీస్ ఇచ్చి పిల్లవాడిని బోర్డు మీద రాయమంటే కొంచెం ఒక్కటి ఇంకా రాస్తారు. ప్రాక్టికల్గా నన్ను కూడా చూస్తున్నారు మీరు. మౌస్ తోటి రాయడము ఆన్ ద స్క్రీన్ టచ్ స్క్రీన్ ఉంటే ఈ ఈ స్టైలస్తో మంచిగా రాయొచ్చు. బట్ లేకపోయినా కూడా కొంత ప్రాక్టీస్ వల్ల మన మౌస్ తోటి కూడా ఇలా రాయడం అనేది ప్రాక్టీస్ అవుతుంది. దీన్ని మనము చాక్ అండ్ బోర్డు మనం ఏం కోరుకున్నాం సార్, ఇంతకుముందు క్లాసులో ఏం బోధించాము, చాక్ అండ్ బోర్డు బాగా ఉపయోగించాము అధ్యయానికి. ఇది ఇది ఓపెన్ సోర్స్, ఇది ఓపెన్ సోర్సే. ఓపెన్ బోర్డు ఉంటే చాలు, మనము మన పిల్లలకి ఇంటరాక్ట్ అవుతాం. ఇంకో క్లాస్లో ఈ బోర్డు మీద పిల్లవాడు రాస్తాడు మనం రాస్తాం, అదేలాగో చూద్దాం. నెక్స్ట్ సార్, ఇది అయిపోయిన తర్వాత దీని నుంచి డిజిటల్ కంటెంట్ మనం ఎలా చేయాలి. ఫర్ ఎగ్జాంపుల్ ఇది నేను డెస్క్టాప్ పోతున్నాను. డిజిటల్ కంటెంట్ ఎలా చేయాలి అంటే ఫస్ట్ మనము యూట్యూబ్లో ఎలా డౌన్లోడ్ చేసుకోవాలో తెలుసు. దాన్ని ఎలా చేయాలంటే మీరు ఒక చిన్న వెబ్సైట్ అడ్రస్ అంటే నా బ్లాగ్ రాసుకుంటే దాంట్లోకి వెళ్తా సార్ నేను ఇప్పుడు మీ ముందని ప్రత్యక్షంగా. ఇది నా బ్లాగ్లో ఏముంది అంటే ఆర్పి మ్యాథ్ అండ్ అన్ని స్మాల్ లెటర్సే సార్. నేను ఇప్పుడు దాంట్లోకి వెళ్ళి ఏమేమి ఉన్నాయి ఏమి చూపించవచ్చు మనం ఎలా పొందొచ్చు. blogspot.com blogspot ఎక్కడ స్పేస్ ఉండదు సార్ .com ఇందులోకి వెళ్తాను నేను. వెళ్ళే ముందర మీకు ఒక చిన్న అడ్రస్ కూడా ఇవ్వాలని ఇచ్చాను నేను. ఇది వెళ్ళిన తర్వాత దాంట్లో ఎంత కావాలంటే తోడుకోవచ్చు ఎలా అని చూద్దాం. డెస్క్టాప్ ఈ బోర్డు అనేది వేరే ఏ బోర్డు అయినా సరే రాయడానికి పనికొచ్చే బోర్డు ఉంటుంది, కానీ ఇంటరాక్ట్ విత్ కంప్యూటర్. దీని ఏది బ్యాక్గ్రౌండ్ మార్చుకోవచ్చు సార్, ఇవన్నీ వివరాలు మన నాయర్ గారు చాలా చక్కగా వివరిస్తారు. దీని నుంచి వెబ్లోకి పోవచ్చు. దీని ఈ మాస్క్, ఈ కంపాస్, కంపాస్ అంటే జియో జిబ్రాకి కంప్లీట్ రెప్లికా అనమాట. దీని ఇది యాంగిల్ ఉపయోగపడుతుంది. దీని నుంచి మనము ఇవి ఏవంటే అది గీసుకోవడానికి అవకాశం ఉంటుంది. దీని ఆర్క్స్ గీయొచ్చు, ఎలా గీయొచ్చు అనేది మన నాయర్ భాయ్ విల్ ఎక్స్ప్లెయిన్ యూ వెరీ దిస్ క్లియర్లీ. మనం ఇంటూ దగ్గర కొడితే అది వెళ్ళిపోద్ది సార్. యా నెక్స్ట్ మనం దీని నుంచి ఇది ఇంటరాక్టివ్ బోర్డు. మన డాక్యుమెంట్స్ మన కంప్యూటర్ మొత్తం సదిరి ఇక్కడ పెట్టుకోవచ్చు. కంప్యూటర్లో ఉన్న ప్రతి కాన్సెప్ట్ని ఇక్కడ పెట్టుకోవచ్చు. ప్రింటెడ్ ప్రింట్స్ అయినా సరే, వీడియో అయినా సరే దీని మీద ప్లే చేయొచ్చు. మన పిల్లవాడు కూడా దీని మీద ఎక్కడ రాస్తాడు, మనము ఇక్కడ లెక్క రాస్తే పిల్లవాడు దీని మీద ఆన్సర్ రాస్తాడు. దాన్ని ప్యాడ్లెట్ అంటారు. ఆ ప్యాడ్లెట్ను కూడా మనం మళ్ళీ ఒకసారి చూద్దాం. ఇప్పుడు డెస్క్టాప్ వెళ్తున్నాను. డెస్క్టాప్లో నేను ఆన్లైన్కి వెళ్తున్నాను. ఆన్లైన్లో ఆర్పి మ్యాథ్ హంట్ .com blogspot.com ఇక్కడ ఆర్పి మ్యాథ్ క్లాసెస్ అని ఓపెన్ అవుతా సార్. ఇది సార్ ఇక్కడ నేను ఆల్రెడీ ఏమన్నా ప్రాబ్లం ఉంది ఏమో వస్తుంది ఏమో అని చెప్పి ఎంఎల్సి జగిత్యాల మనం ఇప్పుడు చేసిన ప్రతి వీడియో అంటే ఎంఎల్సి పవర్ పాయింట్ నేను వీడియోగా కన్వర్ట్ చేసి ఇంకా పెట్టడం జరిగింది సార్. మీరు ఇది ఓపెన్ చేసి మనము ఇప్పుడు డిస్కస్ చేసిన ప్రతి పవర్ పాయింట్లో ఉన్న ప్రతి అంశము ఇందులో ఎన్నిసార్లైనా చూసుకోవచ్చు. నెక్స్ట్ మరి మై వీడియోస్, ఇక్కడ మై వీడియోస్లో 10th క్లాస్ వీడియోస్ అన్నీ కూడా సార్, ఇక్కడ 10th క్లాస్ వీడియోస్ అన్నీ ప్రతి చాప్టర్కి సంబంధించిన వీడియోస్ నేను పోస్ట్ చేయడం జరిగింది. కానీ దయచేసి ఒక సబ్మిషన్ ఏంటంటే మనకి ఆల్రెడీ రివిజన్ కోసం, నా పిల్లల కోసం నేను రివిజన్ ఇస్తానికి మాత్రమే చేసుకున్నాను సార్, కాన్సెప్ట్ చెప్పడానికి కోసమని నేను ఈ వీడియోలు చేయలేదు ఎప్పుడు గతంలో. మరి రివిజన్ చేస్తే మరి ఇప్పుడు కాన్సెప్ట్ ఎలా చెప్తాం సార్, ఇది కోవిడ్ పాండమిక్ టైం కదా అన్నప్పుడు దానికి సొల్యూషన్ ఏంది సార్ అంటే ఇక్కడ నేను రెఫరెన్స్ వీడియోస్ అని పెట్టాను. రెఫరెన్స్ వీడియోస్లో వందలాది వీడియోస్ ఉన్నాయి సార్. ఎన్ని వందలు అంటే ఇప్పుడు మనకి ఏది కావాలంటే అది చూడండి. రెఫరెన్స్ వీడియోస్ మనకి ఏది డౌన్లోడ్ చేయాల్సిన పని లేదు. రెఫరెన్స్ వీడియోస్లో 10th క్లాస్ మ్యాథమెటిక్స్ పేపర్ 2 వీడియో యూఆర్ఎల్స్ ఇది, పేపర్ 1 వీడియో యూఆర్ఎల్స్ ఇది. నేను క్వాడ్రాటిక్ ఈక్వేషన్ అనుకున్నాను. ఇప్పుడు ఏదైతే మనం ఎస్సీఎఫ్ ఎల్సీఎం ఎలా చెప్తాము అనుకున్నాము నేను చెప్పాను. ఆ ఫండమెంటల్ థియరమ్ ఆఫ్ అర్థమెటిక్ కానీ టర్మినేటింగ్ డెసిమల్ కానీ ఇలా ఏది క్లిక్ చేస్తే మీకు ఆ లెసన్, ఇప్పుడు మీరు ఫస్ట్ డే యూక్లిడ్ లెమ్మా చెప్పాలి, ఇది క్లిక్ చేస్తే మీకు వచ్చేస్తుంది. ఇలా ఇక్కడ క్లిక్ చేస్తున్నాను మీ పిల్లలకు ప్రజెంట్ అవుతుంది. తర్వాత ఓపెన్ బోర్డుకి వచ్చి క్వశ్చన్ ఇయర్ చేయొచ్చు మీరు. సో దిస్ ఈస్ ద వీడియో కెన్ బి ప్లేయిడ్ ఫ్రమ్ మై బ్లాగ్
to your children. Yeah, this is ఇక్కడ యూక్లిడ్ లెమ్మా. నేను ఆ ఫిఫ్త్ చాప్టర్ కి కాదు, నేను ఆల్రెడీ కోవిడ్ పాండమిక్ లో 3 నెలల నుంచి నా పిల్లలకు చెప్తున్నా, నేను ఫిఫ్త్ చాప్టర్ వరకు వెళ్ళాను. ఎస్ యూ కెన్ గో. ఇప్పుడు ఇంట్రొడక్షన్ ఆఫ్ క్వాడ్రాటిక్ ఈక్వేషన్ గా అనుకున్నాం. దీని ఇచ్చి మనం వైట్ బోర్డ్ కి వచ్చి మళ్ళీ వాళ్ళ క్వశ్చన్ ఎలా ఇయ్యాలో చూపిస్తాను. ఇక్కడ మనము ఇంట్రొడక్షన్ వాళ్ళతో చేపిస్తాం. So voice is not coming. Yeah, this is the way. మనం ఏ వీడియో కావాలంటే ఆ వీడియో, ఏ చాప్టర్ కావాలంటే ఆ చాప్టర్, ఏ కాన్సెప్ట్ కావాలంటే ఆ కాన్సెప్ట్. ఇక్కడ పేపర్ వన్ యొక్క కాన్సెప్ట్స్ అన్ని పైన ఉన్నాయి సార్. ఇక్కడ ఇది, దిస్ ఈస్ క్లాస్ 10 మ్యాథమెటిక్స్ పేపర్ వన్ కాన్సెప్ట్ వైజ్ యూఆర్ఎల్స్. మీకు కాన్సెప్ట్ వైజ్ పిల్లలకి ఇవ్వడం ఇది అసాధ్యము, దుస్సాధ్యం. మనం ఒకరం బోర్డు ఉపయోగించి చెప్పడం కాదు. దానికి సపోర్ట్ గా మనం ఈ మెటీరియల్ తీసుకొని మనము వర్క్షీట్ ఎలా ఇవ్వాలి. ఓకే, ఇది అయిపోయింది, మనం ఇలా ప్రజెంట్ చేశాం. మనం సెకండ్ యూనిట్ లో కూడా సెకండ్ చాప్టర్, ఇది సెకండ్ పేపర్, కోఆర్డినేట్ జామెట్రీ ఎలా, డిస్టెన్స్ ఫార్ములా ఎలా, సెక్షన్ ఫార్ములా నాలుగు. ఇది మీరు ఫస్ట్ ఇది చూపించిన తర్వాత నా వీడియోలో వండర్ఫుల్ సార్, ప్రతి ప్రాబ్లం కూడా ప్రతి ఎక్సైజ్ లో ప్రతి ప్రాబ్లం కూడా చేసి వివరించడం జరిగింది. కాబట్టి అది ఉపయోగపడితే ఉపయోగించవచ్చు, లేదా మీ క్రియేటివిటీని బట్టి మీరు దాన్ని ఎలా వాడుకోవాలో అలా వాడుకోవచ్చు సార్. ఇది 10th క్లాస్ పేపర్ 2 యూనిట్ వైజ్ సబ్ చాప్టర్ వైజ్ కాన్సెప్ట్, కన్స్ట్రక్షన్ ఆఫ్ టాంజెంట్స్. అంటే టాంజెంట్స్ ఏది క్లిక్ చేస్తే ఆ వీడియో మీకు ప్రత్యక్షం అయింది మీ పిల్లలకి. నెక్స్ట్ ఇక్కడ కొన్ని కామెంట్స్ పెట్టారు, ఇది అబౌట్ మీ, ఇట్ ఇస్ నాట్ నీడెడ్. నెక్స్ట్ మళ్ళొక్కసారి పోదాం సార్, అవైలబుల్ రిసోర్సెస్ అని ఉంది. ఆ రిసోర్సెస్ వల్ల మనకి ఏమి లాభం జరుగుతుంది అని ఇక్కడ రిఫరెన్స్ వీడియోస్, ఇవాల్యుయేషన్ పేపర్స్ కాంటాక్ట్ అని కాకుండా సపరేట్ పేజ్ ఇక్కడ చూడండి సార్. అవైలబుల్ రిసోర్సెస్, మనకు ఆన్లైన్ అవైలబుల్ రిసోర్సెస్ ఇప్పుడు చూడండి సార్, మనకు చాలా దాహం వేస్తుంది. అప్పుడు మనం ఏం చేస్తాము, బాయి తవ్వి నీళ్లు తాగాలి అనుకోవడం మూర్ఖత్వం అవుతుంది. కానీ అక్కడ పక్కన పక్కవాడిని బాటిల్ అడుక్కొని దాహం తీర్చుకోవడమా, లేదా మన డబ్బులు ఉండి అక్కడ షాప్ అవైలబుల్ ఉంటే కొనుక్కొని దాహం తీర్చుకోవడమా చేసుకోవాలి మొట్టమొదట. తర్వాత ఇట్ వీ హ్యావ్ టు బి డెవలప్డ్ మేకింగ్ డిజిటల్. ఇప్పుడు ఉపయోగించుకున్న తర్వాత దాంట్లో లోపాలు మీకు తెలుస్తాయి. ఒక మ్యాథమెటిక్స్ టీచర్ విల్ నెవర్ సాటిస్ఫై విత్ అదర్స్ వీడియోస్. ఆ వీడియోలు చూపిస్తూ మనం ఇప్పుడు కాలం అంటే పిల్లలకి అవైలబుల్ రిసోర్సెస్ అందించి తర్వాత నేర్చుకొని కాలక్రమంలో కనీసం 2-3 నెలలను పడతారు సార్. ఆ 2-3 నెలల్లో మనం ఎంపవర్ అయ్యి ఇప్పుడు మా అందరూ కూడా చాలా చక్కగా మన జియోజిబ్రా అని, రోబో కంపాస్ అని వాటి ద్వారా మనం ఎంపవర్ అయ్యి మనము క్రియేట్ చేసి పిల్లలకు సబ్మిట్ చేస్తే మన పిల్లలు మన సబ్జెక్టు మన నాలెడ్జ్ పిల్లలకి ఇచ్చిన వాళ్ళం అవుతాం సార్. ఇప్పుడు అవైలబుల్ రిసోర్సెస్ లో ఇలా రీడ్ మోర్ చూడండి ఎలా ఉందో. ప్రైమరీ స్కూల్ టీచర్స్ కూడా ఉంటారు అన్నారు కాబట్టి ఒక్క చిన్న కాన్సెప్ట్ ప్రైమరీది చూపించి నేను నెక్స్ట్ ఎలా వేరే చూద్దాం సార్. ఇక్కడ రీడ్ మోర్, ఇక్కడ మనకి వర్క్షీట్స్ ఎలా ఇవ్వాలి ప్రపంచవ్యాప్తంగా, అంటే మీకు మిలియన్స్ ట్రిలియన్స్ వర్క్షీట్స్ ఎలా ఉంటాయి, కుటా సాఫ్ట్వేర్లో ఎలా తీసుకోవాలి మనం అని కూడా ఇక్కడ ఇచ్చాను. అది చూపిస్తే చాలు మీకు, ఓన్లీ జస్ట్ విత్ ఇన్ హాఫ్ ఎన్ అవర్. ఇది చూడండి సార్, ప్రైమరీ చిల్డ్రన్కి ఉదాహరణకి నేను రేస్ రెడిషన్, చాలా చిన్న పిల్లని కన్సిడర్ చేద్దాం సార్. మనం ఆల్రెడీ ఇప్పటిదాకా పెద్ద టాపిక్స్ డిస్కస్ చేశాము. నేను మేకింగ్ షేప్స్, నియరర్ నెంబరు, సీక్రెట్ కోడు, ఎడిషన్ సబ్ట్రాక్షన్, ఈక్వేషన్, ఫ్రాక్షన్. ఇప్పుడు నేను దీన్ని రేస్ రెడిషన్ చాలా ఇంట్రెస్టింగ్ ఉంది కాబట్టి తీశాను. చిన్నపిల్ల టైనీ చిల్డ్రన్ అది ఎలా చేస్తారు చూడండి. ఇది బ్రౌజ్ అవుతుంది రీడైరెక్టింగ్ టు మ్యాథ్ ప్లే గ్రౌండ్. యా ఇట్ కేమ్, మనకి అక్కడిది ఇక్కడికి వచ్చిన తర్వాత మనం ఏం చేయాలి, ఇక్కడ స్టార్ట్ చేయడమే మనం చేయాల్సింది. పిల్లలు అసలు ఒకటి ఇస్తే 100 ప్రాబ్లం చేస్తారు. మనం ఒక 4 ఇస్తే 4 చేసి సాల్వ్ అంటారు కదా, ఇప్పుడు అట్లా కాదు. చూడండి చాలా చిన్న పిల్లలకి ప్రైమరీ అంటే ఎల్కేజీ యూకేజీ పిల్లలకి సార్, 4+1 ఎంత అంటే ఇక్కడ వీడు ఏం చేయాలి, పిల్లవాడు ఈ కారును తీసుకుపోవాలి అక్కడికి. ఎస్ ఇట్ ఈస్, ఇక్కడ క్లిక్ చేస్తే ఎస్ ఈ గాట్ 1 పాయింట్, అక్కడ ఒక సక్సెస్ 1 పాయింట్ వచ్చేస్తుంది. ఇప్పుడు 11+1 వాట్ ఈస్ ద ఆన్సర్ హియర్, 12. ఈ కార్ని తీసుకొచ్చి ఇక్కడ వాడు నడిపియాలి ఇక్కడ, దాని ఎస్ ఈ గాట్ 2 పాయింట్స్.
అగైన్ వన్ క్వశ్చన్ ఈస్ అపియర్డ్. వాడు మనం వద్దన్న దాకా లెక్కలు చేస్తూనే ఉంటాడు. ఇలా ఇస్తే 10+1=11. ఎస్, ఇటు ఇక్కడ తీసుకొస్తాం. బస్ థర్డ్ పాయింట్, 3+1 ఈ కార్ని ఇక్కడ తీసుకువెళ్ళాలి. దిస్ ఇస్ రేసర్ ఇంజన్ 4. ఇలా హై స్కూల్ పిల్లలకు కూడా ఇలాంటి ఇంట్రెస్టింగ్ ఫ్యాక్ట్స్ ఏ ఉన్నాయి సార్ ఇందులో అవైలబుల్ రిసోర్సెస్. ఈ ఇన్ని అవైలబుల్ రిసోర్సెస్ని ఒకే ఒక సమాహారంగా నా బ్లాగ్లో చేర్చడం జరిగింది. నెక్స్ట్ ఇవన్నీ ఎక్కడంటే అక్కడ ఉపయోగించుకోవచ్చు, ఎప్పుడంటే అక్కడ ఉపయోగించుకోవచ్చు. ఇవి అవైలబుల్ రిసోర్సెస్ దగ్గర ఉన్నాయి. మరి నెక్స్ట్ ఆల్జిబ్రిక్ జియో బోర్డ్ చూడండి సార్. కొన్ని వర్చువల్ టూల్స్ ఉంటాయి, ఈ చాలా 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 ఇంపార్టెంట్. జియో జీబ్రా నేర్చుకునేంత వరకు మనం ఏం చేద్దాము, జామెట్రిక్ టూల్స్ కావాలి కదా. మరి ఆ జామెట్రిక్ టూల్స్ ఇందులో ఉన్నాయి, ఓపెన్ బోర్డులో ఉన్నాయి. ఈ ఈ టూల్స్ ఈ జియో బోర్డ్ జామెట్రీ బాక్స్ టూల్స్ అని చూడండి, ఎంతో అద్భుతంగా ఉంటాయి ఇవి. ఇవి మనకు జియో జీబ్రా రోబో కంపాస్ నేర్చుకునేంత వరకు, జియో జీబ్రా ఈజ్ ద వండర్ఫుల్ అండ్ ద మోస్ట్ బెస్ట్ టూల్. బట్ ఆఫ్టర్ టీచింగ్ విత్ దిస్ టూల్ అప్పుడు ఆర్క్ సగమే గీస్తాము, సర్కిల్తో గీస్తాము అన్నది ఎప్పుడు డైనమిక్. అది ఒక ట్రయాంగిల్లో 180 డిగ్రీలు ఉంటాయని ఒకటి ఈ విధంగా చెప్పిన తర్వాతనే ఆ విధంగా జనరలైజేషన్ చేస్తాం మనం. ఆ జనరలైజ్ చేయడానికి అద్భుతమైన అత్యద్భుతమైన టూల్ ఏంటంటే జియో జీబ్రా. అత్యంత అద్భుతమైన దాన్ని చెప్పలేము మనం, దాన్ని యూస్ కానీ బిఫోర్ ఎయిత్ వీ షుడ్ నాట్ యూస్. ఎయిత్ క్లాస్ లోపుకున్న టీచరు జియో జీబ్రా యూజ్ చేసిందంటే కొంచెం ఆలోచించాల్సిన అవసరం ఉంటుంది సార్. ఇక్కడ చూడండి, ఇవి ఎవరైనా ఉపయోగించుకోవచ్చు. ఇప్పుడు నేను స్కేల్ తీసుకున్నాను, ఇక్కడ స్కేల్ వచ్చింది. నెక్స్ట్ కంపాస్ వచ్చింది. కంపాస్తో మనము స్కూల్ కంపాస్ బాక్స్ ఎలా గీస్తామో అలా. ఇప్పుడు ఒక లైన్ గీస్తాను సార్, నేను ఈ లైన్ ఇక్కడ గీస్తున్నాను. ఈ లైన్ ఒకటి ఇలా గీస్తాను. మనము క్లాస్ రూమ్లో బోర్డు పైన లేదా కాగితంపై ఏ విధంగా జామెట్రీ బాక్స్ ఉపయోగిస్తామో దాన్ని ఈ విధంగా ఉపయోగించి అయిపోయింది, మనకు అక్కర్లేదు, ఇది తీసేయండి. నెక్స్ట్ దీన్ని పర్పెండికులర్ బైసెక్టర్ గీయాలి, ఇలా సగం కంటే ఎక్కువ తీసుకోవాలి. ప్రాక్టికల్ గా చూపించినట్టు ఉంటుంది సార్ ఇది. నెక్స్ట్ సగం ఎక్కువ తీసుకుని ఇక్కడ లాక్ చేస్తాను. దీన్ని లేపినప్పుడు గీయదు, అది ఇక్కడ పట్టుకున్నప్పుడు అది గీస్తుంది. ఒక ఆర్క్ పైన గీశాను, మరొక ఆర్క్ కింద గీయాలి. ఇలా కిందికి తీసుకొచ్చి మనం కింద నుంచి కూడా గీయొచ్చు. ఇక్కడ చూడండి సార్, ఇలా మన నేను స్పీడ్ అన్నాను వచ్చింది ఇది. నెక్స్ట్ ఇలా మనం చిన్నగా తీసుకొచ్చి ఇక్కడ ఇలా గీస్తే ఒక ఆర్క్ ఇక్కడికి వచ్చింది. నెక్స్ట్ దీన్ని ఇక్కడ తీసుకెళ్ళి ఇక్కడ పెట్టుకోవచ్చు. జస్ట్ లైక్ హౌ వీ డిడ్ విత్ అవర్ కంపాస్ బాక్స్. పిల్లవాడికి ఏ విధంగా కంపాస్ బాక్స్ తీసుకొని చూపిస్తాడో, 6th class and 7th class వరకు కన్స్ట్రక్షన్స్ చెప్పాలి అంటే యూ హ్యావ్ టు యూజ్ దిస్ ఓన్లీ. ఇప్పుడు ఇది తీస్తాను. ఇది నిజంగా పర్పెండికులర్ బైసెక్టర్ అయ్యిందా లేదా, దీని లైన్ ఇలా కూడా తీసుకోవచ్చు, స్కేల్తో ద్వారా కూడా తీసుకోవచ్చు. ఇలా గీస్తాను. ఇది సగం బైసెక్ట్ చేసిందా లేదా అనేది చక్కగా, ఇది లేదు సార్ బాగా, ఇది లేకపోయింది. ఇప్పుడు ఈ ఇది బైసెక్ట్ చేసిందా లేదా అనేది ఈ లైన్ తీసుకొని ఇలా, అంటే ఇది మన కాంటెంట్ కాదు కాబట్టి దీన్ని డీప్ పోట్లేదు సార్, బట్ వీ కెన్ మేక్ యూస్ దిస్ టూల్ ఫ్రమ్ మై బ్లాగ్. ఇక్కడ ఇది తీసుకుంటాను, ఇది తిప్పాను, ఇప్పుడు దీన్ని కొలుస్తున్నాను. ఇంత 10.2 5.1 ఎగ్జాక్ట్లీ ఇట్ ఈస్ డివైడెడ్ ఇన్ టూ హాఫ్. దీని ద్వారా అన్ని కూడా మనము కన్స్ట్రక్షన్స్ జామెట్రీ, దీన్ని పెన్ తీసుకొని ఇక్కడ ఏబి అని కూడా రాసుకోవచ్చు. ఏ బి మనము చాక్ పీసు బోర్డు ఉపయోగించి లేదా కంపాస్ బాక్స్ ఉపయోగించి పిల్లలకు ఏ విధంగా బోధిస్తామో ఆ విధంగా ఈ టూల్, జామెట్రిక్ టూల్, కన్స్ట్రక్షన్ టూల్ ప్యాడ్, దీని వెబ్ లింక్ కూడా నా దాంట్లో అంటే బ్లాగ్లో ఉండడం జరిగింది సార్. ఓకే, ఐఎమ్ గెట్టింగ్ బ్యాక్ టు డిస్కస్ అవర్ జల్. ఇది ఒక కన్స్ట్రక్షన్ టూల్ సార్. జియో బోర్డ్, ఏ జియో బోర్డు అక్కర్లేదు మనకి. ఈ జియో బోర్డు ఉన్నాక అంటే వర్చువల్ జియో బోర్డు కూడా ఇక్కడ ఉంది. ఇది రౌండ్ కావాలంటే రౌండ్, స్క్వేర్ కావాలంటే స్క్వేర్. రౌండ్ వచ్చింది, దీని రబ్బర్ బ్యాండ్ తీసుకున్నాను, ఇక్కడ వేసాను. దిస్ ఈస్ రేడియస్. ఇప్పుడు మనం పెన్ తీసుకొని కూడా రాయొచ్చు, పెన్ ఉంది. ఇలా చేస్తాం సార్. ఈజ్ ఇట్ టైమ్ ఈస్ అప్ ఆర్ షల్ ఐ వెయిట్ సార్? మనం చూడండి సార్. ఓకే ఓకే ఫైన్. ఇప్పుడు మనము ఇది తీసుకొచ్చాము సార్, ఇక్కడ జియో జియో బోర్డ్ అని జియో బోర్డ్ తీసుకొచ్చాము. రాజేంద్ర ప్రసాద్ సార్, మేడం చెప్పండి. కంటిన్యూ ద సెషన్ ఎస్ఓ సార్. టూ ఓ క్లాక్ సెషన్ ఉన్నట్టుంది మేడం, కొంచెం సార్ బయట ఉన్నట్టున్నారు. సరే ఓకే మేడం, 5 నిమిషాలు క్లోజ్ చేస్తాను. యా యా
ఒక 5 మినిట్స్ లో క్లోజ్ చేస్తాను సార్. ఒక ఇందులో ఉన్న టూల్స్ లేదా ఈ మ్యాటర్ ఒకటి చెప్పి నేను క్లోజ్ చేస్తాను. ఇంకొక కాన్సెప్ట్ కొత్త కాన్సెప్ట్ చెప్తానన్నారు కదా మార్నింగ్ ఒకటి న్యూ కాన్సెప్ట్. అయ్యా దానికి టైం గంట కావాలి మేడం. అడాలి చెప్పి ఒక చూద్దాము ప్రయత్నం చేస్తాను నేను. మీరు ఓకే ఆర్ యు రెడీ టు లిసన్ మేడం? అంటే మీ ఆడిబుల్ అంటే ఆడియన్స్ అందరు కూడా ఓకే అన్నారా? ఓకే సార్ కానీ టూకి తెలుగు మీరు చెప్పండి సార్. ఇప్పుడు ఈ రిసోర్సెస్ వరకు నేను చెప్తాను మేడం. ఈ రిసోర్సెస్ వరకు మనం చెప్దాం. ఇప్పుడు నాకు సార్ కంప్యూటర్ లేదు, మొబైల్ మాత్రమే ఉంది. ఆ మొబైల్లో నేను ఎలా చెప్పాలన్నా ఆ పిల్లల్ని యాక్సెస్ ఎలా చేసుకోవాలంటే సైట్ బోర్డు అనేది సార్ ఇక్కడ జిటే బోర్డు ఉంది. ఈ జిటే బోర్డు వచ్చేసింది ఇక్కడ దీనికి నేను ప్రొవైడ్ చేసిన జిటే బోర్డు. కంప్యూటర్ కాకుండా రైట్ ఆన్ స్క్రీన్ మీరు బోర్డు మీద ఈ బోర్డు మీద కూడా కాకపోతే ఇన్ని ఆప్షన్స్ ఉండవు, ఈ బోర్డు మీద కూడా మీ పిల్లలతో ఇంటరాక్ట్ కావచ్చు. ఏది నా బ్లాగ్లో సిటే బోర్డు అని మీరు కొడితే మీకు ఒక బోర్డు ప్రత్యక్షం అయింది మీ మొబైల్ స్క్రీన్ పైన. యూ క్యాన్ టేక్ దిస్ పెన్, ఇక్కడ పెన్ను తీసుకోవచ్చు, ఇక్కడ పెన్ను పెన్ యొక్క విడత తీసుకోవచ్చు, కలర్ తీసుకోవచ్చు, కలర్ తీసుకొని మీరు అంతా రాయొచ్చు. అగైన్ ఇరాజాల్ అని ఇరాజ్ అంటే క్లియర్ ఆల్ అవుతుంది. Chalk and duster and board is ready and you can convert it into PDF and you can send it to your child by WhatsApp also. Idi kuda atyanta unnatamaina board and chalk for the teachers, those who do not have computers. Idi sir next ikkadiki vachi tarata geometry toolbox zait volume of cuboid ki ikkada real numbers worksheet ikkada worksheet sir kuta software anundi nenu indulo pothanu malli white board ki velthunanu. White board lo manam edante document lo chudandi sir ikkada kuta software marokka sir ante povali. కుటా సాఫ్ట్వేర్ అని ఉంది సార్, కొన్ని మిలియన్ల కొద్ది షీట్స్ ఇలా వస్తుంది. ఇప్పుడు ఈ కుటా సాఫ్ట్వేర్ దిస్ ఈస్ వర్క్ షీట్స్, రియల్ నెంబర్ వర్క్ షీట్స్ ఇది తీసుకున్నాను. స్టడీస్ డాట్ టుడేస్ అని దాంట్లో నుంచి వచ్చాయి. ఎన్ని పాఠాలే అంటే అన్ని పాఠాలే మనకు కావాల్సింది. దాని ఎంసీక్యూలా, ఆన్లైన్ టెస్ట్ కావాలా, నెక్స్ట్ ఏది కావాలి, మనకి అసైన్మెంట్ కావాలా, ఎన్సీఈఆర్టీ బుక్స్ కావాలా, ప్రింటబుల్ వర్క్ షీట్స్ కావాలా, క్లాస్ ఏది కావాలని అడుగుతుంది. ఏది కావాలంటే అది క్లిక్ చేస్తే ఒకటి ప్రత్యక్షమైంది సార్. ఇంకా కూడా మనకి ఇంకోటి ఉంది ఇది ఒకటి. నెక్స్ట్ సార్ దిస్ ఈస్ రియల్ నెంబర్స్, రేషన్ నెంబర్స్, లీనియర్ ఈక్వేషన్స్, మనకి ఏది కావాలంటే అది వస్తుంది సార్. నెక్స్ట్ మనకి ఒక్కసారి వైట్ బోర్డ్ కి వెళ్ళి హలో ఆర్పి భయ్య, ఆర్పి భయ్య స్క్రీన్స్ ఎక్కువైపోయి కనిపిస్తలేదు. అవునవును వాళ్ళు ఎవరో డిస్టర్బ్డ్ అంటే ఫోర్స్ విల్లింగ్ కాకపోవచ్చు, అన్విల్లింగ్లీ అన్మ్యూట్ చేయడం కానీ లేదా ఈ స్క్రీన్ మీద రైటింగ్స్ వాళ్ళు రాస్తున్నారు సార్. ఎవరు మన ఎవరికైతే యాక్సెస్ ఉందో వాళ్ళందరూ కూడా స్క్రీన్ మీద డిస్టర్బ్ చేస్తున్నారు. మీరు స్క్రీన్ అన్ని ఓపెన్ చేసేసరికి అది మీరు చూపించేది కనిపిస్తలేదు. ప్లీజ్ ట్రై టు అండర్స్టాండ్. ఓకే ఫైన్ ఫైన్ ఫైన్. నేను ఆల్రెడీ ఐ విల్ గెట్ ఇన్ టు మై బోర్డు సార్. బోర్డుకి వచ్చాను. ఇప్పుడు బోర్డుకి వచ్చాను, బోర్డు ఒకటే కనపడుతుంది సార్. నెక్స్ట్ సార్ ఇక్కడ మనము ఇలాంటిది తీసుకొని ఏది కావాలంటే అది పిల్లలకి మనం బ్రౌజ్ చేసి చూపించచ్చు సార్. ఇది నెక్స్ట్ చాప్టర్ 1 అని తీసుకుందాం. చాప్టర్ 1 రియల్ నెంబర్స్ సార్. నేను ఆల్రెడీ ఇవి తీసుకున్నాను. ఇందులో అన్ని 10th క్లాస్ టెక్స్ట్ బుక్ సొల్యూషన్స్ మొత్తం ఉన్నాయి. మన పిల్లలకి ఏమాత్రం సందేహం లేకుండా మనం చెప్పగలిగితే చెప్పి ఇది జూమ్ చేస్తాం. జూమ్ చేసిన తర్వాత అగైన్ ఐ యూజ్ దిస్ చేసి ఫస్ట్ ఏం చేస్తాం మనం ఈ లెక్క పిల్లలతో మాట్లాడేటప్పుడు మొత్తం సొల్యూషన్ చూపించకుండా దీన్ని మాస్క్ చేస్తాం సార్. మాస్క్ చేయడం ద్వారా పిల్లలు మొట్టమొదట దాని సొల్యూషన్ చూడలేరు. ఇలా సొల్యూషన్ మూసేస్తాం, పిల్లల్ని అడుగుతాం ఎస్ దిస్ ఈస్ ద వర్క్ షీట్ అండ్ దిస్ ఈస్ ద మాస్క్ పరదా. ప్రూవ్ ద ప్రోడక్ట్ ఆఫ్ టూ కన్సిక్యూటివ్ ప్రోడక్ట్ ఇంటిజర్స్ ఆర్ డివిజిబుల్ బై 2. ఇది ఓపెన్ బోర్డు సార్. ఓపెన్ బోర్డులో మనం టీచ్ చేసే విధానం బోర్డు పైన. ఇది మనము పిల్లవాడు చెప్పగలిగితే చెప్తాడు, లేకపోతే ఇలా మనం ఒక్కొక్కటి ఒక స్టెప్ వైజ్. ఎందుకంటే మనకు టైపింగ్ రాకపోయినా లీస్ట్ అంటే తక్కువ కంప్యూటర్ పరిజ్ఞానం ఉన్న ఈ బోర్డును ఉపయోగించి మనం ఇలా కంప్యూటర్ ఎక్కువ పరిజ్ఞానం ఉన్న వాళ్ళకు ధీటుగా మనం బోధించవచ్చు ఈ వైట్ బోర్డు పైన. ఇలా మాస్క్ తీసేసి ఒక్కొక్క స్టెప్ తీసేస్తూ పిల్లవాడికి అర్థం చేయిస్తూ మనం అవసరమైతే మనం పెన్ తీసుకొని ఇది ఎలా వచ్చిందో చూడండి, దీనికి వై ఇట్ ఈస్ హ్యాపెండ్ బికాస్ ఎన్ ఇంటూ ఎన్ n into n is n square minus n into 1 is l. This step
ఇలా మనము ఉన్నదాన్ని కూడా ఎక్స్ప్లెయిన్ చేసి వాడుకునే విధంగా ఈ వైట్ బోర్డు ఉంది సార్. సో అది నెక్స్ట్ ఐఎమ్ గెటింగ్ స్టాపింగ్ షేర్. యా సార్ ఐ స్టాప్డ్ మై షేర్. హలో ఆమ్ ఐ విజిబుల్ సార్? నో సార్ వెయిట్ విల్ సీ సార్. ఓకే ఓకే. Okay, again I will re-enter madam for questioning answers here madam. So I will come into next we will login. Okay, no problem, I am sir. Visible madam. Yeah, yeah, yeah. Sir, is sir is visible? Yeah, yeah, exactly. Yes. I am visible now. Yes. Anybody can question me sir, and regarding these cubes gaani, drawing sheet mana trigonometry board gaani, lekapothe edaina sare question whatever is there ante inka manakunna time endi. Just inko pav gantunnattu undi sir. Yes. 30-31 మరి వాళ్ళు చూసుకోవాలి కాబట్టి పావుగంట మనం తీసుకుందాం. కైండ్లీ గుడ్ ఆఫ్టర్నూన్. గుడ్ ఆఫ్టర్నూన్ సార్. వెరీ వెరీ గుడ్ ఆఫ్టర్నూన్ సార్. యువర్ ఎక్స్ప్లనేషన్ అండ్ యువర్ లెసన్స్ ఆర్ వెరీ నైస్ సార్. థ్యాంక్ యూ సార్ ఫర్ యువర్ గుడ్ కామెంట్. అండ్ ఐ హావ్ స్మాల్ డౌట్ రిగార్డింగ్ దిస్ మెన్సురేషన్ సార్. వెరీ స్మాల్ డౌట్ that sure. in 8th class sure. In 8th class we have sir the conversion of liters to centimeter cube and milliliters to that means we have to convert volume to volume is a three dimensional quantity that we have to convert it into one dimensional quantity. Exactly. Sir, so in our textbook they said that in our textbook what they said is to fill a cube of 10 centimeter side we sir. Can fill with 1 liter of quantity sir. And at the same time we can fill 1 ml of liquid in 1 centimeter cube of side. Yeah, exactly. Why not sir? 1 centimeter cube of side, that means needs more. It needs more drops. That means 1 milliliter will be equals to 1 centimeter cube. Yes sir. milliliter 1 ml will be equals to 1 centimeter cube. 1 milliliter kaadu sir, tappu sir adi. No sir, no it no. 1 milliliter equals to millimeter and milliliter will be No sir, 1 milliliter because I want to say that showing that liquid, that means 1 milliliter can be filled with will be in a three dimensional quantity only. We can't we can't store that 1 milliliter in one dimensional quantity, but 1 milliliter will be equals to 1 centimeter cube. In the same way 1000 ml will be equals to 1000 ml will be equal to 1000 centimeter cube. That means 1 liter equal to 1000 centimeter cube. నేను పిల్లలకి ఎక్స్ప్లెయిన్ చేసినప్పుడు ఈ 1000 సెంటీమీటర్ క్యూబ్ ఇక్కడ 1 లీటర్ అని ఈజీగా ఎక్స్ప్లెయిన్ చేశాను. మామూలుగా ఒక క్యూబ్ తీసుకోవాలి సర్ఫేస్ తీసుకోవాలి సర్ yes క్యూబ్ ఒకటి తీసుకోవాలి సర్ఫేస్ తీసుకోవాలి సర్ ప్లేన్ సర్ఫేస్ ఒకటి ఒక 1 లీటర్ క్యాలి బాటిల్ తీసుకొని వెళ్ళాను. అట్లే 10 సెంటీమీటర్ క్యూబ్ ఉన్న సైడ్ తీసుకొని వెళ్ళి ఫిల్ చేసి చూపించాను. కానీ అదే ఎక్స్పెరిమెంట్ 1 ml కి చూపించడానికి చాలా ఇబ్బంది పడిపోయింది సార్. దానికి ఏమన్నా సజెస్ట్ చేయగలుగుతారా అంటే వాట్ ఐ వాంట్ టు మై కిడ్స్ సీ సార్ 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 1 ml ఇస్ ఆల్సో ఈక్వల్ 1 సెంటీమీటర్ అంటే సెంటీమీటర్ క్యూబ్ ఉన్న సైడ్ కావాలి ఆ క్యూబ్ కావాలి అందులో ఒక డ్రాప్ వేస్తే అది ఫిల్ అవుతుంది అని నేను చూపించదలుచుకున్నాను. బట్ ఐఎమ్ అనేబుల్ టు షో ఇట్ బట్ వేర్ యాజ్ ఐ ఏబుల్ టు షో 1 లీటర్ ఈక్వల్ టు 1000 సెంటీమీటర్
That's a small dot. It is there in our 8 class. Conversion is there. Yes, exactly. మంచి అంటే మోస్ట్ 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 వాల్యుయబుల్ పాయింట్ యు రేజ్డ్ అండ్ అందరు కూడా బ్రెయిన్ స్టార్మింగ్ ఇప్పుడు ఖచ్చితంగా సార్ ఇప్పుడైతే నా దగ్గర రెడీమేడ్ గా ఐ డిడ్ నాట్ హ్యావ్ ఎనీ టూల్ ఆఫ్ దట్ బట్ ఓన్లీ వీ హ్యావ్ టు కన్విన్స్ ద చైల్డ్ విత్ ఓన్లీ వన్ ప్లేన్ ఆబ్జెక్ట్ అండ్ స్మాల్ క్యూబ్ ఉన్నాయి సార్ నా దగ్గర దూరంగా ఉంది మా ల్యాబ్ మ్యాథమెటిక్స్ ల్యాబ్ ఒక్కసారి నేను చేస్తాను ఈ బోర్డును నా కంప్యూటర్ ఇప్పుడు మీకు చూడండి సార్ అక్కడ కనబడే వెంకటేశ్వర బొమ్మ కింద మొత్తం మ్యాథమెటిక్స్ ల్యాబ్ టూల్స్ వేసారు అవి నేను దాంట్లో చిన్న చిన్న క్యూబ్స్ ఉన్నాయి సార్ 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 ఐ ట్రై టు మై లెవెల్ బెస్ట్ అండ్ ఐ బి విత్ యూ సార్ ఇంకొకటి నెక్స్ట్ హలో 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 సుమతి మేడం అన్మ్యూట్ చేసుకొని మాట్లాడండి సుమతి మేడం గోదూర్ జస్పీచెస్ గోదూర్ సుమతి మేడం అన్మ్యూట్ చేసుకొని మాట్లాడండి సార్ గుడ్ ఆఫ్టర్నూన్ సార్ గుడ్ ఆఫ్టర్నూన్ మేడం గుడ్ ఆఫ్టర్నూన్ సార్ చాలా బాగా ఎక్స్ప్లెయిన్ చేశారు సార్ పాలినోమియల్ ఎక్స్‌ప్రెషన్స్ థాంక్యూ మేడం థాంక్యూ హోల్ స్క్వేర్ నేను కూడా ఇలాగా క్లాస్ లో పిల్లలకి వుడెన్ బ్లాక్స్ తో ఎక్స్‌ప్లెయిన్ చేశాను సార్ ఏమైనా హోల్ స్క్వేర్ వచ్చేసి ఇట్లా రెక్టాంగిల్ స్క్వేర్ కట్ చేసి స్క్వేర్ నుంచి ఒక బి స్క్వేర్ ని తీసేసి మిగిలిన రిమైనింగ్ పార్ట్ ని రెక్టాంగిల్ లాగా ఫామ్ చేసి ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ కూడా ఎక్స్ప్లెయిన్ చేశాను సార్ అది ఏ స్క్వేర్ ఏ మైనస్ బి హోల్ స్క్వేర్ వచ్చేసరికి మనం ఈ క్యూబ్స్ తో ఎట్లా ఎక్స్ప్లెయిన్ చేస్తా సార్ ఒకసారి ఎక్స్ప్లెయిన్ చేయండి హోల్ స్క్వేర్ ఐడెంటిటీ సార్ స్ట్రక్చర్ ఉపయోగించాను దీంట్లో నుంచి ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ తీశాను ఇది మనము చూచి ఇదే విధంగా ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఇలా ఇది ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఈ మైనస్ బి స్క్వేర్ తీసేసి ఇది మేడం ఏ స్క్వేర్ మైనస్ బి స్క్వేర్ ఓకే నౌ దిస్ ఈస్ ఏ స్క్వేర్ దిస్ ఈస్ ఏ స్క్వేర్ ఇటువైపు మేడం ఏ స్క్వేర్ ఇక్కడ ఇటువైపు ఏమో బి స్క్వేర్ ఉంది ఇటువైపు ఏ స్క్వేర్ ఇది టూఏబి ఇది టూఏబి ఇటు ఉంది మేడం ఇక్కడ బి స్క్వేర్ ఉంది you just you have to bring all this to this side and ikkada a square plus b square minus 2ab ani idi same ide a plus b whole square vaadinde mari dani a minus b whole square kuda vaadochu madam inkokka clarity endante nenu already na blog spot lo okati pettanu edi total urls ide video manadi pettanu malli okka sari video chuste danlo malli okati ela all identities manam ela chupisthamo okkati 12 ఐడెంటిటీస్ కి ఫోటోస్ పెట్టాను మేడం దెన్ దట్ విల్ బి హెల్ప్ఫుల్ ఫర్ యు ఐ చాన్ సర్ చాట్ లో కూడా ప్లీజ్ థాంక్ యు ఓకే ఓకే థాంక్స్ యా దెన్ మీ బ్యాండ్విడ్త్ లో వస్తుంది యు జస్ట్ చెక్ ఇట్ నరసింహరావు సార్ తొందరగా మాట్లాడండి సార్ ఎందుకంటే మనం మళ్ళా ఓవర్ టు తెలుగు ఇవ్వాలి yes ఒకటే సెకండ్ సార్ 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 గుడ్ ఆఫ్టర్నూన్ సార్ చాలా బాగుంది సార్ మీది థాంక్యూ సార్ మేము ప్రైమరీ టీచర్స్ సార్ మ్యాథ్స్ 3, 4, 5, 6, 7 కు కొన్ని సైట్ అడ్రస్లు మెసేజ్ చాట్ లో పెట్టినా సరే సార్ మాకు చెప్పినా సరే రాసుకుంటాం సార్ 3, 4, 5, 6 కి ఒకే ఒక టూల్ నేను చూపించాను అందుకే ప్రైమరీ వాళ్ళు కూడా ఉంటారని అనితా మేడం గారు నాకు ఇన్ఫర్మేషన్ ఇచ్చారు సార్ అవును అందుకని వాళ్ళని సాటిస్ఫై చేయడం కోసం ఎందుకంటే ఆ గణిత మిత్రులు అందరూ ఒకటి కాబట్టి ఆ ఇంట్రెస్ట్ ఉన్న గణిత మిత్రులు అందరూ చేయాలి బ్లాగ్ లకు వెళ్ళి అవైలబుల్ రిసోర్సెస్ అని దాంట్లో కొట్టిన తర్వాత సార్ ఒకే ప్రతిసారి నా బ్లాగ్ లకు వెళ్ళక్కర్లే ఒక్కసారి వెళ్ళి అవైలబుల్ రిసోర్సెస్ అని తీసుకున్న తర్వాత కొన్ని వందలు సార్ అన్న ఎడిషన్ సబ్ట్రాక్షన్ మల్టిప్లికేషన్ క్లాస్ 1 క్లాస్ 2 క్లాస్ 3 క్లాస్ 4 ఇంకొకటి సార్ ఆర్పీ మ్యాథ్స్ అంటూ బ్లాగ్ స్పాట్ .com అందులోకి వెళ్ళి అవైలబుల్ ఎగ్జాక్ట్లీ ఓకే ఓకే అవైలబుల్ రిసోర్సెస్ ఆ తర్వాత నెక్స్ట్ సార్ మనము డిజిటల్ లైబ్రరీ ఒక నిమిషంలో మనం డిజిటల్ లైబ్రరీని ఏ విధంగా అంటే మనం వేరే వాళ్ళ సాధ్యాలను నేను ఒక స్క్రీన్ షేర్ చేసి మళ్ళీ బ్యాక్ వస్తాను ఇది స్క్రీన్ షేర్ చేస్తున్నాను ఇప్పుడు ఇక్కడ ఓపెన్ బోర్డు తీసేస్తున్నాను క్లిక్ అవుతున్నాను సార్ సార్ డెస్క్ టాప్ ఇప్పుడు నేను ఈ ఇక్కడికి వచ్చాను సార్ వచ్చిన తర్వాత
దీన్ని దీన్ని కూడా తీసుకొని ఇక్కడ పెట్టేస్తున్నాను. డాక్యుమెంట్స్ లో ఇలా ఉంది సార్ బ్రెయిన్, ఇక్కడ చూడండి సార్ బ్రెయిన్ యాక్స్ లెర్నింగ్ అవుపడుతుందా సార్ ఫోల్డర్. ఇప్పుడు సార్ ఇంకో ఫోల్డర్, ఈజ్ ఇట్ విజిబుల్ సార్ మై స్క్రీన్? ఎస్ సార్. డైలీ టీచింగ్ వీడియోస్, డైలీ టీచింగ్ వీడియోస్. యా ఇప్పుడు చూడండి సార్, నేను ఎప్పుడు కూడా ప్రైమరీ స్కూల్ టీచర్స్ కి ఇంటరాక్ట్ అవుతా అనుకోదు కాబట్టి వాళ్ళు అనుకున్నాయి సార్ నా దగ్గర. బట్ హై స్కూల్ టీచర్స్ యొక్క రిసోర్స్ చూడండి, క్లాస్ సిక్స్ ఇక్కడ చాప్టర్ వైజ్ నేమ్స్ చూడండి. ఏ చాప్టర్ కావాలంటే ఆ చాప్టర్, ఏ చాప్టర్ యొక్క సంబంధించిన వీడియో కావాలంటే ఆ చాప్టర్ సంబంధించిన వీడియోస్ నా దగ్గర డిజిటల్ లైబ్రరీ స్టోర్డ్ విత్ మీ. నెక్స్ట్ మన బ్యాక్ వెళ్తున్నాం సార్, ఇది క్లాస్ సిక్స్త్. నెక్స్ట్ చాప్టర్స్, ఆల్ చాప్టర్స్ ఆఫ్ సిక్స్త్ క్లాస్. నెక్స్ట్ బ్యాక్ వెళ్ళిన తర్వాత సార్ నెక్స్ట్ ఇక్కడ వర్క్ షీట్స్, క్లాస్ సిక్స్ వర్క్ షీట్స్. వాళ్ళకి వర్క్ షీట్స్ కూడా ఇవ్వాలి చెప్పకుండా. నెక్స్ట్ సెవెంత్, సెవెంత్ వీడియోస్ ఆఫ్ ఆల్ చాప్టర్స్. అగైన్ సెవెంత్ క్లాస్ వర్క్ షీట్స్, ఏ జామెట్రీ కావాలంటే జామెట్రీ వర్క్ షీట్స్, మనకి ఏదైతే టఫ్ టాపిక్ ఉంటుందో అది. ఇలా మనము డిజిటల్ లైబ్రరీ క్లాస్ ఎయిత్, ఎయిత్ వర్క్ షీట్స్. క్లాస్ నైన్, ఇఫ్ యూ క్లిక్ ఇట్ యూ విల్ చాప్టర్ వైజ్ ఆల్ ద వీడియోస్ ఆర్ స్టోర్డ్ హియర్. ఇలా మనం ఒక డిజిటల్ లైబ్రరీ కనుక చేసుకుని వైట్ బోర్డ్ ఒకటి ఉంటే సార్. సార్ సార్ అట్లా మీ మొబైల్ నెంబర్ కూడా చాట్ లో పెట్టండి సార్, ఏమైనా డౌట్ ఉంటే క్లాస్ రూమ్ లో అడగచ్చు సార్. సార్ అడుగుదాం సార్, అంటే ఇప్పుడు రమణ సార్ ఒకళ్ళు ఉన్నారు, తొందర ఫినిష్ చేద్దాం సార్. అంటే వి విల్ క్లోజ్ ఇట్ సార్, ఎందుకంటే సార్ దయచేసి ఎవరో సార్ పేరు తెలియదు అడిగినా సార్. అడుగుతా మేడం ఈజ్ కోఆర్డినేటర్ అండ్ మన ఒడ్లపండ శ్రీకాంత్ గారు అయితే, మనోరాచారి గారు అయితే, మిగతా ఒక పెద్ద లిస్ట్ ఉంది సార్ ఎవరైతే టీఎంఎఫ్ చాలా బాధ్యులు చాలా యాక్టివ్ గా పనిచేస్తే ప్రతి ఒక్కరి దగ్గర నా నెంబర్ తీసుకోవచ్చు సార్. మన జగిత్యాల్ టీఎంఎఫ్ సభ్యుడు, ప్రతి సభ్యుడు కూడా రెస్పాన్సిబుల్ ఫర్ యువర్ ఫెరీ సార్. అనితా మేడం అడిగినా కూడా అనితా మేడం ఆల్సో విల్ ప్రొవైడెడ్ వెరీ, అంటే ఇమ్మీడియట్ ప్రొవైడ్ చేస్తా సార్. వెంకటరమణ సార్ మాట్లాడండి, వెంకటరమణ సార్ మాట్లాడండి, ఎందుకంటే విత్ ఇన్ 5 or 6 minutes యూ హావ్ టు కంక్లూడ్. వాళ్ళు వేరే సెషన్ వాళ్ళు లాగిన్ అవుతా ఉంటారు. వెంకటరమణ సార్, ఓకే సార్, ఓకే సార్. హలో సార్. సార్ థాంక్యూ సార్. హలో సార్, చెప్పండి సార్. ఓకే ఓకే సార్. సార్ మీరు ఇప్పుడు ఇంతకుముందు ఒకటి క్యూబ్ లోంచి అన్ని తీసేసిన తర్వాత టోటల్ టీఎస్సీ కనుక్కోమన్నారు కదా? అయితే దానికి సార్ ఇప్పుడు సిలిండర్ ను తర్వాత ఈ క్యూబ్ కు మాత్రం 6x6 square ప్రెస్ చేయాలి, తర్వాత ఈ స్పియర్ హెమి స్పియర్ ను కోన్ కు మాత్రం పైఆర్ స్క్వేర్ తీసేసినాక వాటి యొక్క ప్రకృతుల విషయాలు కలపాలి కదా సార్? ఎగ్జాక్ట్లీ ఎగ్జాక్ట్లీ. కాకపోతే హెమి స్పియర్ కు 3 పైఆర్ స్క్వేర్ కదా సార్? ఇప్పుడు ఇది అదే సార్, ఇది ప్రాక్టికల్. ఇది ఇక్కడ ఇది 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 2 పైఆర్ స్క్వేర్ ప్లస్ ఇది పైఆర్ స్క్వేర్, 3 పైఆర్ స్క్వేర్ సార్. కానీ ఇక్కడ పెట్టినప్పుడు ఆల్రెడీ 6x2 లో ఈ ఏరియా కవర్ అయింది సార్, కవర్ అయింది 6x2 కంప్లీట్లీ. ఎస్, తర్వాత ఇప్పుడు 2 పైఆర్ స్క్వేర్ ఉంటుంది సార్. అదే అదే సార్, 2 పైఆర్ స్క్వేర్, 2 పైఆర్ స్క్వేర్ అలా. అట్లానే కోన్ ది కూడా అంతే కదా సార్? కోన్ ది కూడా పైఆర్ ఎల్ కలిపి పైఆర్ స్క్వేర్ అంతే సార్? ఎస్ ఎస్, ఇక్కడ పైఆర్ స్క్వేర్ అనేది ఇందులో 6x2 లో కలిసి ఉంటుంది, కలిసి ఉంటుంది. దీన్ని ఓన్లీ పైఆర్ స్క్వేర్ అంతే. అదే సార్. అయితే అయితే ఇంకొకటి సార్, స్మాల్ డౌట్ సార్, చెప్పండి సార్. ఇప్పుడు క్యూబ్స్ తోటి మీరు ఏపీఎస్టీ హోల్ క్యూబ్ చూపించారు కదా మీరు, అయితే అది 3 క్యూబ్ అనుకోని మీరు ఏను 2+1 అనుకోని, అంటే ప్రిన్సిపల్ తెలిసిన తర్వాత దాన్ని ప్రూఫ్ కొరక చేసినట్టున్నా సార్? అంటే ప్రిన్సిపల్ ప్రూఫ్ చేయడానికి వేరే ఏమన్నా అట్లా ఉంటుందా? ఎగ్జాక్ట్లీ సార్. అదే సార్, సరిగా ప్రూఫ్ చేయడానికి హయ్యర్ ఆర్డర్ సార్. ఇప్పుడు మనకు ఈ ప్రూఫ్, దీని ప్రూఫ్ తెలియాలి అంటే ఇంకా వేరే ఇంటిగ్రేషన్ అది వెళ్ళాలి సార్, పాపం పిల్లలకి అది కాదు. బట్ ఒకటే సూత్రం సార్, కైనెస్థెటిక్ అడల్ట్ లెర్నర్స్, విజువల్ లెర్నర్స్ అండ్ కైనాస్థెటిక్ లెర్నర్స్, ఈ 3 లెర్నర్స్ మనకు క్లాస్ రూమ్ కర్వ్ ఎందుకు ఉంటుంది సార్, యావరేజ్, అబౌ యావరేజ్, బిలో యావరేజ్ ఎప్పుడు ప్రివైల్ అవుతుంది కదా సార్, దాన్ని మినిమైజ్ చేయడం కోసము. ఆ బ్రెయిన్ రిమెంబర్స్ ఎవ్రీథింగ్ ఇన్ ద ఫార్మ్ ఆఫ్ పిక్చర్, కాబట్టి పిక్చరైజ్ చేయడము, యాక్టివిటీ ద్వారా ఇవ్వడము, మెమొరీ పవర్ పెంచడం కోసమే సార్. మీరు అన్ని 100% రైట్. ఇట్ ఈస్ నాట్ ఏ యాక్చువల్ కన్జంక్షన్. ఓకే, థ్యాంక్ యూ సార్. మేము కూడా సార్ మా క్లాస్ లో మేము ఇట్లాంటి క్యూబ్స్ కానీ తర్వాత ఈ ఫ్యాక్టరైజేషన్ కానీ ఇవన్నీ మ్యాథ్స్ కిట్ లో యూజ్ చేస్తుంటాం సార్ మేము. ఇంకా ఈ రోజు తోటి ఇంకా క్లారిటీ బాగా వచ్చింది సార్ మాకు. ఓకే సార్, థ్యాంక్ యూ వెరీ మచ్ సార్. నా దగ్గర అంటే నా వెబ్, నా బ్లాగ్ లో కూడా సార్ ప్రతిదీ పెడతా సార్, ఆ మ్యాథమెటిక్స్ కిట్ లో ఉన్న ప్రతి ఐటమ్ ను ఉపయోగించి ఒకటి కన్నా ఎక్కువ కాన్సెప్ట్స్ ఏ విధంగా బోధించాలో అన్న వీడియోస్ ఖచ్చితంగా
మీరు అప్డేట్ అవుతుండండి, అప్పుడప్పుడు చూస్తుండండి, గో ఆన్ పోస్టింగ్ ఆల్ దీస్ అండ్ యూ కెన్ మేక్ యూస్ మీ సొంతంగా చేయొచ్చు మళ్ళీ మీ క్లాస్. ఓకే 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 సార్, థాంక్ యూ సార్, థాంక్ యూ. అనిత మేడం కంక్లూడ్ చేద్దామా? ఓకే సార్, బలగజన్ సార్. సార్, రాజప్రసాద్ గారికి సమగ్ర శిక్ష తరపున సంపూర్తిగా ధన్యవాదాలు తెలియజేసుకుంటున్నాను. టైము గడిచినప్పటికీ 45 నిమిషాల ఎక్స్ట్రా టైం తీసుకొని అయినా కానీ మా టీచర్స్కు చాలా మంచి టీఎల్ఎం పైన నాలెడ్జ్ని అందించడం జరిగింది. ఐ మస్ట్ థ్యాంక్ఫుల్ టు యూ సార్. మా అనిత మేడం గారు, మా తోటి రిసోర్స్ పర్సన్లు కూడా ఓపికగా జాగ్రత్తగా అన్నీ కోఆర్డినేషన్ చేసుకుని ప్రతిరోజు సక్సెస్ చేసుకుంటున్నకు వారికి కూడా ధన్యవాదాలు తెలియజేసుకుంటున్నా. సార్, శ్రీకాంత్ సార్ ఉన్నారా సార్? మన టిఎంఎఫ్ సార్ సిగ్నల్ ప్రాబ్లం వల్ల కట్ అయిపోయినట్టున్నాడు సార్. ఉన్నాడు, పేరు అవుతుంది సార్, పేరు ఉన్నది బట్ శ్రీకాంత్ సార్ ఉంటే మీరు ఒక మాట మాట్లాడితే మనం సెషన్ ఎండ్ చేద్దాం సార్. సిగ్నల్ లేనట్టుంది సార్, శ్రీకాంత్ సార్ ఉన్నారు, సార్ లేనట్టున్నారు. శ్రీకాంత్ సార్ దయచేసి ఒక సబ్మిషన్ సార్. శ్రీకాంత్ సార్ ఉదయం ఫోన్ చేసి నాకు చాలా ఫీవర్ ఉంది సార్, ఇప్పుడే నేను చెప్తున్నాను సార్, మీరేమనుకోవద్దు, ఎవ్రీథింగ్ విల్ బి లెడ్ బై అనిత అండ్ యాక్టివ్ అండ్ డైనమిక్ అని నాకు గుర్తు చేస్తున్నాను సార్. హిస్ ఫీవర్ ఆఫ్ అంజని మేడం ఒకసారి, అంజని మేడం అనిత ఎక్స్ప్లెయిన్ మీ ఎవ్రీథింగ్ సార్, ఎవ్రీబడి. యా ఎస్ ఓవర్ టు యు. ఓకే, హలో శ్రీకాంత్ సార్ వచ్చిందా? హలో సార్, శ్రీకాంత్ సార్ మాట్లాడండి. హలో సార్, నమస్తే సార్, రాజప్రసాద్ సార్. హలో సార్, నమస్తే, వినొస్తుంది చెప్పండి. ఓకే సార్, చాలా బాగుంది సార్ మాకు, ఎందుకంటే 10th సబ్జెక్ట్ మీద కూడా మీరు చాలా ఈజీ మెథడ్స్ మాకు పిల్లలకు కూడా ఈజీ అర్థం చేసేట్టు చెప్పారు, ఎందుకంటే అవి టఫ్ కొంచెం ఈ టోటల్ సర్ఫేస్ ఏరియా ఇలాంటి అనేది కూడా అలా అంత ఈజీగా మనం అర్థం చేయించలేము, కానీ మీరు ఇంత ఉపయోగపడి చెప్పినందుకు మా మ్యాథ్ టీచర్ అందరికీ చాలా సంతోషపడినాం సార్. చాలా వివరంగా చెప్పారు, ఓపికగా. ఇంకా మాకు మళ్ళీ ఎప్పుడైనా మీ సేవలు వస్తుంటే మళ్ళీ ఇవ్వాలి సార్, మాకు హెల్ప్ చేయాలి. చాలా బాగుంది సార్ మీది. ఓకే సార్, థ్యాంక్ యూ, థ్యాంక్ యూ వెరీ మచ్ సార్, వెరీ మచ్, థ్యాంక్ యూ, థ్యాంక్ యూ వెరీ మచ్ సార్. ఓకే సార్, ఓకే ఎవరు టు ఓకే మేడం, కంక్లూడ్ చేద్దామా? Shall I end? Once again, sir, thank you, Rajendra Prasad, sir. It was a very creative, exclusive session and enthusiastic and interesting and abstract to concrete language is for sure, sir. Special thanks, sir. As a mathematics teacher, ma mathematics teachers, me mandaram, Jagithiyal district teachers andaram. Chala satisfy ayamu. It endless and atipudu. Next to Telugu session, lekapote matra, me miglane evening work continue ese valam. And as a math teacher, matra, tarpuna, we feel very much satisfied with your session, sir. థ్యాంక్ యూ ఫ్రమ్ జగిత్యాల జిల్లా శాఖ సమగ్ర శిక్ష అభియాన్. చాలా హార్డ్ వర్క్ చేశారు సార్. థ్యాంక్ యూ వెరీ మచ్. బాలకృష్ణ సార్, కెన్ ఐ స్పీక్ ఎ ఫ్యూ వర్డ్స్? ఐ యామ్ ఎండింగ్. బాలకృష్ణ సార్, కెన్ ఐ స్పీక్ ఎ ఫ్యూ వర్డ్స్? ఎస్పెషల్లీ అనిత మేడం, మీరు నన్ను ఇన్వైట్ చేసినందుకు మీ టిఎంఎఫ్ బృందానికి కూడా ప్రత్యేక కృతజ్ఞతలు తెలియజేస్తా ఉన్నాను. రైట్ సార్, బాలకృష్ణ సార్ మాట్లాడండి. సార్, థ్యాంక్ యూ సో మచ్ సార్, రాజేంద్ర ప్రసాద్ సార్. ఐ వాస్ ఫాలోయింగ్ యువర్ బ్లాగ్, I have seen all the posts while in the session. Being a co-host, I was continuously seeing the things what you have put in the blogspot. And I thank from our part of team, I thank you very much for the useful session given. Thank you so much, sir. Thank you so much. Thank you, sir. Thank you, sir. Thank very you, sir. Much. Shall I leave, madam? Anita, madam? Yes, thank you. Thank you madam? Once again. Thank you, sir. Yes. Thank you. Shall I exit? Okay. Yes, sir. Thank you. Yes. Thank you. One and right, all of right. you. Okay, sir, I am ending this session. Thank you, all of you. Thank you, sir. Okay.